ပရိသတ်များအားလုံးပဲမင်္ဂလာပေါင်းနဲ့ပြည့်စုံကြပါစေရှင်။ရွှေအော်ပရာ Channel ကနေပရိသတ်များအားလုံးကိုပြန်လည်ပြီးတော့ကြိုဆိုလိုက်ပါရစေ။ဒီနေ့မှတင်ဆက်ပေးမယ့်ဇာတ်လမ်းကတော့စာရေးဆရာတွေးဆက်ခအေးသားထားတဲ့မိမောင်ပါဝင်သောမဟာမြိုင်တောအုပ်ဆိုတဲ့ဇာတ်လမ်းကိုတင်ဆက်ပေးသွားတော့မှာပဲဖြစ်ပါရစေရှင်။မြန်မာနိုင်ငံအတွင်းမှာထင်ရှားကျော်ကြားတဲ့နေရာများစွာရှိကြတဲ့အချို့ကစေရီပက်ထိုဖျားစာရတွေရှိတာကြောင့်လူသိများတယ်အချို့ကြတော့လေလျှော့ဝှက်ဆန်းကျင်တဲ့အကြောင်းအရာတွေရှိတာကြောင့်သိကြတယ်။အချို့ကြတော့လေထူးခြားမှုတွေရှိနေတဲ့အကြောင်းအရာတွေရှိတာကြောင့်သိကြတယ်။အဲဒီလိုသိကြရမှလည်းဘာသာရေးကိစ္စနဲ့ရှင်တွေ့ပြီးခံပြရတဲ့သက်ဆိုင်တဲ့အကြောင်းအရာတွေကိုစိတ်ဝင်စားမှုများကြတာလည်းရှိတယ်။ဥပမာအနေနဲ့ပြောရရင်ရွှေဒဂုံစည်းတော်ကြီးကိုဘာသာရေးအရာတည်ညိုပူဇော်ကြတာရှိသလိုရှင်မြင့်တော်ပေါ်မှာရှိတဲ့ကိုယ်နှဝင်အဓိဋ္ဌာန်ဝင်ရမယ့်နေရာတွေအောင်မြင်တွေထူးခြားတဲ့နေရာတွေကံတော်မင်းသားလောကဘာလာဘလူးမေတော်ရုပ်တို့ကြားပိုက်သားပိုက်အစရှိတဲ့နေရာတွေကိုလည်းစိတ်ဝင်စားကြတာမျိုးကလည်းရှိကြတယ်။ရွှေဒဂုံစည်းတော်ကြီးကိုပူဇော်ခြင်းကအခုဘဝနောက်ဘဝကောင်းစီဖို့ပူဇော်ခြင်းဖြစ်သလိုအခြားကံပိယဆန်တဲ့နေရာတွေကိုစိတ်ဝင်စားခြင်းကလောကီရေးရာနဲ့သက်ဆိုင်တဲ့ကိစ္စတွေဖြစ်တာကြောင့်သာဖြစ်တယ်။ဘုရားထောင်စည်းတော်တွားရောက်ပူဇော်ရင်းနဲ့အမတော်မြတ်နန်းတွင်နန်းကိုမမေ့မလျော့ဝင်ရောက်ပူဇော်ခြင်းမျိုးပဲဖြစ်တယ်။ရွှေဒဂုံစည်းဒီစတဲ့ဇေယျတော်တွေကိုပူဇော်ရင်းထူးခြားစမ်းကြတဲ့နေရာတွေနဲ့လူသိများတဲ့ရုပ်ထုတွေကိုပူဇော်ခြင်းကလောကီအကျိုးအတွက်မျှော်ကိုပြီးပြုလုပ်ကြခြင်းပဲဖြစ်တယ်။နောက်တစ်ချက်ကဆွဲလမ်းမှုဥပဒ်တန်ကြောင့်လည်းအဲ့လိုလုပ်ကြခြင်းဖြစ်တယ်။ဥပမာနတ်ပူဇော်ခြင်းတွေပြုကြခြင်းမှာပြုလို့ရင်ကောင်းကျိုးရနိုင်ပြီးပြက်ကွက်ခဲ့ရင်မကောင်းမှုတွေနဲ့တွေ့ရမယ်လို့ဆွဲလမ်းထားမှုရှိတာကြောင့်ပဲဖြစ်တယ်။မြန်မာနိုင်ငံအတွက်ထင်ရှားတဲ့ဖျားစီတွေဘာသာရေးနဲ့သက်ဆိုင်တဲ့နေရာတွေနဲ့ရှင်တွေ့ပြီးကံပီးရဆိုင်တဲ့နေရာတွေရှိကြပြီးအားမဟာမြိုင်တော်ကြီးတဲ့အပါအဝင်ဖြစ်တယ်။မဟာမြိုင်တော်ရဲ့အထူးကရာတက်တော်ကြီးဖြစ်တယ်လို့တက်တော်အတွက်မှာအလောင်းတော်ကတ္တပယဟန္တာမထေမြတ်ကြီးရဲ့ရုပ်ကလတ်တော်ရှိရာလှိုင်ကူတော်ကြီးကရှိနေတယ်။အလောင်းတော်ကတ္တပမထေမြတ်ကြီးရှိတဲ့လှိုင်ကူတော်ရှိရာကိုသွားရောက်ကြခြင်းနဲ့ကံပီးရဆန္ဒနဲ့မဟာမြိုင်တက်တော်ကြီးအတွင်ရောက်ကြရခြင်းဖြစ်တယ်။မဟာမြိုင်တတော်ကြီးကလူသိများတဲ့နေရာပဲဖြစ်တယ်။မဟာမြိုင်တတော်လို့ပြောလိုက်တာနဲ့ဗေဒနုမဲတော်ကြီးအကြောင်းကိုသိကြတယ်လို့အမေရေရင်နဲ့အကြောင်းကိုလည်းသိကြတယ်။စိတ်ဝင်စားမှုလည်းများကြတယ်။အခုဖော်ပြမယ့်အကြောင်းကမဟာမြိုင်တတော်ကြီးအတွင်းမှာရှိတဲ့ဝေဘုံလတောင်ဝေဘာလတောင်နဲ့တုဏ္ဏန္ဒရတောင်သုံးလုံးတို့အကြောင်းတွေပဲဖြစ်တယ်။အဲဒီတောင်သုံးလုံးဖိုကနောက်ဆိုင်တလို့ရှိနေတဲ့အလယ်နေရာမှာအလောင်းတော်ကတ္တပလှိုင်ကူတော်ရှိတယ်။ဘွဲတော်ရရောက်တဲ့အခါအနေနဲ့ရရမှလူပေါင်းများစွာလာရောက်ကြတယ်။ဒီနေရာမှာတော့အလောင်းတော်ကတ္တပမထေမြတ်နဲ့ပတ်သက်တဲ့အကြောင်းအရာအချို့ကိုပြောပြပါမယ်။ယဟန္တာအရှင်သူမြတ်တို့များစွာရှိကြတဲ့အနက်သင်လေးပါးစည်ရင်းဝင်လေးပါးရှင်လေးပါးစည်ရင်းဝင်လေးပါးတို့လည်းအပါအဝင်ဖြစ်တယ်။သင်လေးပါးစည်ရင်းဝင်တို့မှာ၁ဝေဘာရတောင်မှာအရှင်မဟာကတ္တပထေ၂သုဘာတာရတောင်မှာဩတ္တမထေ၃ဝေမိတကတောင်မှာဓမ္မထေ၄မကုလတောင်မှာဥခေရထေတို့ဖြစ်ကြတယ်ရှင်လေးပါးစည်ရင်းဝင်တို့မှာတဲ့တောင်သမုတ်တရားမှာရှင်ဥပဂုတ်တထေနှင့်အနောက်မြောက်သမုတ်တရားမှာမေခယထေ၃မြောက်သမုတ်တရားမှာဗတ္တထေအရှိသမုတ်တရားမှာဓမ္မတာရာထေတို့ပင်ဖြစ်တယ်ရှင်မဟာကတ္တပမထေမြတ်မှာသေလေးပါးစည်ရင်းဝင်ဖြစ်ပေတယ်အဲ့ဒီအကြောင်းကိုဆက်ပြီးပြောပြပါမယ်အရှင်ကတ္တပမထေမြတ်ကြီးမှာမြတ်စွာဘုရားရဲ့ဓာတ်တော်တွေကိုဓာတ်တော်ထပ်ပနာစေတကြီးတီထားကိုးကွယ်ပြီးတဲ့နောက်တတ်တော်120ဝါတော်တိတ်ခါ50ပြည့်တဲ့နေ့မှာပရိနိဗ္ဗာန်ပြုဖို့အချိန်ရောက်ပြီကိုသိတော်မူတာကြောင့်မြန်မာနိုင်ငံအထက်ပိုင်းချင်းတွင်းမြေအနောက်ဘက်ကယခုမုံရွာမြို့ရှိတဲ့နေရာအနောက်ဘက်ကိုကြာတော်မူတယ်။မုံရွာမြို့မှာအနောက်မြောက်တောက်ခန့်ယွန်းယွန်းမိုင်60လောက်ကွာဝေးတဲ့နေရာမဟာမြိုင်ထေကရာတော်ကြီးအတွင်ရှိဝေဘူလာဝေဘာရာတုဏ္ဏန္ဒရတောင်သုံးလုံးရှိရာကိုဥတီပြီးဇန်ခရီးနဲ့မကြွပဲခြေချင်းခရီးနဲ့သာကြွတော်မူလေတယ်။အဲလိုမြေပြင်ကနေခြေချင်းခရီးနဲ့ကြွတဲ့အကြောင်းမှာဖူးတွေထိုက်သူတို့ဖူးတွေနိုင်စေဖို့အတွက်ပဲဖြစ်ပေတယ်။ချင်းတွင်မြစ်ကိုကြော်ပြီးမဟာမြိုင်တော်ကြီးအတွင်ရောက်တဲ့အခါတောဆောင်နဲ့တောင်ဆောင်နဲ့တို့ကစည်းကြိုပြီးပူဇော်မှုပြုကြလေတယ်။တဖန်ကြွပြန်လျာမေခင်မျိုးအောက်ဘက်ချင်းတွင်မြစ်နဲ့ရှစ်မိုင်လောက်ကွာဝေးတဲ့နှင်းကြီးရွာကိုရောက်တော်မူလေတယ်။နေကြီးရွာမှာရှင်းနစ်ပေါင်းများစွာကလေးကရှိခဲ့တဲ့ရွာဟောင်းကြီးပဲဖြစ်တယ်။အဲဒီရွာရောက်တော့တောင်သူဘဝနဲ့အတမွေးဝါကြောင့်ပြုတ်နေတဲ့ဥကောင်းစင်ဆိုသူကတွေ့တာကြောင့်အိမ်ကိုပြင့်ပြီးဆုံးကက်လှုပ်ခွင်းရရှိနေတယ်။အဲဒီနောက်အခုလိုလျှောက်ထားနေတယ်။အရှင်သူမြတ်ဖျားဒီရွာမှာသတင်းသုံးမယ်ဆိုရင်တပည့်တော်ပစ္စည်းလေးပါးတိုက်ကဖြစ်ခံယူပါမယ်ဖျား။မဖြစ်သေးပြီ
อาทิตย์เดียวบิวทาร์เรนี่อายุเด็กที่จ้อยอาบิโอเม่เชื่อพี่อ่ะแต่เบลล์รู้ตั้งนานต่ออาพี่น้าล่าน้าตาเรย์กูเกิดปุ๊บจ้าบุเชื่อพี่อ่ะที่อาร์รู้จะคุยชาตาบิบุตามมาเลยพี่อ่ะที่อาร์รู้ประตูอ่ะเสาเสาบิมาเลยแต่เบลล์เสาเสาบ้าเม่พี่อ่ะโซบิเสาทาร์รู้มาที่อาร์รู้จะคุยกับเจ้าตามยันเดียบมามาอาทิตย์เดียวบิวทาร์เรนี่ได้สั่นเลยจ้อยรู้มูลีเดย์ เจ้าพี่จะบอกมาเที่ยงนี้กันเลยเชียร์รอมาอะไรอย่างต้องจะนั่นละมาเชียร์พี่รอพี่เจ้าเจ้สั่งอะไรมาเกวี้ยพนักงานพี่เจ้เจ้เชื่อละมาเกวี้ยชีวิตเลยอะไรเชียร์รอก็อุกเอาสิงาลูกว่ามาชีสิงาเลยสาวสาวไปเลยก็เราไม่ได้เข้ามาเลยนับว่าเนี่ยสาวสาวไปเลยสบีทำไมมาจะนิมายิ่งตาพอบจะไปรักกูตัวยังเลยเชียร์รอชีวิตเนี่ยมาคู่เข้ามาคู่เนี่ยจีกันเลยลิมายเราเกาหลีเลยเอ็งจีต้องเสียเราตาชีเลยอันนี้อะไรอย่าง พ่อหนูจะจ้างวันไหนมาชีวิตเลยเชียร์เราบอกกันมีบ้าสิ่งที่สุ่งเงามีที่ท่าเราเจ้าหลังก็ถึงเอาวันยาพูดมีใจอะไรเชียร์เราปูจะไว้ก็เนื่องจากสามโมงล่าสุดเชียร์นี่มาสาดมีเจ็บบาดใจดูใจเลยทำมาพยายามไว้แล้วเจ็บบาดยาสิ่งที่ไม่เนี่ยพี่ไม่สุ่ยเจ้าพยายามไปเชียร์เราเชียร์นี่ยังไงเชียร์เรื่องสิ่งที่เราได้ไอ้ลูกเจ้าพยายามเชียร์เรื่องสิ่งที่เราได้ก็ตัวมียาบ้าก็ อ่ะคนเนี่ยเชื่อเราอย่าพยายามไปเจ็บบ้างอย่าสิ่งที่ไม่เนี่ยพี่เดือดรู้โจทย์ที่ตั้งใจจะไปเลยพยายามไปเราอย่าจุ่มมาเสียหน้าเชื่อเราเชื่อถึงงานในยูลาบีเชื่อเราก็เปลี่ยนบ้างเชื่อถึงงานในกันหรือปูซาจารีไอ้เหลือลูกท้าเลยเชื่อมาเพื่อเราปิดตาเกเรน่าเชื่อไปลาไปมาไปอาลูกเปียกเปียกตัวเลยเชื่อลูกจีรีก็ไอ้เชื่อเลยก็ตั้งใจอย่าสาวสาวบอกกันเนี่ยนะจ๊ะเชื่อมหากระตบะเบรนในแบบอยู่อ่ะ แล้วเนาะก็ตบะหลังก็จุ่งก็ยูสังตัวเจ็บเพี้ยไม่รู้เพี้ยสูจารีเชื่อเราอย่าเอ้มูลาเดียก็อุกาสิเงี้ยนั่นเนาะมาเชื่อเราอยากสิเงี้ยนี่ยานี่ลีพาร์ลงเราก็วิ่งเนี่ยมาชีบีเลยเอ้ยนี่น่ารู้ไหมนี่จ้าดูเลยก็อุกาสิเงี้ยกูเนี่ยจ้าเป็นจ้าเนี่ยพี่ตีมาพี่วิปูจ้าป้าตาเจนี่พี่เลวจารีเดี๋ยวมารอเชื่อเราอยากพยายามไปปีจ้าเหยียดเดี๋ยวมากลายเดี๋ยวมาเดียก็เลวเลวปวดจ้าบ้านเราสอสอเชียงมาบีชาเกนี่ยาว
ไอ้ที่ใช่มาเป้แต่แบบจะใช่กูอุกาบมาเป็ดชาเรนลูจีเดียวอาชาวจะชอบกูทำมีสั้นๆสั้นๆเนี่ยชาวลาลามีเนาะเราลงนี่ยาดมากะแล้วไม่ลายเจ้อุจิสั้นๆสิสิเป็ดตัวมันรู้เลยเปล่าแล้วเนาะก็ตบะลายกูเป็ดตัวมันรู้บ้างกูไอ้ที่จะกันจ้ารอยาดมากะเสวยสาตัวเลยแล้วเนาะก็ตบะลายกูรอชิเรนยามาไอ้ที่ยังก็ตัวบ้างก็ตัวเป้ขยี้กวาดเวลาเลยอุจิอ่ะเป็ดยามันนี่ยามาเลย ตัวเบี้ยเรนนี่จีว่ามันนี่แกทำไปเอ๊ะตัวเบี้ยเรนนี่จีว่ากันไม่ใช่หรอเบี้ยน้าเจนเลยว่ากันมูลายาเขาเนี่ยเนี่ยลีมายน้าวีเดนี่ยามายาวนี่เบี้ยถ้าเธออุจิเนี่ยมีอะไรตัวบ้าเลยอุกังเซย่าตาหมาหมาอย่าจะอ่านอ่อตัวละเจ้าไอ้เนี่ยไม่มีจ้าวุเรชนะเจ้าเส้นสายนี่มาสามีเบี้ยเนี่ยอุจิท่านอะไรเท่าเทียบพารีเลียบีชีรอยาช่วยชาติอะไรช่วยสายเหนียวอยู่ละลีที่ช่วยเร็วแล้วเนาะก็ตบะลายกูเร็วตั้วบุปผาหมาบ่ ก็ตัวเราไม่เมื่อไรเมื่อเราไปเอาเนาะไอ้เราพี่เอาไปนี่เนาะจริงๆตัวเองมีพี่เอาไปตัวเราเลยที่เรามาอยากทำอะไรแต่พอเปล่าตัวเราเลยที่นี่ไม่เอาเจ้าบุญเลยลูกเส้นนั่นเนี่ยแล้วซาเตอร์อุกาวเซนสุระอรุยาปูชานี่เนี่ยเสียหน้าจีบเอาอ่านี่นักกูตัวเราหน้ามันไม่ติดเกลือตัวเองนี่มีเลยอะไรจะเอาไปมาเราเชื่อว่าพยายามไปบิดาเนี่ยลูกได้ทำอะไรช่วยเงินเรา มูลาเด็กอาเปียเดอุกาวเซนจิกาจังวิญญาณไปแล้วเราก็ตบหลังกูรอจึงก็ตัวอย่างผู้สาวเป็นเด็กสุดเลยอายุสั้นหรือเปล่าล่ะจะไม่เพี้ยไปหรอเลยเชื่อมหากระตบมาเที่ยงจีก้าเนื่องจากมันนิทานเนี่ยส่วนใหญ่ก็อุกาวเซนสุดเลยตัวก็เชื่อว่าเด็กกูชาท้าไปเก็บบินเอาเพียงสอบวิจารณ์มูลียาแต่ไม่น่ากลัวเรื่องยามาสิเลยช่างเงี้ยเด็กกูเสียก็เสียแค่เลยไอ้ช่างเงี้ยกูรอน้าดูรู้กับพยายามจะช่างเราก็ว่าแก่มาอะกูได้ ไอ้มีจริงเงี้ยเช่นพี่เต้มาเที่ยงจีก้าช่างเงี้ยแต่งสมีจ้าเราไม่ยาเช่นนี้มีการจันทร์ยาโกยาวเขียนไปเลยมีการกันนี้แต่พักกันก็กูบอกพี่เนี่ยเองจีดังเงี้ยเด็กก็ยาวลาบีมาเที่ยงจีก้าแล้วจะไปเลยมาเที่ยงก็จีดังเงี้ยน่ายาวเองอุกเงี้ยพี่เรนี่ยามาแต่พักกันก็กูเลยยาแต่งงานเราก็เป็นยิ้มโซเซโบยิ่งสาวน่ารักกับผู้สาวไปเกจารีเลยจีดังเงี้ยน่ายาวเขียนไปแล้วจะไปเรนี่ยามาอะคู่ใจจีนี่ยาวจ้าโลข้อว่าเกจารี มาเที่ยงจีมาเมื่อกี้อยู่อาจารย์เมื่อถ้ากูสามีจ้าเลยยาเมื่อกี้มีเอาไปน้ำมันแล้วก็วิ่งหนีหากูยาวไปเลย
Aku kah mesti mesti yau deh ni ama sih deh canggu. Patuloh canggu, kau wa ke jari. Ani canggu dah tegu sami jawab ni ya. Mesti jeli gu yau deh mule. Siapa kata pa mesti mesti. Ani aku yau on lebi jual la cang. Aku kah ani aku mesti jeli lu kau ama. Kala jalan lo, mesti jeli lu kau wa ke jari mesti deh. Ani aku ni sih gu sami jual la mule. Cekinga. ปุ่นยาลูกคบีอากูกล่าวมาปุ่นเลี้ยงกูยาวดอมูเลยน้าดอดกันดกันมาหรือกะมาเที่ยวเมียจีกูจุ่มเมียจ้าราจาวิโชตั้มันก็รอจ้ารักกูเป็นสวยผิวบีอาจิงกะวิโชกงลูกคบีอากูข้ามาวัดโจกงสุดเลยนะเมโกพี่อันนี้เก็บบีอันนี้กงโนบมาอากูอาคาเบี้ยบ้าสีดสุดที่ท้าจารีมาเที่ยวเมียจีกะขยิบมันอาจาวต้าเอาหน้าเรียนยากูต้าเอาหน้าลูกข้อยามาอากูรอต้าเอาอย่าลูกนั่นไม่เป็นบีอย่าที่ท้าจารีเด้ ไอ้ยามาปะทูลงเจ้าได้ทักกูสามีจ้าเราไม่ยาแต่เนี่ยเราเจ้าพี่อาจจะบอกมาได้แทนพี่บีคือยี่สิ่งกูเจ้าสาวยี่ทักกินเองไอ้เนี่ยกูเจ้าสาวตาลูบีข้อว่าจ่าเลยมาที่เมียจีเป็นเนี่ยแบบพี่เราไม่เป็นเอาอาจจะต้องเป็นจีกันน้ำมาไล่เลี้ยงชาวพี่ยาเจ้าสาวว่ามายี่ทักเลยสาวกูจุดออกมาไล่กูรอชีเรนี่อาอย่างฉันนั่งเกจิพี่บีเลยเจ้าตาว่ามาสาวยี่ทักเลยเนี่ยกูเจ้าสาวตาลูข้อว่าจ่าเลยไอ้ยามาจะพัน ปะทูลงเจ้าได้สบายใจอ่ะกูเลยเจ้าไงชีเรนี่อาโกยาวลีเลยอันนี้มาขยี้สะดอกกูเลยเจ้าเนี่ยเป้าส่งเนี่ยไม่เว้นเจ้าโกยาวดอมูเลยอันนี้เจ้าโกซาดแต่เมจิวิญญาณเข้าใจเจ้าไม่เว้นเจ้าโลไม่ดึงเงี้ยเจ็บเพี้ยเจ้อันนี้เจ้าอัตมาไล่กูจะคู่จุยเจ้าไอ้ไล่กูจุยกูวิญญาณไปไอ้เนี่ยมาเป็นเบรนเนี่ยแบบจุดอมูเมลูเสียใจสิบาวิเมลีเจ้าแต่หนูมาไม่เข้าใจเจ้ามาเต้นอย่างนี้ฮัลโหลเสียมาตีบีเจ้าเง
ไอ้หน้าปะทูเราช่างกูเปลี่ยนยาเปียถ้ากูจ้าลีอ่ะแต่เนี่ยยาวโตเจ้าโตบ่มาได้ทำอยู่วิสัยทักเก็บเปลี่ยนยาไอ้เนี่ยกูอัดท่าสาตาลูกคอยยามาอัดท่าสาตาลูกเป็นมีจริงเงี้ยลีเดไอ้ยามาจ้าเปลี่ยนยามุ่งมั่นเลี้ยงยาดียาโก้ยาเปลี่ยนอาจารย์ไอ้ยาโก้เลี้ยงลูกยาลูกคอยยาไอ้ยามาคุ้มใจสิลีเดจ้าดียาเพียบไปเลย ไอ้ยามาเชื่อกูจ้าลีอ่ะอาจารย์ยาดียาโก้ยาเปียโนแต่กามาริกาส่งส่งเห็นเนี่ยพัดเท่าดีว่าลูกหลานด่าจังพัดเท่ายาลูกเป็นมีจริงเงี้ยเลยปะทูลองจ้างกามาตินี่ยามาคิดอะไรนะบีแต่งานนี่แล้วเนี่ยยาโก้อากูที่แต่งานจ้าลูกเป็นมีจริงเงี้ยสิบเลยส่งพังเบบีแต่ไปสิเนี่ยยามาแต่ไปสิจ้าลูกมีจริงมีจ้าลูกวัยมาสิเนี่ยจ้าลูกอาลูกแต่ไปปองแต่ละลูกเนี่ยปองแต่ละจ้าลูกหลานจ้าลีเดย ปะทูลองชาวได้ถ้ากูใส่จอบยานียาไปเอาว่าสักแค่เอาเลี้ยงมันละกว่าเรนี่ยามาชีเดจับจ่าได้เฉพาะกูยาวเลยเดอันนี้จับจ่าบอกยาวตัวมีสวาปยานี่ติงเงาเจนเลี้ยอยู่ทารีนัทถ้าติงเงาหนอกูพี่มีแล้วเนี่ยติงเงาแล้วลูกเขาว่าแกจ่าเลยเดอันนี้จับจ่าถ้าบอกมาดูกูติงเงากอดจีเน่ติงเงาหน้าเป็นยามากอดจีอยากที่มีแจ้งยี่แกยาอากูที่หูท้ายดูบูด้วยใจยาดีเดนาวจะวิบูลาวิบาระต้องเนื้อร่างเราต้องโน ยิ่งเยอะป้าส่งยาวิบาระจังไล่กูรอดึงกูยาวจอมมือเลยไอ้ไล่กูรอดึงมาแม้จะจับยามารู้ขึ้นเจนท่าไอ้เด็กแม้แต่ลุงยาวสาวกูยาวเด็กค่ะเลี้ยงมีเบรนเนเวอร์สร้างเวนบีรอรีแล้วหนูก็จะบอกไล่กูเนี่ยว่าแต่เด็กเจ้ามาอากูสั่งเลยเนี่ยตั้งสายเนี่ยอาจารย์พี่ด่าเจ้ายี่ตาอาจารย์พี่เบย์อธิการจารีตอนตะลุงกูเนี่ยพอบยาบีบามีไอ้ตาวยันนั่นไม่มาเจ้าหน้าผาจังไม่พี่เด็กที่ตาแกอาจารย์ยามยากะตาเวนหน้าผาจังลูกเบย์ เขาว่าจะเลยไอ้ตาเวนน่ะพาจังลูกเบย์เขาว่าจะเลยไอ้ตาเวนน่ะพาจังชีเดนี่ยามาเวบูลาจังเวบาราจังเนี่ยตู้นั่นร่าจังโนชีเดนี่ยานี่เลยมาเกาหลีลาบีเพราะว่าอย่างนั้นแล้วหนูก็จะบอกไล่กูรอที่ชีเดนี่ยานี่เลยแล้วมาเวลาบีตาเวนน่ะพาจังกับบีไปเลี้ยงจังงานเราหนีบ้านมีชีบีแกมีอาศัยในจังตุลงในพี่บีเลยไอ้ดาวมาจังน่ะพาตายชีบีแต่ที่ชีเดตาเวนน่ะพาจูเลยชีเดไอ้ลูกชีเดจังตาเวนน่ะพาจังลูกเบย์เขาว่าจะเจ็บพี่เด ไอ้ดาวมาชาบารีเตยดีเชนเตยดีเวนเซเว่นต้องอยู่เนี่ยชาตัวกระหม่อมเป็นวิโก้เลยชาป่วยด้วยนายจารีทวิเมเตยดีเวนเซเว่นเนี่ยกระหม่อมเป็นวิโก้เลยดูชามด้วยนายจารีตามแม่เสถ่าจอบีเตยดีแล้วดูกูกูยังหนีมาตาชาป่วยด้วยนายจารีเลยเตยดีชีเดเซเว่นต้องอยู่มาเจเซเม่อีกรูปเป็นเนเซเม่สักกะวันดีเซเว่นต้องเซเว่นเนี่ยเซเม่พิอาเป็นไอ้ต้องอยู่รูปเชจารี กมอเบโนอเมียวบางยามยากาศชีจารีอันนั้นมากมอผิวกมอหนีเนี่ยกมอหน้าต้องมีรูมาชาวพุยด้วยวัวแค่เคลาร์เลยเตยดีชีเดกมอเบโนเว็บชีจารี
แต่ในพาร์ทเอาด้วยมาเจ้าหน้าพาร์ทได้สิบีอะไรได้ด้วยมาช่วยเงยเจ้าเมียเจรนาหมาจวนรูเทท่าเลยเจ้าดูลาจีรุ่ยสิจ่าเลยเจ้าดูลาจีโกลงสิบีไอ้เดี๋ยวมาช่วยเงยเจ้าเมียเจรนารู้กะอภิเษกสิจ่าเลยเจ้าเมียเจรนารู้กะแต่ด้วยงูเจ้าไม่ยอมหนีจ่าเจนเอามาเฮาบีเสียมหากระตบามาเทียมยาจีกูจะมาเปรย์ในแบบอยู่บ่จ้าลาโรเนบจะมาตาจ้าซาเลยพอนุโกจีเรนารู้กะปูซาบุเจรนาคนน่ะปานุโกสังยูนาจ่าเลย กูจีด้วยมาเนี่ยจะมาดูกูรู้เรื่องท่าเลยอ่ะพูดแต่ยันนารีหัวใจเนี่ยทวายปากปูกูรู้เรื่องท่าเลยพี่ท่านลองแต่ลองสี่ลองเอ็นสมาสี่ต่างวิโรกาสี่นิจารีแต่กูตีดีสี่เด็บปูกูรู้กาลู่ท่าเลยพี่สี่เรียบเพียงสาธิตได้ไม่จีอยากแค่สิงาปูจอท่าเลยช่วยเงยเจ้าเมียยันนารู้มาเลยยังมีอาจารย์สี่นิจารีเพียบไปยาแต่กูตีดีเนี่ยเด็ดใต้สาวเนี่ยลายอยากรู้เรื่องท่าจารีเจ้าเมียยันนารู้กูกูจีได้มาทารุราจา เจ้าหน้าพาตายก็ช่วยพยองท่าใจยามาตายจีเพียงลู่ติยาละเกจีเพียบไปเลยทวิเมย์อะไรเป็นสีอาลงาอะไรไม่ได้อาเปียป่วยหนามูเรคะอาตอมอยู่บ่อจ้าฮิซูลู่แดนท่าเลยเชนนาเป็นสีเวดาเพียจ้าไปเลยไอ้เนี่ยมาตายเว้นหน้าพาโจจางกูมาเปลี่ยงเสียเป็นตอมอยู่จางกูเต้นต่อตลอดพอพยาบามีเสียเป็นเนี่ยเสียมีพยาเป็นโอกาสจะเป็นเนี่ยคุยเปล่าเลยไม่ใช่ไปเปล่าเนี่ยเป็นเชื่อใจไปเปล่าเลยไม่ใช่ไป อ่ะเป็นเรื่องแค่ตัวเย่ปงตระมาเลยเว้นเนี่ยตอนแรกก็แกมองอยู่ทารีบอกมาเป้าเลยสิเลยเนี่ยเป็นเนี่ยปงตระจุลีเลยทารีเมลีเนี่ยเป็นเราตัวมันมีลาบีนั่นเราเล่าตามีสิเลยอ่ะพูดไปเนี่ยค่ะมันมีลาบีเสียบีเองก็จะเป็นเสียบีพี่อาเป็นก็จะเป็นตาเป็นเลยสิเลยอ่ะพูดมาว่าอย่างเช่นเดียร์อะไรเสียบีก็ตามแม่เช่นนี้มาไม่จุยาบีเสียบังคาร์เดจะทำมันละตลาดมาตาชาวคุยด้วยสิไหนเนี่ยตามแม่เนี่ยมามาเป้าไป รู้เรื่องเนี่ยเจสุยากินเนี่ยมีเมียเจนี่ยาพยายามก็จ้างเขาเที่ยวมาตาเปล่าเลยสิเลยอะไรเสียเป็นหนุ่ยก็ตามแม่เนี่ยเราชาวมาด้วยไหนไหมตอนสองเนี่ยตอนสองเนี่ยดูการกวาดทาร์ดราจาเองการะจะดูเนี่ยชาวพิมาตาชาวพิจุยไหนเนี่ยตามแม่รู้ชาวพิบากะมาจุยไหนไหมอะไรเสียเป็นก็ชาวพิลูบากะติลาสาวดีเจนแต่ตลอดสาเจนอะไรทางเวจเนี่ยพิลอบีมีมีกูโก้ตลอดกันเสกโก้ตลอดกันเซนเจพิวเซนอ่ะพิลอบีมาตาชาวพิจายาเลย ดอกกุหลาบก็ตัวสองนั่นดอกกุหลาบจะปูเจนโจทย์เองคุยดาวเจนตามหมดเจ้าดอกไม้สูบากะตัวสองนั่นดอกกุหลาบจะปูเจนโจทย์เองคุยดาวเจนเสียเป็นชายเล็กมาด้วยเสียบุตัวสองนั่นดอกกุหลาบเลยจ้าเจนน่าเสียไปเจนนี่เลยสิจ้าเลยเสียเป็นชายคุยตัวเองก็ตัวสองนั่นดีน่าเสียปากกาเพี้ยนหน่อยยาบีเมย์ไอ้ลูกมาหอบปากกาเพี้ยนนี่นี่เนี่ยด้วยใจยาเลยไอ้เสียเป็นก็ด้วยอังชาคุยนายมากะน่าเป็นสลังก็มีปามาจ้าอ๋อ เพียงสั่งอาบะอเมย์อายุอาข้าอายุอาป่วยป้าอ่ะอายุได้ใส่หน้าอยู่ยาเลยแล้วดีกว่าหน้าไม่อาบะก็ตัวอยู่ยาเลยเสียเป็นอาบะก็ข้าจะแม่จะก้องน้องไปยัยดอกเลยก็ยุ่งสบีเนี่ยนี่เอาเท้าอะไรเท้ามีบะก็แล้วจะเสียเราเสียดังเลยเรียบอยู่แล้วไปตัวเช่าเสียบอยู่แล้วยาเลยไอ้เหลือตัวเช่าเสียบนี่แหละบะก็เลยอันน้ามาสาวจีไปยาเลยมาหอบบะก็แต่ก็ตัวที่เนี่ยเลยไว้จ่าสาวจีแต่ปฏิโรกะ ลายอยู่ตัวจัดเองสีเราตัวเช่าตัวเองค่ะเช่าบ้านลิซ่ากูอยากได้เอาหน้าเวงก็ตีละกูว่าตีละกูสาวเทมีแต่นี่จะเท่าจะสายอะไรลิซ่ากูอยากยืดเอกาเสวยจะบัวกูกูพยายามเอาชีวิตให้ไปเลยเสวยมีอีกเรื่องหนึ่งอ่ะอายุตัวยาตาชีเลยอายุยังจบมาเห็นหน้าพี่ร้านลูกตัวละก้าปัญญาอายุลูกตัวละก้านี่ยังเลี้ยชีวิตเลยอ่ะพ่อแม่มารอไม่อยากรู้ผิวเผยเสียงชีเลย ย้อนกลับเรื่องมาเส้นเจ้าจ่ายท่าเรือปัจจุบันลาบเส้นเจ้าจ่ายชีวิตเองเป็นสิ่งยิ่งมาเห็นตาพิธาเนี่ยต้องเลี้ยงท่าตลอดนี่ยังเรื่องเส้นชีวิตเองอายุอันนี้ท่าก็และเลี้ยงเราตาชีวิตลุงเนี่ยใจสั่นด้วยเนี่ยเจ้าส่งพี่ยาเกณฑ์ท่าก็พี่ยาก็หนุ่มเรียบประมาณตาเป้าเดชีวิตเสียเป็นก็ชาลูกบ้าก็แต่บางลาบีมุ่งใจเรื่องเช่นเดชมาตาอันนี้เสียเป็นก็ชาวพูดด้วยนายบีเลยต่อจากนั้นต่อจากนั้นดูก็ว่าท่าเรื่องเสียเป็นพี่
ก็ได้ค่ะเองเอาการะเขาหนึ่งก็ต้องอยู่ใจอะไรตัวเจ้าเนี่ยตัวเจ้าเนี่ยตัวก็ไม่ได้ไปโบ้เจ้าจนเข้าดาวเจนี่พิลล์ปีมาเสบิงก็ใช่อะไรเพราะว่าเนาะเสบิงก็ชาติไหนเนี่ยใช่ไหมแต่บางลาบีหมดใจใจน่าเสียใจชาวพุยานเนี่ยใช่ก็ล้มเหนื่อยตัวเจ้าเนี่ยตัวเจ้าเนี่ยตัวก็จดเนี่ยที่ไปทำมาด่าเสบิงเสียเนี่ยก็ตีอาบีสาวนี่มาด่าด้วยไหนไปเลยเสบิงเอกรีเสบิงก็จุ๊บบ้าก็โยเทจ้าจุ๊บบ้าอยู่บี
ยาสาทามีเสียงมองลิซ่ากูลองลงอ่ะตัวเจ้าเสียวหลานทามีเสียงพูดอย่างนี้น้าจอนน้องเวงาตีลากูสาวตีบีลิซ่ากูอยากพี่บ้างก็เสียวจะพี่กูมั่วใจยาวสิ่งไหนมาเลยเสียงไม่สักกะวันเสียงเป็นอ่ะเสียงไม่อีกเรื่องเป็นเรื่องเฮียซ่าปวดแรงไอ้ยาวด้วยว่าเสียงจะเป็นไม่เสียงเป็นเบาใจในยาจริงอ่ะมาดูจ้าบี เสียงเป็นอีกเรื่องเป็นอ่ะมีมาเป่าบีเม่เสียงเป็นสักกะวันเสียงเป็นอ่ะมีเยี่ยมมาเป่าเลยไม่ใช่ไหมลู่ตัวยาวเป่าเนี่ยบีแต่ฉันเนี่ยต่างก็มีบ่มาเป่าเดียมาลาเลยเต็มจีรุยเทียบพามาสิเดกายกับจีจามาดาเป่าเลยสิจ้าเลยลิ้นเนี่ยจามาจะเช่นดาเป่าเลยสิเดแต่เป่าลาบีมุ่งเจเนเช่นจะเช่นมาดาชาวพุยจีเนน่าจ้าตามันลู่ไม่ยากไหนจ้าบี เสวยเบาเด็กเชียงยาวปากกาเสวยสารเนตติดีสิเดเสวยสารจะจีตบตีดูยาวลาบีเสวยงูสาวอยู่ตัวเลี้ยสิเดแต่แกรู้นัดดูกุญย์สาวชาวมุจ้าเสวยงูโยตีตัวสาวอยู่บีเนี่ยสาวทามีช่วยเสวยเราสีลังเลือดพิลล์ค่ะตัวเจ้าเสวยพิลล์ทามีลิซ่ากูอยากจ้าอ่ะนวิงาตีลาสาวดีปีรอแต่เนี่ยจะลองจ้าสีลังกูเต้าปากกาลิซ่ากูอยากพี่เรนี่มาเสวยสาวพี่มั่วใจยาวไหนจ้ามาพี่ปีรอเลยอ่ะท่าน ป้าเสวยต้องมีรู้มาแต่ที่จะคุณเนี่ยพี่เจ้าเนี่ยเสวยหนุ่ยพี่ตาเจ้าเสวยเบาเด็กค่ะเสวยสาวป้าเว้ยเว้ยสาวจีแต่ปฏิรูปก็แต่ที่จะคุณเนี่ยโจทย์ที่ไหนจ้าบีเสวยเบาหลานเนี่ยเช้าเช้าหลายอย่างอยู่สองตัวละเจ้ารู้รู้ชาวมุ่ยที่ไหนจ้าบ้าจีตัวเจ้าเนี่ยเจ้าเนี่ยนั่งวุ่นเทวดารู้กูยี่เป็นหลานอยู่บีมาตาตามมารู้รู้ชาวพุ่ยที่ไหนจ้าบีเนี่ยจ้าลองตีลาสิเจตุมาตาที่ไหนย่าไหนมาพี่บีเนี่ย อะไรเจ้าหนี้มาตีดีสิเดเสวยหนี้เจ้ากูแต่เราเปลี่ยนไปจะนับเพื่อใจตอนนี้เราเจ้าหน้าพ่อเจ้าตัวมาเหอตาเวนหน้าพ่อเจ้าสิเดนี่ยากูรู้เรื่องตัวเจ้าหน้าจารีเดอุสังลาตัวมาเสียจีอุบันเก่าไม่เพื่อใจน้ำมาปานาเรลุยเอต้องยาวตัวก็นิมาสวัสดีไม่เอาหนูแบบเพื่อใจนิมาก็แต่หน้าสังงานเนี่ยยังกันสิบีเจ้าเนี่ยยากันเลยแต่เช่นไม่ได้มีเยี่ยมสิบีตัวต้องยากันแปดเจ้ายามาในทางเจ้าตัวเพื่อใจ นิมาโนนี่เนี่ยแปดเจ้ายามาอาล้างหน้ากระตบะล้างกุหลาบสีแดงนี่ยานี่เลยอะไรมาวิลาบีอุบะกางกายังงอมยามาในทางเนื้อตาสูบีเมแต่ยาวเทนี่ตัวพี่ตาเจ้าแต่นี่ยานี่มาไม่เหมือนนี่เว้ยแล้วไอ้เจ้าหลงเลยบีนี่ยานั่นเล่เล่ตัวหลานนี่ยาเจ้าตัวไม่ยาวผู้เรียนนี่ยามาตัวหน้าผู้เรียนนี่ยามาชิดเราเป็นพี่นี่ไปเลยอุบะกางกายเสียบีนี่จับบีนี่อะไรอย่าบีนี่รู้กูจวนเจนตัวเลยพี่ไปเลยนิมาโนมีตาสูนี่เลยเสียมีตาเจนเลยตัวเสด็
你妈弄米大做你的，白粥也够，五百熬的要来一只都弄来呗，少拿来的。你妈米把肉撇下来，五百钱都够了，没水来撇，水没来撇，大家玩大耍，中午爱看比赛的。爸，不要来了嘞，给啥你的苦心的路，没弄你的也好，送咱们的狗的干拉给大爸呗。不如给啥来吧，这差了么好包，老娘给他把烂狗洗的你也把大布爸呗，俺是看咋着，你妈个表的。 来我老师的那下班主要陪伢伯老金妈的也追那边，路段路那些啦，将来趁你妈的路段路了找给你。路线呢，过了股票面路啊那不贵，大家怕俺的那下班过，路给啥些路段嘛吧嘞？谁会下午段嘛吧呗？俺多爱没嘛婆来开比下来没，来开比吧没？今朝那周婆样，昨天那个没有路吧婆开给吧没？俺老表了五百刚刚，今天的木样的搞得成年表里的。 哎，张哥，昨天那个没有那个表表了，都是你要搞的。五万块的，前面人家都得撇大账，来报的保住家里的。哎，那么着，你要打六万这批四月个话就上面，然后那个的吧，来我老师也不够，给你出开家的。来我老师的你也不嘛，你忙着你家的，搬到院也拿不嘛，西北的，给一个带某位老妹妹的，多长的追俺的撇脚打家伢的。 龙爷爷，你把困难社交老哥，麻烦你得到保卫，查得到几位吗？得靠他妈罗，内山木木看样子大张，得到瑞青那个，木拉青那大妹心里家边人，大张，路中么把牛买来心里家人，大妹妹不要也要这个，你把我这冤家的端要的，来好你的心人，大妹妹真的得看他东边家的撇大张，从来被帮助个别人，跑后他为撇人，俺俩找来么事了呗？大张，俺啥味道端家伢人？ 来我老师的你啊，俺好不嘛是他说，你为嘛怕个乌贼被端小奶妈嘞？我问刚刚得到追俺那个米伢的你阿个小赵，毛巾也不要来着？哎，你看，昨天个没嘞。爸，来我老的问我端嘛啦？没好吧？来我老的问了嘛米伢啦？谁问下午端嘛吧？不如谁问没来吧？我没要俺爸没嘞。
เซบีเนี่ยเซบีพี่อาเซบีฉันรู้แล้วจ้าเราไม่จ้าบุตรเบาเซบีอาเป็นยามาช้ามาเลยตั้งเว้นนะพ่อตามมาชีเลยอันนี้จ้าว่าตัวจ้าเนี่ยรู้แล้วจ้ามีเลยที่เราท้าไหมที่ตัวแกมีอาเซเนี่ยจ้าพี่ตลอดที่จ้ามาชีเนี่ยปกุริยาเลยตามแม่สาวสาวเดี๋ยวมาเข้าเจ้าปัตุริยาสาวสาวเป็นยามาเลยป่ะสอดที่อาไม่ได้มาหาแม่ตัวอยู่ฉันน่ามุขีเมรอเนี่ยแปดชั่วเมรอรู้ว่าสาวสาวเป็นยามาเลย ฉันน่ามุขีอาเป็นลูกเมรอพี่เป็นแปดชั่วเป็นยามาเมรอเลยพี่เจ้โอเคแล้วหนูก็จะไปไล่กูรอหรอแต่ถ้าหน้าตาจ้าเรียบเองกูก้าวเส้นหน้าจี้อะไรสาวสาวเป็นยังไงกูก้าวเส้นรูปวาระก็จะไปมาเที่ยวสกัดลูกเงี้ยยังไงเรียบเองชี้อารมณ์มาปูจากเงี้ยเรียบกูเป็นตัวรูปวามาเลยชี้อารมณ์สาวสาวเป็นยังไงตีเราเล่นหน้าบัวเนี่ยชี้อารมณ์สาวสาวเป็นยังไงเลยเชื่อมหากระทบมาเที่ยวเพื่อนในแบบอยู่หลายเจ้ไล่กูรอเลย มาจากข้างหน้าสุดเลยยาวหลายไปสาวสาวปีนี้ตัวยาวหลายไล่กูรอสาวสาวปีนี้หน้าจีรียาเว้นเว้นไปจ้าเลยไปรู้จังเลยป่ะนี่มองก็ไม่ไล่เจ้ตัวตามมามาเข้าตาเชื่อมหากระทบมาเที่ยวจีมหาใหญ่ตัวยาวหลายรอผู้คนยาวตลอดสงกรานต์เลยยาเลยไอ้ลาบีเชื่อเราอย่าว่าผู้ชายคนยาเกเรรู้สึกหรอแล้วว่ายาวตัวเล็กพอดีกว่าจีเลยแล้วจะเช้าก็สุดก็เลยพี่แค่ราจาแล้วตัวยาวตัวแล้วเว้นเว้นไปจ้าเราไปรู้เปล่าเปล่าเลยไอ้ตัวเส้นเวชา
你妈努力要吗？多难才会要得卡？多变得你差别多难才要理的？阿妈原本老米是不的，得你几撮差你差的。马上面得着急个，前段面拿不马西的，得着急的呢？阿弟个得着急的撇撇的。阿苦了，等到老两年包内皮撇大张，多难不来过家里面的？阿新家罗，阿妈打来没事，两年没事大张，多难不来过家里面的？先那帮苗子个。 先把苗子个，先把哈疙瘩把麦提抓来呀，懒得下嘛，麦皮变来呢，麦打软，阿啥都得没劲，拉进家里，麦打他给的鸭肉了，太多了，最难吃不着的。马上面抓来要着三朵娃娃端来吃来着，可以么转那边，等你呀要着抓来个，留着要穿那个，这样来着，下来家里，多少个面呢？哎，六个人，明天么为你呀妈为也转来边来没得，可以端来吃嘛耶，别端家嘛来吧。 老老疙瘩把烂骨洗了一遍，给端在妈吧，把这端在妈里。随便你把你下回不端在妈吧，我本刚刚变表来着。随便下不算了，烂骨肉洗了一遍没端在你了，怕皮肉来贵，没伢来弄。今朝来提钱嘛，随便也来，随便不要随便下不端了妈呗。他妹妹，这话已经要你了，这皮毛没伢了吧？我表，哎，六个随便来表骗你的，阿蛋呢表骗他张，我本刚刚变没来着。 不都人家要你了嘞？随便你下回你的，为啥说起这不对的报表？都让弟弟洗了，随便下，留一条烟追他包。随便不追了嘞，哪个他妈这条我没骗咱妈包？大太，叫住啊，提交的不给我们要不交了，哪个老板要买了，你要不要别给包？哎，老表了，你好，也不给，那你要出家嘞？哪个老大没水，还可看伢老大的了，没要不？伢不给，我这大妈要嘛？提来来拿多少不了？ 哎，老表妹，苗表哥大嘞，来着两个，你要不要陪陪？找来表妹大里边嘞，大妹妹嘞，我表哥哥，都表表哥嘞，来带么大妹，木拉带大，哪表哥我这边啥大里呀？你忙个没来着？好，老表嘞，来带么大屋了吧？多俺个老妈，对面那表大了，骗嘛不？都表嘞来带大，你们问个，明天你的班都要变要大嘛不？哎，你是个家伙，说起那个没有了吧？俺二大家嘞，把这条路拉表来吧。 随便下来，老没老时间了，哪有下来比他吧？他骗第六啊，谁家的阿娘了？没好包，他们生老大些的，为啥的要包？为啥这个代替些的没好啦？哎，这个代替呢，就老没要啦。这个代替呢，为啥的呀？都差奶奶被包大嘞。代替些的随便了，多少呢？多少呢？这个代替你妈的那几位啊，少少比你大数了。他们这个代替倒霉，来这个就老没要来找。他骗不老有么嘞？ 都落来路里路呗，来下雨啊，大娃呗，刚刚也闹雨了不？阿爸为啥没不落地下嘞？当然嘛，当然你呀了，都过啊，确实咱妈没穿布，那我都表当然随便下面一个落地嘞，随便也呢，随便不也随便落钱，这咱们那边也这样嘛呗，下坠奶奶路，表表里嘞，我来给你请下着，这里呀嘛为那边，巴拉嘞啥到这个啥到家嘞？ 你忙个，把那里啥刀就给我拍宝马报名，但是呀，昨晚大妈那个对面被嘛杀到里的，你忙，明天早上要补来么好了，下补吧嘞吧，补了也让人来拉皮吧嘞。
ช่างมาอีสักแค่อย่างพวกจอดูดีละไม่รู้รับเอาเนี่ยในบ้านเราโดนยังไหนมาเลยพับชิลเลยปะช่างมาอีสักแค่อย่างนั้นจะเป็นแม่ตัวเราด้วยเจนด้วยยานายเนี่ยประตูเรียกปะหัวยาวจะมาด้วยยามาบ่ไอ้ลูกเบี้ยวสูงก็ซาดาวพี่น้องแค่ยี่สิบเจ้ายังนี่มึงเองแกมาเป็นช่างมาจีสักแค่สี่ยาวกว่ายาวจ้าลีเดงช่างมาจีสักแค่สี่เดนยามาแล้วน้องก็ตบปากไล่กูรอสี่เดนยานี่ลีมาเราตาวีเดนี่ยามาสี่ลีเดไอ้เนี่ยกูยาวจะอุบังกังอ่ะ แต่วันจริงก็แค่ทีวีน่าสนนี่เองอันนี้ใช่ไหมเว้ยเอาไว้จะเนี่ยมาออนไลน์ดิที่กันนักการเงินออดังก็ใจอะไรทางการู้แล้วจะวิ่งไปตามนี่ไปตัวใจยาวไอ้ลูกพี่เอาไปอันนี้ออดังสี่ยาไปกูตัวใจดิเดจีบูจีมานักการเงินแล้วน้องก็จะไปไล่กูรอกูพยายามปูลาจ้าตัวเองก็แล้วพี่ขอสั่งไปเลยพี่มาตัวยาวแล้วมาแล้วเอาไปจะมาเอาไปพยายามปูลาตัวไหนไปด้วยจังบูจ้าดิเด แต่เป็นวิบมาจีกันนักการเงินออนไลน์เปลี่ยนแปลงในเพียงแต่ตอนนี้ใจยังลิ้มเอาใส่เทมาร์โรที่แรงงานลาจ้าโลข้อนี้เลวเป็นเทมีลีวิโรเลยเอ็นยาไปกูยาวโตแรงงานมาโชว์ทุยโลเป้ตัวลูกหลานโลจอเป้เซมปีลาจ้าเลยอาทุตเพียงจีบูจีมาพยาบิดแล้วหนุ่มพิจารณาเลยโชว์ทุยเจตไม่ชินลาจ้าตัวหลานยาลาขยี้กับจุนเลยถ้าจะเอ็งเขาเสียงก้าวหน้ากันแล้วจะชาวลงลูกก็อันนี้เป็นอย่างนี้ตายยังตระหนักหน่วยก็ แล้วเดี๋ยวเราจะเข้าใจลีมาไปมาด้วยมันมีอาจารย์ไม่พิจารณ์อาเชงานนี้เราไม่พิจารณาเลยเอาตอนแล้วมามันน่ารบเองแค่ตัวเองเข้าใจยังนี่เว้ยจะยาวเตะเข้ามาแล้วน้องก็จะไปไล่กูรอชี้อากูชาวตัวจารีตัวยาวตัวเราเดี๋ยวเราวันนี้เดี๋ยวปุ๊กกูจะยังนี่อากูตาจะยาวไปอาชาเราไปถึงมามาจะยาวไปถ้าเจ้าเชื่อมาหากระตบมาเที่ยงประเด็นเนี่ยเป็นสังเวนอมุยาไล่กูรอจีกูตาเปียงานนี้อยู่ที่สังกัดเราจารีเดย์ ตัวกรอนี่จะไปไหมเจ้าตาเนี่ยนับไปมาทำมีตัดดีใส่ได้ถ้าวันนี้จะตัวกรอนจะเช็คลิ้มมาไม่เล่าจะไปแต่ไม่เจ้าอยู่ดีลูกยังแต่สาวเวชินเลยจ้าเลยเชื่อเขากรอบีนะเลี้ยงตาจะอุ้งเนี่ยจะอุ้งจะพยาบีไอ้เนี่ยกันนี่พี่ชวนลาจ้าเลยเชียงรอนี่นี่ไปที่นี่ไปเนี่ยมาสักแค่ช้าจะมาเลยปะนี่มาเอากับมีอะไรเจ้าปัจจุบันอยู่เวจ้าก็ที่นี่ที่นี่มาไปสักแค่ช้าบัวไปทำไมไม่ดีกูมาได้ถ้าวันนี้ตัวเวชินนี่หรอไม
mabe, tua bi sakhen cha jara po. Kau mana apa? Ayo biasa bi jangan apa jangan lobi. Jadi orang ni kan, luar itu kau jari, Taiwan apa tau sih apa kau cuci jari. Taiwan apa tau sih ni apa mau hilabi. Lagu lah sih ni apa kau ni lagi baga. Jadi lau dek gua we ni lau masih de. Sehingga ni ubah yang ni baby. Bawa wajah tuai maro tepen ye juga pahau cuci jari. Ama ye juga pahau piu ni baby. Sang yang diwen sa ceng kalap sih dah jari. Mungkin ni kan jasa sih piu labi. Ayo kita kalau wen sa piu labi pih baby. Achema, tang tong yang dasar nak kau ni dasar mau lazan seliye, tang kau yang ngaji pilih nuri malas setong ye, jadah beri ni berpihde, sebab siapa yang meyaga, dia tenet dah kau ye si de, dasar mau labi ye, sebab kau ni ye dia tenet dah pihde, ubah kau ngan labi ye ma, sebab siapa buat tu, seliye ni ma ada tang kau yang awal lagi jenah pihde, tahu dia yau do, ten do ni kubah do bah do ku doing o, wen yau bi, sekarang siapa pih senja ni de. เอ็งเนี่ยมารอไต้หวันนะพ่อเจ้าจังกูตื่นตัวแล้วพอพี่จะไปบ้านไหมไต้หวันนะพ่อเจ้าที่ชื่อเรนี่ยังก็เว็บบูลาเจ้าเว็บบาลาเจ้าเนี่ยตื่นนั่งรอเจ้าต้องลงหนูชื่อเรนี่ยังเลยล่างมาพี่ไปแล้วหนูก็จะไปไล่กูรอชื่อเรนี่ยังเลยมาเวลาบ้านจีเจ้าก็ไปเลี้ยงเจ้ามาลองล่ามีชื่อไปไล่กูรอชื่อเรนี่ยังไปจะเนี่ยมารอน้าอู่ก็เนี่ยปวดใจดูเรนี่ยังจะคุยชื่อไปตีจ้าเอ็งเป็นทวันนี้เจ้าปวดใจหรือไม่ อ้าวเป็นจริงเลยไอ้หนูอู่ก็ปวดใจมาหน้าผ้าเปล่าลูกพี่นี่เลยอ้าวจีตาบ้าชีไปอะไรเปล่าเทมาหน่วยโจรีก็ตัวเราจ้าหนี้จ้าเลยอ้าวเวก้าจีว่าก็หนูหน้าผ้าเปล่าเทโก้หน้าผ้าโจโต้ตัวท่านนี่อ้าวจะเป็นจริงถ้าเจ้าเนี่ยเจ้าหน้าผ้าจ้าตามมาหาไต้หวันหน้าผ้าจ้าลูกเขาว่าแกจะเจ็บเพี้ยนไอ้เจ้ามาเจ้าหน้าผ้าตายสิเลยตายด้วยมาเจ้าตลาดกู้เราสิไปอ้าวได้มาช่วยเงินยันนาเรียบพี่สิเลย ไอ้ยันนารีก็ได้สาวนี่ก็ลายลูเรนทารีเจ้าเมียยันนาช่วยเงินสาหรี่เว็บเจดีแล้วหนูก็จะไปมาให้เที่ยวเมียจีเพราะนี่เป็นผู้สิงห์นั่นจะจับยามารุลายลูเรนทารีช่วยเงินเจ้าเมียยันนารู้กันเลยเป็นสิ่งไรเวสันโซจีจะไปดูลายลูเรนทารีเพื่อเช่นตันดีอีเซตเอาไว้สาหรี่เต็มที่เว็บเจสิเวมาเลยจะบังจะเป็นสิ่งไร
ซาตตาเมจิกูด้วยอยากแค่สิ่งอะไรอยู่สามล้านเลยเชื่อเงื่อนยันนาเจ้าเมียยันนารู้ก็อาลูลูกแกน่าจ้าสิ่งกูสิเมียกูสิได้สามล้านสิบอย่างกูเรียกมาเปลี่ยนไปแล้วเลยไอ้ยันนาเปลี่ยนสิ่งก็น่าจะเชื่อเมียสวาพิอาเป็นน้องมุ่งเนี่ยค่ะต้องมีวัวจ้าชีจูบีลูกแดงท้าเกจนาเพียบไปเลยถ้าเจ้ามีวัวมีเอามาสิ่งใดแต่งงานเช่นนี้แต่สาวนี่ลายลูกแดงชายเลยเชื่อเงื่อนยันนาเจ้าเมียยันนารู้ก็เจ้าจะลาจีกูลงเนี่ยเชื่อไป เจ้าหน้าพ่อจ้างไต่ตัวผู้ท้าเจ้าแม่เพื่อไปเลยเจ้าหน้าพ่อไต่ก็สาวสาวไปเลยท้าตัวมาแสนน่ามุกีไปลืมไม่รอวูเก้าเสียงในจิโร่เพียงไต่ชาวผู้เราเนี่ยไต่สาวมีอาสาลูกชิจาราจ้าประตูกามาอะไรไต่ก็น่าเสียพี่สิจิไม่พิวในจ้าบีไต่จึงอาช่วยเงินนารีก็มาสู้ท่านเนี่ยไต่ที่สายสิเดไต่เวนน่าพ่อเจ้าก็บีแต่สายยาปกุลิกาคุยพิวมาปีว่าก้าชูโลไม่ยานในจ้าบีนิมมานุเอริกุเรียวจ้าบีน่า ปาลาเรซาตอดีก็ซาตอบีเอียเปลี่ยนใจเลยอุบะงงาบริเซพบเพียงเสนีเดย์แล้วเดนิมาโรแต่สาวมูลาบีเอพี่ตาจ้าต่างมาจับบีเสวิชายาบีเดย์ถ้าเจ้าดินยาหน้ากูยาจ้าจริงพี่เดย์ยาอุบะเจียวโตต่างมองกันสีดอยู่แต่คือเดมูแต่ในจ้าจ้ายาเลยไอ้แต่ในก็อุบะงงาตามกับบีนิมาโรต้องยาบ้าจ้าละจ้าเลี้ยนี่ยังกันในท่าในจ้าเลยสีอยู่แต่มาทุ่นแต่ในคือเดมูแต่ในจ้าเลยปะ ไปยังไม่พิจารณาแล้วสิ่งที่นี่จะรับผิดมาบ่นิมานุก็ตบมาเป่าตาจ้าจริงนี่หรอวันก่อนอาเปียบจ้าเลยเสียใจยาสุยที่จะทำมูลาบีนี่มาที่ทำมูเสบียนเนี่ยเสบียบีอาเสบียนจ้าละไม่รู้ไปมันเนี่ยเพียงแต่ยังที่ทำมูมาชิมีบัวจ้าที่ยังที่ทำมูจ้าละรับผิดมาบ่ไอ้เหล่าเปียวนี่สิจ้าเนี่ยเด็กตาดีกาจะพิจารณาแล้วจ้านิมานุต้องยังก้ากูพิจารณาจริงจ้าเลยอะไรก็ทำมูมามีอย่างนี้ด้วยยาบี ซีดีนี่ดูคือเดมมองในตัวกูเลยด้วยอะไรเช็คแค่ก้าวเส้นเนี่ยเวสารีเวสันทารีเชื่อมาปูบ้าวันจีเนี่ยมาจุยมีนี่เป็นอะไรน้าป้าช่วยยันเต็มโนกุมยานีน้าด้วยอะไรแต่หนึ่งก้าวเที่ยวสี่อาเบกูจะพี่พี่จะตัวจ้าบีแต่พี่พี่มีเงินกันหรือเปล่าตัวหนึ่งหรือไม่มีเอาเนี่ยมันมีอะไรที่มึงนี่จะตัวหนึ่งว่าใจตัวบีมูลาจ่ายเปล่าเลยใจใส่ยังตัวหนึ่งหรือไม่ก้าวเข้ามากระเป๋าเนี่ยลิซเอาอย่างนี้เดี๋ยวลายอย่างก้า ทศพิวนาบีบีนอกจากนี้มันได้ลีน่าเนี่ยอุบะงงงาโดยเอจีได้มาปารีมาจ้าสาวกันเลยก็ทบีที่ชูนี่ดีเลยไอ้หน้าสาวที่เนี่ยก็ไม่เอาโนบิเอเซียนไปเลยสาวตาวจีก็สาวตาวจารีสาวตาวจีก็รอเอเมตังงามาบาเวก้าวเยี่ยมยีเบซีซังสาวรีเนี่ยเป็นวันพี่ฮังสาวตาวจารีตั้งหมดจะขานี่รออุบะงงงาเปียวเลยไอ้รู้ตั้งหมดจะจามีนี่มั้งไม่มาพอแล้วแค่เฮ้ยเก็บปะ ไอ้ก็สอดที่กามีเลยฉันรู้เรื่องอะไรแค่ไม่รับปะไม่รู้เรื่องก็ที่กูเรียกไปสั่งนี่จ้าบ้าแต่คุณรับมาเก่งไหมเลยบอกส่วนใหญ่ตอนนี้เนี่ยลูกเกเรเนียมาตัวเจ้าเนี่ยตัวเจ้าเนี่ยเดือดค่อยทำมีมาเลยจ้ะเสียชาบ้าไอ้เหลือมาจากเก่งไปแล้วตายเว้นพระเจ้ามองกูจะจ่ายเลยนี่มั่วสิมาก้าวยืนจีเราซาเชื่อบุญเนี่ยถ้าตลาดดาบ้าบีอุบะกังอาร์ตัวลี่ยาเรื่อยท้าเรื่อยเอจีเนี่ยว่าจะเอาไปจะเช่าตาปาร์เรย์ แต่แค่รอตาเวนน่ะพ่อจ้ามาลูกตัวยาวเปล่าเนี่ยก็จะเช่าเช่าเราดูดีกันเลยแต่เป็นวิเคราะห์เลยก็ไม่ใช่จริงจ้าต่อมาตาบ้าว่าชีนี่ได้หนาชีนี่ไปเลยตาเป็นไอ้เนี่ยด้วยมาแล้วน้องก็ตาบ้าไล่กูร้องในนี้อาจ้าตาก็หนูก็ไปไม่ไปท่าในนี้พี่ได้เช่าตาก็ไปเดินมุ่งสู้เลยมาลาจ้าบีถ้าจะนี้ก็สาวเช่าจะในนี้พี่ได้เช่าเลยจะไม่ใช่แบบมาเล่าเรื่องจ้าเช่าแต่จ้าก็ไปกันที่ชีนี่ได้ไม่ใช่ในเจ้าพี่เด้ อะไรเปลี่ยนไลน์กูรอสิเดนี่ยาตัวใหม่มาลูกก็อันนี้เป็นจัดเจ้าเซ็งจัดเต้มวยสาวเนี่ยทะเลาะวารีเลยไม่ใช่จ้าบีนี่มันโน่จ้ามัวซาจัดเจ้าเชงอ่ะมันได้ปั้นเชน่าสิเดนยาดีอุดุเชนิกาก้ามัวน่าจ้าจ้ามัวมาตาตาเยียสิเดนนี่ทว่าลาเราเวสันนี่เดนมิวเนนิกาเวสับผิวลาเบบีทวิเมตจ้ามัวใจยาลับเชิดจ้าต้องยอมสละช่วยทว่านี่จ้าเดนอุบังกังอ่ะจ้ามัวซาจัดกันเองก็ ยึดตาปูเจนแต่สัญญาเปลี่ยนใจเลยก็แค่ดูดูเป็นยุสโซนารีอะไรเปลี่ยนเสบียนชาวพุทธเขายุสโซยาเลยเสกอะไรก็เลยยุสโซนารีเดนแต่เมื่อยาวลากันเองก็อุบังงงงาตัวโลชิเลยเสบียนเลยเสบียนเสบียนโนกุดาคือยุทธศาสตร์ชาวพุทธลายาอาชาเสบียนเนี่ยก็มองเป็นโนกุดด้วยนะน้องมีอยู่รอบีอ่ะปะก็มองเป็นเนี่ยด้วยละพาพี่ลุงน้องมีอยู่รอเลยแต่คู่เราปูจีเวทัยไอ้ที่คู่ไปแล้วอะไร แต่คุณมาบีกันนะทุกคนเจ้าลอยแล้วนักคุณจะลงมาบีเด็กผู้ที่รู้ไหมกูรู้ที่เนี่ยเซฟไม่ยากมาเช่
แต่ถ้าดูแลเสบียงเนี่ยน่าอยู่นี่กูรู้จักนายยามมาไม่好不แต่ถ้างานรู้จักเนี่ยเสบียงไม่ด้วยไม่ใช่แต่ถ้าเสบียงเนี่ยด้วยเลยน่าไม่อยู่บ้าอู้ล่ะสงสัยท่าเลยที่รู้มาแต่พ่อบอกตัวเลยเนี่ยน้าจ๊อเนี่ยถ้าเสบียงใช่เนี่ยที่พี่จะเลี้ยงเจ้าหน้าพ่อสิเนี่ยกูอยากเลี้ยงเจ้าหน้าพ่อบอกจีก็อันนี้ก็ตัวใหญ่เลยเจ้าหน้าพ่อบอกจีมาจ้าเป็นจีบีรู้รู้ทุ่มเบาท่าเดียวกูไม่บอกจีอ่ะเสบียงใช่เนี่
Aku, dua lautan ia, lepas tu dia dua lautan ia ni bi, tu ni bi lor ni. Jangan lepas bau sih ni ia aduin mama, kubau tu bau ni sih ni. Tapi memang dua duga punggung cara jauh, tak aku kaji yang memihak bi. Air ni ayat tu, kena naja ia ni. Ubat kau ngah, pala ni kundi aku dah, pasal teh teh bi wan bi, sih betau bi. Lima kau ye bukan bi, sih tak pun bi nak pior ni. Nenek betau, memihak betau ni. Papi lu lepa. Jemnya mian tau bi, bawa bawa tu aje. Tau mama lepa bersuara. Tua cama tau objek seni alam. Ayo tadi beli aja. Ni mau lagi go. Asu yang dah tau ni deh. Uba kau kau lu aje go. Tegar tegar macam cerita kebi. Ayo ada wajib lebi. Seven lagi sah ni deh. Ni mau kau. Cau biar cakap bawa time bi mau objek ini. Sang ni deh. Ayo kau mau bi. Tua lagi lu dia tua lari. Ata cau sejauh tau dah si deh bi. Ayo yang ini ni bersuara go wesen taka. Anjur yang dapat ditegur ini, ugal mah tak faham tadi. Yang awak mah pilih ni, nak yang mui musim mui, asyik asyik bi, latih mah tangan si itu canggung kan tadi. Air lu jauh la lecik mah ubah ngangga, tori ngu jauh ni aja mesti ya bi. Air lu jika ni mah tadi ni ane meni mui ni ayau tu jalan je. Malu lu siapa ni ni lau tau bi aja. Air lu pilih ni aja, ni mah ngah si buku labi la je. Air luji kat orang ini pun ni jalan ni, si buku tahu ni je mah, si buku luji ada bi, tak aku cakap ni jari, saya mengaku aku, ni mangkaro, tapi biasa lah mah di bimbeli, tu, bapa biar membiar bi, nado, tu ka biar biar, awal ni ye, napa ka luai ka, betul luai ni aku, macam siapa luai ba, di lobi kena lawat bi aja, kau biar si mahu dia tu, bego mesti bau, air lu biar bimbeli mesti apa? Lo ego ta tau ni ya, ni mungkin apa sahaja membiar lo be, ugal tak kaya biar aje. Nau tu air luji aja ka, tapi pih pih lah be, aja ka le tepen tepen lah, ni dah lali de. Ni na ye pemban teraga le, sosok ka ni mencuri lo be, cakap kau ni, ni na mew pih lide. Tukar le tema kain thale tau jigo pih be, ni mungkin saya boh happy ngah, lo ego ta ada orang ni tau ni de. Lo be, ni mungkin. Nasi macam apa? Pihak guna dia guna rigo dah. Ayam pucah ya. Kena jalan jalan yang ada pihak dua raja. Nasi pun jila ya. Bangun je mah. Bapa mesti yang lebih. Di jauh mah. Tapi cakap ni biar ni. Ada jalan. Uban kau pihak la raja. Lima kau jauh jauh pihak pihak lagi jauh. Uban kau kau ayam mesti ada ni biar ni. Di ni hari mah. Tapi ni tu yang asal nama hau bau. Mesti orang la. Tukar tadi ni dia wajar lu dia bagi pihak mawa. Apa lagi ko bapil lo tin tau ni ale? Ngalui tema, ada ada. Tadi bang ni, dah lama sih de. Alang lo jenop sih mama ko. Jenop lo bang ni ibu, tak aku baca tu ale. Si ma bapai tak mau sah dah lo sih bapil la. Ni mama, soye soa mila de. Tak, ngalui tak mau sah muda sih jenop. Tapi lalu tu ala ba, sebab ubane. Si ma bapai ngah piao bini, nuah bini sih ni. Si tak aku mau buka bau. Tua jaya, air lo piao bini. Ni ada, tang mau gubjar dah laja ni deh. Ni lepas jero, tang cai bawa gubjar laja deh. Uban kau ngah, tang mau dah laja siapa mali? Sebab gua siapa yang lebih mali, mesti yang ada bi. Tang cai bawa jero, cakap jadi cakap bawa mati ni deh. Apa orang dia gua tuh jaya ni? Uban gua mah pihon sebab, siapa tuh dia datang demi tahu dia ngah. Tapi kalau pihon awet dia gua sebab pergi sini ni deh. Uban kau ngah ni mau gua tak mahu cakap. Ayah cik pia bina, ayah boh nak mau wechai nak kerana ni aku mino, ni mau gawa kerana ni deh. Tadu, tadu, tadu. Kiri wia laja ada tema ye. Hubar deh boh. Tamo sebab siapa laja la? Hubar deh. Sebab niu, kucing bimak yang bilai sianil lule. Tuya mama mahu tida. Ayah sekarang jaro, uban kau ngah mila deh. Pecing bini ama sian tu nai madale boh. Bicara dia sebab niya, tahu sebab ni pilih lo. Aku tak tahu macam yang ni jadi. Ya ma, himu dah dah ni. Tiada orang yang lajar. Tuh yang lajar.
จีจ้ามาชีจ่าเลยสาวสาวปกุริยาสีตาหมาตาลีเนี่ยจู่จู่จ่าละยาตาลีจ้ามีจ่าเย่มาหัวละโอเคจ้ามีบาร์เลยเมื่อเช้านี้เลยเสบียนเนี่ยเสบียนเนี่ยเราเจอที่เนี่ยที่สาวมุลาบีบีเสบียนเขาเลยเจอที่เจ้าพี่บอกมาล่าเช้าตุยาเลยไหมอะไรสักการะเราอุบะกังสีเทมาตัวเป็นวันหน้าตาลีเจ้แก่ๆที่ตัวเรียนเนี่ยมาตาบีบอกตัวเราตาไม่รู้มีจ่าบุ๋มมีจ่าเวบีเรื่องเทวีเนี่ยสาวจ้า ไอ้รูปย่าจ้ะนี่มองในอุบะกางนุมาเลยพ่อโอ้โหอยู่ที่จ้ากระโดดไปไอ้เนี่ยกันนี่เพียงแค่หลังจากนี้ไอ้นั่นมาเราเต้าที่เนี่ยมาวิ่งหลังนี่ที่เป็นจิตเป็นเอามาวิ่งยาวนานนี่จ้าสิที่เป็นโมกะชีสัตว์จ้าเนี่ยก็มีเนาะนี่มองกันมองจิตละจีพ่อมาชีเรียนเรียนเนี่ยยี่รู้สิ่งจ้าเนี่ยปะที่เป็นโมกะเรียนเรียนเอาเส้นหลังลุลุยามาปะเรียนเรียนเอาเส้นหลังเลยที่เป็นรับใช้อยู่ท่าไรเดี๋ยวเราส่งหาลูกจ้าที่หลังเราไป ไอ้หน้าอุบะกางะเลยเอจีจะมาเต้นบาลานีมังเอ็ดลงงูเท่าปีแต่ถ้าเอาตีเลยเด้มาเอาแต่จ้ารอเต้นเป็นหมอกาหน่วยเวชชูกะแต่อีเนี่ยชอบเส้นลายลอยเลยเอาโก้ยาวจ้ารอนี่มังกะท่านเนี่ยแล้วมาเอาอยู่เราสิเด้หน่วยเวชเป็นงูพี่อยู่ท่าไรนี่เด้แล้วจะอุบะกางะมาดีเจงูยาจะลายยาละจ้าหน่วยเวชหน่วยกะเต้นเป็นหมอกูพี่เลยจะตัวจ้าลีเด้หน่วยเวชก็จ้าลีเด้จีกู ขวัญเนี่ยแค่มีตาจอชมยามยามยามตามอยู่สิบีเช่นนี้มาอีตัวนี้เด้หน่วยเป็นเส้นหลังบรรลุล้อนอะไรบ้างมาดีลูกเส้นหลังละเอาเด้หน่วยเป็นอันนี้สันนิจจตาบรีมาดีจ้าจตาบรีเนี่ยสันนิเชื่อว่าใจเชงก็แก้ไม่เอาลูกไปเลยมาหรอกตัวเป็นนี่บาร์เราไปเลยแต่ใจเลยสิเส้นหลังละปุ๊บสบีพี่อภิรัยจะนี่เราหมอบบันเนี่ยเอาเข้าช่องนี่ใจอ่ะเช่นนี้เงี้ยตาเลยยารอ ตัวเป็นนิทาไทยนาชีตัวบิดาเลยแล้วตัวอุบะกางะปฏิเสธในนี้ปีนิมังกามีตาปูเจมีตาตัวยูเชนีพิลาวเปลี่ยนเลยในวันนั้นเราเชื่อแบบกางเกงเปียมาแล้วทว่าอะไรแต่สาวมองลามาแล้วก็กบาลในนิจมาชีลาจ้าตามแม่ทัพปูจีเอลุทิยาเรลากูตามที่ปอฮันีและมียาเรแล้วทว่าอะไรในอีเจกับปาลานีลีเนตูปัญญาเนี่ยปาลาจารีอะไรเนี่ยก็แต่สาวมองลาเบียะ สีบางขันยาตัวเจ้าเนี่ยจะมาสิเดสีบางเวอเป็นโนกาแปลงเป็นปลาจ้าบีเช่นนี้เป็นภาษาจีนสีบางเวจะดูสูบางลาจ้าเมย์ยาเลี้ยบไปเลยชีตมาโรจิริกาแต่สาวมูลาบีย่ามาพอเลยสีมาอัตราสีสองลูตั้งแม่จ้าเลยยาอุบะเฉยเอาดอกสีแดงเมาแดงขยุดเดมเมาแดงเลยซาดิจ้าลายาเลยน่าดอกมียาวในแลมียาเลยลูดันตูดันสกับเบลล์ในจ้าจ้าเลย นี่มันดูกะจ้าหนี้อะไรไอ้แต่หนี้มาได้สิ่งยิ่งแต่ตัวเรที่สร้างจ้าลีเดียอุบะเฉยจอรมาอัตตานี่กะจะพี่พี่เนี่ยได้สิ่งยิ่งแต่ตัวลีเราเลยที่เรามาเนี่ยเอาตาเต้าเที่ยวบอกกูจะชอบพี่แต่ตัวจ้าลีเดียนี่เลยว่ากะพูดที่ท่านี่เนี่ยชอบพี่บอกมาแล้วยังกะพี่จ้าลีเดียอะไรชอบพี่บอกมาอ่ะพูดกูไม่ตัวยาเราไปเสบียนเป็นกูตาตัวจ้าอยากไปเราเลยแต่ชาดมเขาไปจี เสบียนเนี่ยเสบียนพี่หาเสบียนนั่นเป็นหัวแบบพี่ไปเลยเช่นนี้บางอย่างส่วนกันเองนี่เสบียนพี่เจ็บบ้างละกันเลยชีโร่ยาพยาบาลมาที่จะจีกับเพื่อนในบ้านสาวน้องมือบ่อจ้าได้ทำอยู่วิจารณ์มูลายาเช่นเรื่องมีก็จะไปมหาเมียจ้าจ้วงงานในจ้าเราเมื่อจ้าเมื่อเกี่ยวกับเช่นเรื่องมีเนี่ยเชื่อหมายความมาสิเดนี่จีอยากก็ยาวดอมมูลเลยเดย์ เอวยาวดอกต่างยาวเลือดอุกาวเส้นสุดเลยอาตาอุกาเชื่อมหากระตบมาที่มีจีก็ส่งเราช่วยบีชีโรยาชาทาบีบุตรมันหาจ้าเจ้าพี่บอกมาชีโรยาจะสู้เต็มมีเกลี่ยอะไรอาต้องเส้นนั่นละมาชีพยาบีเจสังหารละมาเวพนาบีเจจะเล่นมาควยชีเดชีโรยาเป็นพี่เจอุกาวสิงห์ลูกว่ามาชีสิงห์อะไรชีโรยาโกงกังกังมุมมองสาวสาวทาบีปูจอมูบิวเลยเตะกะ แล้วเดี๋ยวพ่อจะเอาเด็กเข้ามาเลยชิโรยาโกะเนบัวเน่สั่งเล่าสาวสาวตาจ้าชิโรยาโกะสั่งเนี่ยนะช่วยกันเลยอุกาวเส้นนั่นเลยมีก็เสียบอยู่ก็ว่ากันจ้าเลยน้าไปนี่กันละจ้าละรอเนี่ยจีอยู่อะไรจะสีตัวแกลีเดน้าไปชิโรยาชิเดนี่ยามาอยู่ห้องไอ้ตัวยาพ่อว่าหลังแกไปอันนี้เลยอยู่หลังเขาว่าจ้าเลยเอ็งจีกันมันยามลาบีน่าเสียจะต้องเส้นนี่บ้านเราตาชิเดอันนี้เลยอยู่มาตีท่าเลย นี่ยากะเช่นเนี่ยบางอย่างสกัดสิ่งใดเนี่ยจีอยู่เขาจีสิ่งใดที่นี่เนี่ยลืมไม่แล้ว
ก็วิ่งหนีมาสิไปเลยเชื่อยาสิเลยเจ้าพี่สิเลยนี่ยามาอันยาเลยว่าพูดหน้าจีเจ้าเหวี่ยด้วยมาพี่เลยเชื่อยาพี่ฮาบอยก็นี่สิแต่สามโมล่าสุดสิยานี่มาสาดเจ็บบาลีเลยเชื่อยาสิเลยเจ้าพี่ก็ด้วยมาทาบีปอกะมีบ้าสิจะสูดีทารีจุ้งเอาเหวี่ยปูจ้าบุไล่กูลบีลบีทารีปูจ้าตัวเรก้าไล่กูจุ้งเอาเหวี่ยปูจ้าจ้าเลย ชิโรยาเอทูจาจามาปวยเราเย็นนี้บ้างก็เจ้าพี่จามาชิโรยาเซ็นทรัลอะไรเอ้ยเหรอเซ็นทรัลอะไรบ้างก็ปวยเรามาย้าจ้าสิการ์เรลุเลยที่จ้ากันนี่ยังยืมมือชิลายจ้าเลยปวยเราเย็นยาวบ้างก็เราดูกูจะนับไปปวยเรากูลายยาวไปว่าโอ้เราแก่ไปจ้าเลยเดชัยมาท่าตัวอย่างนักคนนี้จะสามวันลาจบเสียท่ากูอยากไปนี่ที่จะมาลาจ้าอย่างกูอยากลาไปเดชัยมาลาไปเยอะจ้าเลยเนี่ย ว่าเราจะมาบูซาเดนพิเศษในจ้าลีเดนิมานุเลยจะมาลาบีเนียกาตั้งเว้นผ้าดำวกันเนี่ยลูชีเดเสบียนเนี่ยเสบียพิอาเสบียนเป็นงูยาลังเกวินเอาเลี้ยวตาแต่เราอยากกูพยังเกจ้าลีเดช่วยกูยาวดันเนี่ยที่เราอยากพยายามเว้นเจ็บบาบูพิเศษในบีพิเศษเนี่ยเลยอยากกูตัวจ้าใหญ่เลยอุบังกาวกาเสียงเสียงพิลล์ปุกเกสาชิดาจ้าไม่ไล่เพื่อเอ็มมาจังเกเรนิมาสอทีก็ไม่เอาหนูกา อาชาลูกเบี้ยลูกเบี้ยเนี่ยตัวอันยาเลยว่ากูตัวจ่าเลยเนี่ยนิมานุนี่เลยแปดดอกอย่างนี้อันยาเลยว่ามามวยลาบีเลี้ยงกูอยากเห็นเอกานี่พี่จะตัวจ่าอย่างนี้เอาเอกาเป็นเจ้าสาวคนเดียวแต่หนูก็เต้เต้จ่าอย่างนี้เอ้ยอย่าเอาดอกอย่างนั้นเลยอาชาอย่างนั้นลายอย่างไว้กูจ่าเลยตัวนี้เนี่ยตัวรู้เรื่องเลยรู้ว่าจะเอาดอกจีหัวอย่างเล่ากันจ่าเลยเพิ่งจะกูเบี้ยเจ้าหัวจีมาสิเลยเจ้าหนุ่ยทำไมที่เอาดอกกูเชิญจ่าจีน แม่จันเองก็ได้พี่หนุ่ยใส่จริงเชื่อเราอย่างสิ่งเราจะไหวมาชีเดชาวหนุ่ยไม่ได้เอาดีเช่นนี้จริงสิ่งเราที่คุยแล้วก็ท้องตื่นนั่นเองก็จริงช่วงนี้ไม่ได้เอาดีเช่นนี้จริงสิ่งเราที่คุยแล้วก็ท้องตื่นนั่นเองก็จริงช่วงนี้ไม่ได้เอาดีเช่นนี้จริงสิ่งเราที่คุยแล้วก็ท้องตื่นนั่นเองก็จริงช่วงนี้ไม่ได้เอาดีเช่นนี้จริงสิ่งเราที่คุยแล้วก็ท้องตื่นนั่นเองก็จริง การยิ้มเสียมามาเจมี่พูดไม่ทันเลยแต่สัตว์แต่ไม่ตัวมาบ้าอ๋อชินดีเลยแต่เนี่ยเราโกโลเนโกมาอายาอ๋อชินดีนะจ๊ะเอเอซีซีมาด้วยใจอาเบชีนะจ๊ะพี่จะเจ้ามีอะไรรู้กันชินดีจ้าเบียอะคุโลด้วยการส่งไงมาตัวช่างอ่ะชอบมาบีเบลุยเบียนี่จ้าเจมี่พี่เจ้อะไรเราเนี่ยจ้าเลยลุยเรื่องก็เจ้าชอบบีเอ็งเนี่ยแบบกูลาบีอะลุล้อมพี่นี่จ้าเลย สิ่งที่เราชี้เนี่ยตัวนี้สร้างบ่วงเหมือนแม่จันนี่ตัวนี้มาดอกอันนี้เนี่ยยังใช้ไปเราดีก็เลยเลี้ยงชาดีเลยสนับสนุนสิ่งที่ชอบเป็นช่างนี่จะเป็นอะไรเป็นยังไงสิ่งที่รู้กันเลยที่ตาด้วยสาตาด้วยเนี่ยก็เป็นสิ่งที่ยังใช้บ่มีอะไรเป็นสิ่งที่จะเป็นนี่มันต้องยังก็สิ่งที่เราแต่เชื่อพี่เราบ่ท้องตึงยังก็ผู้นี้ทำให้ยุทธาจารีนี่มันก็หลายคนด้วยกันมีเชื่อเราอยากก็แต่เชื่อพี่เราเป็นนี่เลย เนี่ยเสียพี่อาบัวเราอยากบอกกันเนี่ยเนี่ยยังมาพี่อาบุลาดูรู้กันเชื่อเราอยากกูเชื่อถึงงานเนี่ยกันหรือปูจารีเนี่ยทำไมแม่ปุ้ยเราอยากไปอะไรช่วยดีกันไม่ชอบไปเชื่อมาพ่อพี่อาก็เนี่ยได้เศร้าเศร้าไปนี่เนี่ยอุกาวเสนาจิกาอะไรช่วยในกูเต็งอยู่ไปแล้วหนูก็ทำอะไรกูรอดวงเอาตัวอยากปูพี่อาจะเอาเพื่อเต็งนี่มันก็เชื่อถึงงานกันหรือดูเรื่องอะไรบ้างก็เสียงพี่สาวกันหรือนายมอดจ้าเชื่อเราอยากเนี่ยเจ้าพี่อาก็ ติดติดจ้าจ้าแต่เสียงเสียงเจ้าก็ยุติสายพี่เราเป็นยาวดูยาลีเดอันนี้ใครมาเป็นไล่เงื่อนจุ้งเอาไม่มาเปลี่ยนตัวยาวจุ้งเวลาจ้าเลยแต่ชาวเราไม่เข้าไปมองสาวยามานี่เรียนยานี่ผิวเนี่ยอพอนี่ยาวจุ้งพี่จ้าลีเดอพอเมงลี่นี่ยาวจุ้งกายเชื่อไม่เนี่ยนี่ไม่รู้นี่ยาวเป็นพี่เจนี่มันก็ตัวต้องยาวเวลาเรียนเนาะเรื่องละละผู้ชายในใจบ่เรื่องละสาวเรื่องจุ้งก็จะไปมันนี่มวยมาตัวยันนี่แหละเจ ยานี่พี่รู้ต้องอยากกันนี่มั่งก็จะใช้ชีวิตอยู่แล้วเลยแป๊บเมื่อปากไก่หนูก็ไก่มีชีโรยาโก้ปูจอกระดอนในใจเลยปีละมานี่มั่งก็แล้วจีบีมีอันนี้พี่ก็เปลี่ยนเลยเจที่เป็นหนูเป็นอุเรมาลูกเบี้ยว่าเช่ที่เรามานี่มั่งก็เอ็งเนี่ยก็เปลี่ยนลาบีเป็นเมื่อเดือนว่าเป็นไงจะขายกูอยู่บีดอเป็นอุเรมาเทใส่ปีเลยแต่เธอเสียเป็นอะไรมาหนี้ดามหัวละยานี่พี่ก็ไม่เลยเจเข้าไปเลยฉันว่าเป็นอะไรมาหนี้บาร์เลย แต่เธอมองใจว่าหลานจะละนี่มองก็ไม่ติดมือตาเปลี่ยนไม่ได้เจ้าบ้าเลยจะมาเรื่องเป็นเรื่องยามันนี่จ้าละบ้าไอ้ลูกจะได้สิไล่กูกันนี่กูจึงก็น่าจะรู้ที่เอาเท่าไหร่
อาจารย์นั่งงานในเอวีเล่าตาชีดีเลยลูกยาจะยาวเป็นเพียดเองตุนนั่งเมฆาจ้องมาสู้ตัวเพียบีมองใจยามาเป็นนิทานดูจะอู้เพียดเองยานิผิวเย่งามาเพียนิโนเปียรู้ไรฉันเนี่ยที่มากระโดดเบี้ยป้อนสิ่งใดไปเช่าจี้ยาวเมฆจะมาเราไม่ชีรบ่าวเที่ยวลาลาลูลาลูฮันกูเล่าเบี้ยวลาลาสุรอลูเรนี่อยากมาเว้นเล่าไปลาเมฆทารีอาจจะเล่ายิ้มจีสาวเล่าเรื่องเรื่อยมีอะไรสิอาเบ้มีอะไรสิเบ้เมฆกูเองมาเล่ากูตัวไปยาบ้าเมฆ เจ้าหน้าลุยไปยามาบอกเส้นทางตัวมาจะมาหัวตรงอย่างมาไล่ตัวบ่เอ้ยเราไปไล่ตัวมามีสิมีนาตีมาเก้าจานีไล่กูเรียกนี่เพียงทั่วตัวลีดอรีที่เรามามีนี่พิโรเลนี่มากกว่าโน้ตเสบีอ่ะเพียงมากกว่าเพียงทั่วตัวลีดอรีนี่มังก์ไล่กูจุ่มมาแต่เชี่ยเราไปเพียงกูเพียงทั่วหลานเราท้องบ่งในสวยลาบินในใจเลยสอดที่ยังไม่เอาหนูกูเพียงด้วยใจเลยทุเรศมาเท่าตัวยามาต้องอยู่ในมีสิ่งดูทั่วเลยปลาลาใจเลยเสียดอกกูเท่าตึงงานเต่าตัวมาละ เขาเจ๋งไม่มาไหวกูไปบอกนี่มองก็เขาเนี่ยพี่อะไรฉันจะสอนอะไรกูเร็วมองใจว่ามีอะไรพี่รู้ต้องอย่างวันนั้นแล้วมีอะไรเจ๊ตัวนี้ดูปลาอะไรพอเนี่ยก็เชื่อไม่เนี่ยไม่เนี่ยไม่เนี่ยด้วยอะไรเดียวมาหูละสอดที่กามีเนี่ยด้วยอะไรเนี่ยไม่รู้หรอกกูว่าไม่พี่อะไรมาเวทีอะไรเลยไม่อะตัวนั้นไม่รู้เรื่องที่ไหนวะล่ะรู้ที่อะไรอะไรเนี่ยก็ไม่รู้มาหูละเส้นวันสาระเลยที่รู้ไปสงสารท่าอะไรบอกตัวต้องเอาเทมันยันนี่พี่
ทุกสิ่งที่นิยามากันเป็นทุกอย่างในนิยามในมือเวลาเราจะเอาเทมาลอยลอยยังสกับย้อนส่งนี่เด้ตามมันไม่เละแต่หนูก็เป็นใจด่าจานี่จ่ายอะไรท่านนิยามกันนี่แรงจีไรเลยท้องต้องนี่เด้นิยามนู้นก็แรงมีจ่ายอะไรยานิพิวเชื่อไหมเนี่ยไม่รู้ต้องอยากท่านนิยามในนิยามก็แรงจีบากันเลยมีนิยามเลยนั่นไม่ใช่ประตูเลยยานิพิวว่าอากงเอาจีบีเราเสียตรงนี้เด้เฮ้ประตูไม่ได้เลย เชื่อไหมกับพี่ไม่ได้ใจสาวๆไล่กูเรื่อยมาอารมณ์แป้นอยู่อยู่ไปอ่ะลูกไปอ่ะตัวพี่ว่าที่เรามาเชื่อไม่ได้นี่ไม่รู้กันแต่พอเป่าตัวไปแต่ยังไม่หาแต่ยังจีบพี่ยังไม่จ่ายเลยไปเลยนี่อ่ะตัวเสวยสารนี่รู้ละแต่จริงหรือเปล่ายังนี่พี่ว่าไอ้ยิ้มแบบนี้เป็นแค่ตัวพี่ยังไม่จ่ายเลยอะไรก็นี่ไม่กับพี่เลยนี่แหละที่อ่ะแป้นอยู่ไปลูกไปอ่ะตัวยังไม่อ่ะก็นี่มาลูกขอไปเลยตัวพ่อเนี่ยก็ สอดที่เนี่ยก็ไม่เอาเนี่ยแต่เราต้องเอากับแป้นน้อยมาเป็นนิจอะไรยานิพิวก็เขาจะเสียเงินไปอะไรเจ้พาเลยเนี่ยมีเงินเจ้ตัวเสวยสารนี่รู้ละมาเอาเปล่าคุณมาดูบุหรี่สวยไหมก็สิเทมาชี้เงินนี่ตีแกบุตรเทนี่เราไม่จีรับอ่ะไอ้สกาจารอชี้เงินเนี่ยไม่รู้ยันอะไรมาที่ที่เงินเงียบเพียบตัวจานนี่เด้สอดการเนี่ยมาดูรับไปไอ้ยี่จีเด็กไอ้สารคู่กับพี่เนี่ยเดี๋ยวพี่ตัวจานนี่ นี่ใส่เทมาตะเกียบไปที่รถเทนี่ละยานิพิวก็เขาเงียบไปอะไรเจ้บอกเขามาเลยโยนี่รถนี่เอากะยี่บัวห้ายี่สิบสี่แกจะวางยาเลยลูกจีเรียบอยู่ละจะบูดาหรอยี่บัวห้ายี่สิบสี่แกได้ตัวเลยเช่นเดียวกับบัวมาพี่ด้วยใจชัดเจนว่ามีนิจอะไรลูกพี่จะเลยเช่นไม่พี่หาพี่หรอเนี่ยไม่กล้าวางเงินพี่เลยยานิพิวนี่พี่หรอเขาไม่เทมาเลยไล่กูเรื่องมันก็รู้ยังหรือว่าเลย คนนี้มาตอนนี้ยามาอยากไปนิวไซจินเนี่ยงานตรีพิวมีเดยานิพิวก็ทุเรศทุเรศบ้ามาพี่มาเบลล์เบย์แล้วกูท่าสั่งเราเนี่ยเลยเดยานิพิวไปเชียร์ดอกไว้กูจะดูเรื่องอยู่อาชาลายาดูเรื่องบัตรทำไมจุเรย์ที่สองเหงาเหงาอีจ่อเช่นเดียวสาหริบแบบเช่นเดยทำไมซาจาร์กูอยากกันลาดูเรื่องเช่นเช่นสุบังมีซาจาร์เลยนิมานุทำไมวันเนี่ยยานิพิวรู้ทำไมวันก็มาเวลาจากแล้วมีนี่อะไร มาจากคณะสุดโลกแรกที่ยินเนี่ยที่เจ้าสุดใจจ้าเลยยันนี่สาวน้อยช่วยเราด่าเจ้าวันนี้ไอ้ปีแต่ชาวยากันแล้วเจ้าดูรู้กันกูเพื่อนไอ้กูพี่น้อยใจยังยันนี่พี่รู้เพื่อนมาเจ้ามองหนูเลยปานน้าใจเลยเจ้ามองก็ยันนี่พี่เนี่ยนี่อยากเชื่อด้วยบ้างก็ตัวพี่รู้เลยชิสก้าใจสก้ารีพี่สาวบอกเชื่อในสาวนี้ไปไหมตัวพี่รู้เลยชิสก้าพี่บอกคุยยังไม่อยากเก็บอะไรยันนี่จะเชื่อเราด้วยอยากเปลี่ยนอยากจ้าเลยไอ้ข้ามาเจ้ามองหาลาพี่เ
那叔叔多讲么讲啦？怎么不人家单兵多讲嘛事咯？我叫忙碌的，过不那个多讲吧？你阿哩，我是那那边来吧？过去啊，要家里过那多咯？你都啊，转来跑呀了不？那边家人，我都拉开门路表皮，变多阿哩的，阿哩干嘛也没个？不见么那那边嘞？不露露来么丢？
คุบาดาลุลล่าตัวบ้าไม่พิวารังตัวบ้ามาปากูตู่ลูจิมีบารีอ่ะเอาเทียบิบุอันไหนท่าจ้าเนียบีไอ้ลูกพิวารีลูจิเอ็งเล่นคุยบีโร่มีมีโร่เนี่ยเอ็งเล่นกูอ่ะตีตีพี่จ้าลีเดอ่ะเชิงอ่ะเนี่ยวันเช้าเนี่ยบีบีเชิงอ่ะเนี่ยอุบะเชิงจ้าลากเก็บบีบีพี่เนี่ยพิวตียามาไอ้ยาเดียวเนี่ยบีเมลีอ่ะเดี๋ยวที่คุกเอาเวนิกาจ้ามาไอ้ไหนเดี๋ยวเชิงเลยไม่ยี่ยาเลยไอ้ยี่ตัวกาเวนตัวมากูไอ้ไม่พิวานาย
เราจะยานิบอยู่มาช่วยเหลือก็ได้ยังไงไอ้เปล่าบุจูซาลียาแม่จ้าเองไอ้เปล่าตัวลีเดย์ไอ้ลูกไอ้เปล่าตัวเสวะเชคิกะนั่นนี่มาวุ้นเส้นเอาไว้สามร้อยวุ้นเส้นทารีอันมีตัวมีแต่อุยยาวลายแต่เอเยก้าต้องเสียจอดลีเดย์นี่ว่าชินีบีแม่น่าตัวมีก้าเต็มมากระเทนเองตัวมีเป็นชินีเดย์ไอ้เมียนหาบุมีโนยานิบอยู่เสียเทมาเจ้าอยู่มูรีเพียบบ่ลายมาอียาประตูบ้านเลยงาสันดามุขีเป็นลูกเมียโนบี มาเจ้าป่านนี่เนี่ยงานเราเนี่ยสะดวกสิเดียดมั้งพี่อาจจะเชื่อตัวมั้งงานเราแก่หาลูกพี่เลยยานี่พี่ก้าพามาพี่จะมาพี่ไปจีอยู่ด้านที่นี่เลยเนี่ยแล้วจะอะไรมีตัวมีก้าสะพี่เลยอันนี้พี่จะน่าจะชาร์ลมาหอบุเนี่ยน้ามาอันนี้เป็นเมื่อตุ้งสิเลยประตูเลยนี่นู้นอยู่ฮะเนี่ยน้ามาไม่เก่งเลยตัวเว้ยตัวมาเจ้าสิสิเลยแต่ชาร์ลมาหอบุตัวใหญ่เจ้าสิฮะจีว่าฉันน่าจะยาลู งานสองชั่วปีนี่เลยแต่เนี่ยก็พี่สิเมจันสิเบ้ที่เราปลุกล้อมเลยตัวนิวยาวจันสิเลยไหมเนี่ยอารุเนี่ยเสียตัวชินีแล้วแต่แกรู้นิวยายตัวจะตายเท่าเหมือนเท่ากูยานอะไรไหมอะไรเจ้าเนี่ยน้ำมาแกไปไม่ยาวจันสินี่ได้ไหมจะมาตีท้าบ้างไหมน่าจะคือว่านิโนมิตาสุกุญย์ปีนี่เนี่ยตัวเรศีเลยปัตุเรเลยตัวเป็นนิวยาวมันนี่เลยไอ้ลูกว่าเชื่อยากูเรียนมันนี่ด้วยกันได้ตัวไหม ไอ้สกาจาร์โรยานิพิวใส่เทมาจอบีอ้าวตัวลีเดย์ตัวนี่เนี่ยบอกว่าจะชี้เดตัวไปนี่โน้อันนี้เนี่ยเจ้าดูเด็กค่ะตรงนี้จะเป็นกุญแจเอาลาวีอ่านเอาการเว็บไปเลยไม่รู้พี่จะเกิดตัวลีเดย์ยานิพิวกาเลยอันนี้ยากาดเนี่ยเราเองไม่พี่จะไปเจ้าเสวยในลีเดย์ยานิพิวยังมีบาริกาอุบะจะเนี่ยจอมยามีรูปเพื่อจะไปแต่งานจะเจ้าเยอะดาชี้จัดเลยตัวมีตาสุมายานิพิวกาจะอุริจอมยามีรูปเพื่อ อุบัติเหตุทำยามีรู้ก็ช่วยอีนี่บีเลยยาลงยาเลิกกันก็แต่ไม่ว่าจะพิจารณ์ฉันอาจจะไม่เข้าไปไหมสิบวันเองเสียบีเช่าในจ้าตัวเรียกพิจารณ์เจ้ามองใจยามาเจ้าหน้าในสาวทารีเอ็นจีเน่ในนั้นเจ้าตัวเรียกพิจารณ์เลยยาลงยาหนุ่ยก็แล้วตัวมารีคอยอยู่ทารีเลิกกันสิลีเดย์ยานิพิวก็เสด็จบอกท้าพิวเสมีช่องว่าลาบาดูจะอุปเชิดเจ้ามองใจยามาตามมาก็ อาชาวยาริกาลูบิโอการาดาริกานี่มีมีในเชิงแก่ไปยานิพิวยังมีจ้ากูยาสิบบูบูบันจ้าโจซาจ้าบีเมย์ยานิพิวก็คุยเชิงที่ประตูมีจ้ากูมาเล่มขันที่ไปเอเอตานี่แกดูพี่เจยานิพิวมีจ้ากูยาสิบบูโจซาในจ้าตุรีเดมาเจ้ามาสุดูกาเชิงจงอาป่าวเวมีเลยเจ้ามองก้ามองใจยามาเป็นในดูจะอุปเชิดเจมันนั่นลีโนมยานิพิวก็ยากันมาเคเรเอเมะจังกูมีเกเนะพากันกูเจ้าพี่อะไรเจ ที่เราลาบิตรีเบบีสวยอาจารย์ก็ชี้เราตาเพี้ยไหมที่เราตั้งมีนี่เนี่ยตอนนี้หลานเอกาตรีชีวิตสิพ่อมาป่าไปที่เราเทตัวหลานมีมาเล่าเนื้อลูกพ่อเก็บพิจิตรกาตรีไปเลยเสียชาวบ้านไปอันนี้ค่ะมีเก็บพิจิตรกาบ้านมีเลยแต่เธออันนี้เนี่ยเจ้าหน่อยกูยี่ปีเนี่ยตัวเป็นมาชีเอลูกพี่ตัวอะไรเป็นเอาอย่างมันนี่เดี๋ยวเราพี่ตัวอะไรเป็นเอาอย่างอเมริกาเดี๋ยวอยู่ในเวลาเรามาเข้าใจแต่เธอตัวเนี่ยอ่ะที่จะพิจารณาบิละ แต่ที่ชาชารามันตียาดีบ่าวมีแต่ไม่ก็อันนี้เป็นเนี่ยตัวชาวมาเรนี่เรียกพี่ตัวเราประตูเนี่ยมาเตะไปเยอะๆหน่อยมันนี่เนี่ยประตูเนี่ยมาเลยยันตัวมาพิเศษเนี่ยโอเคก็ใส่เทียมันนี่แต่นะชั่วๆตาตาเนี่ยพี่เอาไปยิ้มไปอะไรประตูมันสูโลจินามียาเองยันตัวเราเสียใจอะไรใส่ชาวมีจะมาตัดที่ชาวมีเราจะคุยว่าเป็นยาตัวพาไปเร็วๆใส่เทมาพยายามเดียวไปร้องมามีเนี่ยโอเคไอ้ลูกพี่นี่สิเนี่ยมีเนี่ยยังไม่รู้ยาวลาจารี ยานิพิวคุณมาเอี่ยท่าละตัวเจ้าอย่างนี้ที่นี่เอเดรียวเอ็กซ์มีมุ่งหาเรื่องเล่าจารีนี่ไม่รู้เราจะนี่ลูกจีเรตมีมีพี่ในใจไหมไอ้ลูกพี่เรามาเล่าเสียชีวิตเล่าถึงก็เลี้ยงมีพี่เราลีรอเลยนี่ไม่แน่ใจไม่รู้ก็เอ็งใช่มาชีเรก็พี่ประมาณเป็นสักห้าพี่เองท่านสาวในใจเลยขณะจารอเจ้ามาอย่างไรตัวน้องมาเลยแสนจะเนี่ยไปจะรู้เรื่องนี้เอาไปอะไรเจ้ามาก็เอาไว้ซาตัวเจ้าไว้ท่าละจ้าอาชูมาจ้าไว้พี่ในลีเดย์ Ugang nga sabi ngong ongsi di shuan ni ao lintabi, nao ko tatemi pi tari.
เนี่ยนะบอมาเป้าหน้ามุ่งในเรื่องทาราจ้าเอาไปทำเพื่อนนี่บีองค์สิเทท่าหลามยาราจ้าณผู้บอกก็สิจ่าหนี้เจ้ามาก็ก้นใจแต่ตัวเพื่อนทาราจ้าภาษาเทมากูมาเปียกวานเลยอ่ะณแค่มานี่นี่ราจ้าณแค่นี่สู้ทาแต่ลูกเพื่อนนี่เลยเจ้ามาโน่ต้องอยากกับเช้าวันนี้วันอะไรเช้าเมื่อวันนี้เอาทางนี่เลยนี่อันนี้มันนี่ไม่เว้นนี่อามาเว้นทางไหนจ้าเลยยานี่ชิวมาปีเดียวละ ตัวชอบไปด่าลาบิดาไปแต่เราเปลี่ยนยามลูกเอาเชื่อไม่รู้เนี่ยเอาก็ทุกๆบ้านมันมีเจ้าจ้าไปเจ้ามองในบ้านอะไรเส้นเนี่ยจอดในเป็ดลูดูกันเลยเชื่อไม่เนี่ยไม่รู้เนี่ยเอาเนี่ยแต่เอเยจะไม่ได้มีชีจ้าตัวเลยเพื่อจ้าละเจ้าเชื่อนี่เขมีโมยาสิบุสักคำไม่ใช่สักคำชาบิเปียวสูงนี่จ้าไปไหมไม่เคยเนี่ยเอาก็ตื่นเราจับยานเลยเปียวสูงจ้าเลยน่าจะเอเนก้าหนึ่งยานนี่พิวทาร์เลย อาจารย์แต่ว่าสาเปลี่ยนเส้นทางเลยยานี่พิวก็เล่นมินเนก้าเจ้ามองก้าเนี่ยทำมาแค่เล่นจริงเลยยานี่พิวก็ไอ้เรื่องแบบนี้เป็นเช่าอะไรน่าจะเช่ายาวตาเช่าก็ชอบไปยานเลยว่าสิยาบก็จะเข้าใจเลยแต่สาวมองลาพี่ตาเจ้าเลยกูนี่เดี๋ยวมาสบายใจกันหน่อยสิเนี่ยเจ้าก็ได้อยู่ตาวงว่าสิเดี๋ยวเล่นด้วยกันนี่พี่ตัวใจอะไรเลยกูนี่เล่นด้วยมาอุดหูตัวละนี่จ้าเลยลูกเรียกเจ้าอะไรอันนี้เลยยานี่นี่เดี๋ยวยาวโตตีมองนี่เดี๋
ก็ตั้งแต่เราตัดเปลี่ยนเลี้ยงสุดแล้วจ้าเลยอันนี้เลี้ยงสิ่งที่เราอยากพยายามไปก็อันนี้ยากที่ตามมาจะนี่จะขาดเจ้ามาเลยไปเลยที่เดียวพยายามอย่าจ้วยสามวันเลยเท่าตัวเนี่ยเพียงสนับสนุนสิ่งที่เราอยากพยายามไปก็ ไปเอาไปลาดูโลกาลูกอาจจะพิสูจน์ว่าอยู่จ้าเลยสองเช่นเอาเอาไว้เถอะจ้าล้ออมยูซองจอมยูซองโนบีอาซาตอมยูซองโนเลยยาวจ้าเลยไปลาดูโลกาแต่เนสซาลูกอาจจะอาตอมสาวนี่อาซาตอมจีโกลงละอ๋อไว้อยู่เลยสิจ้าเลยไปเสียยาวโตจอมมันโนเลยลูเจนกวยตัวจ้าเลยงั้นเราเชื่อเราอยากเชื่อแรงกูตัวจ้ายาวยานิพิวกับเปล่าเลยโตเชื่อไม่กันมีเด คนนี้มั่งตัวฉันมันเลยมาเข้าเบาอาหมาพี่รู้ว่าเวลาเด็กช่วยใช้ในป่าอะไรช่วยชาติโนบ้างไอ้ลูกพี่เราเจ้าชื่อเราอยากพยายามสิอยากไปกอดทั่วลาจ้าเลยพยายามสิ่งนี้อยากไปมาสิมีทุนดูแต่ก็รู้รู้เปล่าพยายามก็รอในจ้าดูเรียมีอาพยายามเลยสิจ้าเลยแล้วก็จะมาเลยชื่อเราอยากก็ช่วยก็รอในจ้าดูเรียช่วยดึงเงินก็ตัวโชคสิในจ้าเลยนี่มั่งสอดีไม่เอาหนูต้องอยากก็ชื่อเราอยากก็ช่วยชาติไปเรื่อยๆลูกก็ลูกไปในจ้าเลยยานิพิวก้า ลูกชายก็ในตัวเห็นตัวบีนี่มั่งกูมีเนาะแล้วเทมาปาราเลยช่วยใช้ดูกูแล้วไปเลยจีอากูจะมาปาราเลยช่วยแตงเอาชีโรยามาชาบีบ้าไอ้ลูกพี่เราเจ้าแล้วอยู่บีเขาได้ใช้ยิงไปเลยจีบีมาช่วยใช้ดูกูพี่บีช่วยชาบีนี่เลยยานิพิวก้าแตงเจ้าเอาสองจีนี่บีมาชีโรยามก็กระโดดไปเนาะเปลี่ยนบักกูเปลี่ยนทัวร์ไลน์ไอ้เบียร์ยาวจอมาเชื่อไม่แน่นี่ไม่กันมีเลยแล้วกูเรามาตัวเนี่ยช่วยแกยาตาละประตูเนี่ยเลย คนนี้มองเนี่ยช่วยแกยาลาลุมีลาบ้างตัวชีรอยาช่วยชาบีนี่ลาบ้างงั้นมาปาราเลยช่วยใจอยู่ตัวเป็นบิชากันเลยจีก้าวหน้าปอนี่ไม่ก้าวเดียวดีดีวันเปล่าเลยจีพากาวหน้าเลยอากูรู้เปลี่ยนดูดอกเดียวเนี่ยเดียวมันมีตัวละก้าวหน้าปอยานิพิวก้าช่วยช่วยช่วยปามาเปลี่ยนมาเปล่าเลยไอ้หน้าต้องยาวตามแม่ได้ชี้ยาไปกูช่วยลาจ่าเลยนี่มองโน้ตต้องยาวก้ามันได้ไปแต่เช่นเราช่วยแต่งงานกับบีบีนี่เลยแบบทำไมซาจะยาวดอก อภิญญาช่วยลาจารีแม้จะใช้ยาดอกทำไมไม่เปลี่ยนท่าเลยไว้ไหนมาซาตาวตุลูกาพี่นี่อาจารย์ยาจีนี่สิยานิพิวกามีนาจาวอันนั้นยาวลาวิมีเลยกูรู้ทำไมซาจารอมรู้ล่ะเข้าไปเลยทำไมทำไมไว้หนูมันนี่อาพี่นี่เนาะนั่งมาลาซาบารอมีกูรู้จะน่าจานี่บีจะมาหัวหน้ามาทำไมต้องอาพี่นี่ไหมลาจารุขอลาจารีมองโนเลยลายตัวจารีแต่เนี่ยยาดอกมีนาเนี่ยพิวกาจะต้องรีบช้าไปท่าเลยสักวันเนี่ยจะลงเงินเลยมีทำไมเนี่ยเห็นหนูเปลี่ยนเส้นไปแล้วจ
มองใจว่าลาจ้าหาสุดหรอมองเวลาเปล่าอย่างนี้ผิวก็เก่าเนี่ยเปล่าเลยที่นี่ใช้เมื่อจีจามาละเฮ้ยใช้เมื่อจีบีมันเป็นผู้ชายเว็บบีมาเป็นยาเปลี่ยนจามาบ้างที่นี่เราจะนอนเล่นไม่เปลี่ยนไหมที่มาเว็บสีนี้จ้าหรอหรือว่าจะเสียนลาเปล่าจ้าบ้างเจ้าจะมาเลยจะนอนเนี่ยไม่ยันนี่มาจะนอนเนี่ยก็สวัสดีเนี่ยก็ไม่เอาลูกก็จ้าบ้างเลยจะนอนว่าต้องยังสนองอ่ะเป็นน้อยมันนี่จ้าบ้างเลยนี่มันก็ไม่ใช่สกัดสุดเลยก็ไม
ကျမနဲ့မယားများနေပြုလို့ခေါ်ပါတယ်သူတို့နှစ်ယောက်ကရင်းမင်းနဲ့နှင်းမယ်လို့ခေါ်ကြပါတယ်ကျမတို့တောင်းအောင်စလုံးမော့စာရွာမှာပဲနေကြပါတယ်
เดี๋ยวเนี่ยเดี๋ยวคุณรู้ที่ไม่สุดเลยพี่อะไรวันตาบ้านเลยชาวบ้านยังไงเนี่ยจะมาเรื่องเอวเวลาลุยยาบ้านเลยยานิพิวสกัดแต่จ้าเราต้องยอมสละงาอาจจะต้องยอมกางยิ้มพี่อะไรจ้าลีเดย์ทำไมสานิจะมาเป็นจะนี่ยังก็เจ้ามาโนกันเลยอาเกย์ขาดลุยแรงจีนิจ้าเป็นอาเช่นเช่นขาดจุดเบี้ยวสูนิจ้าเลยยานิพิวรู้ทำไมเปลี่ยนใจเนี่ยประตูเลยยานิพิวเนี่ยสกัดเบี้ยวเนี่ยตัวนี้มาเนี่ยตัวพ่อเนี่ยก็สอดที่เนี่ยก็ไ
ไอ้สกาวเจ้าเจ้ามองเลยเอาแต่แต่เพียบเงี้ยจ้าตัวลีร้อนเลยน้าโตนี่มองโนต้องอยากกับสาดาวพี่น้าเอาเพียงกูเพียงชอบตัวจ้าลีร้อนเลยไอ้ริคามาเจ้ามองโนต้องอยากกับยานิพิโรชิเดนิยาบะกูชอบตัวไปเปล่าเลยจ้ะยานิพิโรอะไรทำไมไม่สาดเลยล่ะทำไมกูเปลี่ยนไม่เบาทำไมไม่สาดเลยหัวบ้าวันนี้มันนี่อะไรล่ะนี่บ้าบีเว้ยสาดเลยจ้าบ้าจะมาเราหัวบ้ามาเล่าเบื่อเลยสิเนี่ยล่ะตัวเราไปยาวไหม ยานิพิวก้าอุบะจะมีเนี่ยไอ้เนี่ยก้าชาวชั่วตัวบุปผีนั่นจ้ะเจ้ามองกันสักเปล่าเลยนี่อะไรแต่ชาวยอดาเรือเราจะกูจะกลับเปลี่ยนจุดเลยแต่ยอดาเช่นเดียวเราไม่พิจารณาสักการ์บอยเราไม่กล้ามาอ๋อไอ้สักการ์จ้าเราสู้ๆกันจริงๆเลยเปลี่ยนเดียร์ยานิพิวยังไม่นานเลยมาเตียนเนี่ยเปลี่ยนตัวเลยสู้ๆวันนี้มันลูกเปลี่ยนลูกเปลี่ยนจุดไปเลยจ้ะจะมารู้อะไรบ้างมันเล่ากูเราเป็นสัตว์สัตว์จ้ะปุ๊บไอ้ลูกเปลี่ยนไปต้องยอ
จ้ามองโนมีตาจูกะมองใจว่าส่วนบ้านมาเช่าเจจีเนนิจารีเช่าด้วยมาโรยีเนจีเวทเทเทตุทาราจ้าแม่มองนี่เดนน่าสามยังสาวทารีจ้าตาเอ็นจีเดลองชีเรอันนี้เอ็นจีมาเนทายตุริการอมมียาลาบีจ้ามีซาอุบาตายจ้ามียาลีจ้ามองนี่เลี้ยดานิทายจารีอาชาอัลลอฮ์ตุมารีการอเช่าเวเนมาเอ็นสาวบีทารีตุรุมาเลียเช่าชีบียาอัลลอฮ์ตุมารีการเป็นลูกกันจารี อารมณ์ตมารีเดมาแสนจะเป็นตลกจริงแต่ช่วยสุดตัวเลยสิเลยอย่าเล่าดีกว่าตัวต้องยาวกว่าเป็นอุสามีเล่ากันจ้าเลยการยิ้มประมาณทอมิสานีมีเพียงตัวเจ้ามองดูการนิจามีเชื่อแบบสามมารออุบาตัยเนี่ยทอมยาลีโรเลมียากันนิจารีเลยทอมิสากะแต่ชาวเสจอยู่ที่นี่ไปตัวยาลงอารอตัวกูพิจารณาดีสองปีนี้ก็วิปญาริตเตอร์ลุทเนี่ยทั้งอะไรจังเมทเทมิจาจินอมาฮอบีตัวเนี่ยมาเต็มยาตัวกู แต่ยังไม่เต็มยาตัวกูแต่ยังจะเป็นลูกบีเท่าไรน่าเชื่อใจเปล่าอาชาน่าเชื่อตัวในเรื่องเปล่าเท่าข้าอยากจะยังเลยแต่ข้าก็เลยยังมีกิจสารในประเทศจ้าจะต้องนับเชื่อตัวกูมีอาชีพสุดมาเนี่ยนี่เป็นเจ้าหน้าประกาศเจ้าล่ะสิแต่ยังก็จะตัดจ้าอาตัดที่สองกี่อะไรตัวนี้เนี่ยจีวารีมาสุยาเอาเจ้ามุ่งเนี่ยเล่าวิราจ้าจีวามาเอาเจ้าไปบอกเจ้ามีอาชีพลูกจีตาชีราจ้า กูมีอาชีพสุดที่เรียกมึงก็แต่ยังต้องหาเจ้าเตี้ยเจ้าเพื่อเจริญตาเช่นจ้าเลยหลังก็เสียใจจ้าเลยเลยก็จูนี่เดียบีเลยไม่มาด้าสุยาหน้าเป้าตัวยาละจ้าแต่ยังต้องเตี้ยเรื่องตาเช่นมีอยู่สามปีเจ้าอยู่ใจอะไรเดียทอมิสัยตาเพื่อตัวอุบาตัยก็ต้องหาเจ้าเราตาชีเดียบีไม่มาเพื่อตัวทอมิอาลีกันเลยอุบาตัยเนี่ยต้องเจ้ามาเต็มเมียชีเลยทอมิอาลีกันเอาใจอาจารย์เนี่ยใส่ทางมาเก่าตัวเดียวเพื่อไปเลยเจ้ามองก็ตัวตาเพื่อเลย อุบาตัยก็เสียใจมีการทารีแต่เสียเดียวเป็นเพียบไปเลยตุสีมาตอนเมื่อสามสิบมาไม่อยากทารีเอาแล้วมีงานในประเทศเองการทำงานเสียว่ารู้เลยสิเลยอุบาตัยก็ได้สั่งยุ่งในกอชาวไปพักอยู่ไปแต่ไม่รีคอกะนี่ยานะแต่ดูพอในตัวเพียบเลยทำไมเพียบยังมีอะไรไม่รู้จะทำมันไม่ใช่เกิดปุ่นเดียบตุสีมาชี้หาแต่ยุ่งสาวจะเอาเลยสิเลยแต่ชาวเราไม่เอา อันนั้นทำให้เลือดกลายเป็นเทียนชาเกลี่ยและอยากแก้โรคก็จะได้เงินแก้ยีตาเกลี่ยปมีตายใจชี้ห้องสาวเป็นเพื่อนกบันนี่อาริมาชีเดอธิกิยาตายจีเรมโซทานีเยมานังยันตัวมาเป็นตายยีตาเป้ากูตังกูตังกูตังกูรังกูยากูซากูตายชีเดลูพอบยาทายาปมีอาตายใจในมาเป้าเนี่ยตายจุเลยอาเป้าเป็นเพื่อนเลยเยมานังยันตัวมาเทียนชาเป็นลูติมยาเลยตายจีเรชีจาเลย ไอ้หลุดลุติมีอะไรจะมาเลยแต่ชาวจังน้องมาเข้าไปเชื่อข้ากันไปแต่ทำไมเยาว์เชิงการีก็ใจกูบีเยมานั่งยันหน้าพี่มาพี่ตายยามาชี้ชุดมีอะไรจังลุติมีอะไรตายจีเรมาเดี๋ยวสบตายจีกันบุษตายแกนอนเมนตายเชื่อจบผิวมูลค่าตายบอกกับเวลาตายแม่มรอเมนูเย่พลังกองตายแม่เนื้อใสแม่เมนต์ตายคือเป็นสาวโสดตายสาวเนี่ยตายจีเรพี่เจ้ปมีอะไรตายจะเนี่ยมารอตายจีเรมาชีเร่ช่วยล้างกูซี่
เวลาหงโกสิช่วยเลี้ยงโกสิเวลาโกสิเนี่ยได้เป็นไม่เลยมาโกนายเนี่ยที่ยาตายจืดเลยชี้จ่าเดี๋ยวช่วยอุตลงเวอุตลงเราชี้เนี่ยยังเนี่ยตายสิ่งยังบ้านเนี่ยตายดูเลยชี้จ่าเลยช่วยช่วยเงยหน้ามาชี้ไปปีนี้ยันเนี่ยตายสายเนี่ยสิจะลงปีนี้ยันเนี่ยตายสายเนี่ยไอ้ยาริตาชี้เนี่ยตายดูเลยชี้เลยไอ้เรื่องมามาคือเป็นสาวโตตายมาปีนี้ตายมีอุตสาห์ไปเพื่อเด้ อุบาตัยสิมาปมีอาตัยจันสาวโตเอาชีบยาตัวก็อริสาวมาปานในใต้ดูโกมาจากคณะสุดโลดเปรย์กูขอบีไล่แหล่งชาวพื้นดินดูเวพีไปเลยตัวเปรย์กาเลยชาตัวเดียมาหอบไปไอมาเวลล์ลงในใจเลยแสนแน่จอไปเดือดรู้แต่ช่วยรู้ได้เพียงใดอากูอยากไปด้วยมาอุตัยมาดียาอาจจะเป็นเส้นวันสานี้เราจะคุยชินได้ชาเราหอบไปแล้วเราก็จะไปไล่กูรอหน้ามาชินได้จังหวะใต้ด้วยวิญญาณในมือเกี่ยวกับเวพีได้แต่ยามาเราเอ็นจีเดียมา วิธีสุดเลี้ยวทายมีพิสูจน์ทายมีในใจเลยพ่อตายในจังหวะพ่อตายที่เอาไว้หมดจู้จังเลยมาหัวละตอนเมื่อสักก็พี่มือแบบเสียบอะไรก็จนด้วยพ่อไปมีเลยเขาเดี๋ยวมีจ้าเลือดอันนี้มีอะไรกี่สาบไปไม่รู้เดี๋ยวพอรู้เจ้าเนี่ยจังหวะพ่อตายสุดละพยายามในตั้งสายในตายมีพิจารณาเจ้าต่อสั่งในต่อสั่งในเดือดพี่แต่ก็ติดดีสิเดนจิรุยาบ้าสาวเชาปีนี้พี่ลูกเว้นบุ๋มเลยอันนี้มีอะไรมีอะไรจังหวะพ่อตายกับพี่ตายมาหัวเบา ตอนเมื่อสักก็ตัดเย็นจะจ่ายชาเลยเจ้ใต้สายยาสวยอันนี้ตัดเจ้ามาช่วยเงินนารีทาร์ตามมันได้แต่คู่บ้าไปตอนเมื่อสักก็ตัดเย็นจะจ่ายชาเลยเจ้ใต้สายยาสวยอันนี้ตัดเจ้ามาช่วยเงินนารีทาร์เจ้าดูไล่กู้ลงสารเราดังสีดาเลยชาเลยรัวรอจะนอนรถตัดเจ้ามาหอบกูเสียแต่สารลมกงเนาอุบาตัยก็ไม่ใช่ยาวากันมาเปียบยานี่เจ้ตัวเปียบนี่ยาวกูน้ำหวานใช่นี่จ้าเลยทอมยาลิ้นเนี่ยเจ้ามาดูกันเลยเส้นเหมือนสาวตัวนี้น้าเท่านี่จ้
ที่ตั้งเนี่ยสั่นเวชีเลยตัวช้าตัวเองก็รูปยังเลวบีตัวเนี่ยเวชีเป็นไงเนี่ยอะไรวะตียาวีล่ะตียาวีมองใจยาวันนี่เนี่ยมีอะไรผิดสุดเลยไม่เคลียร์จังหวะท่านเนี่ยสั่นเวชีเลยสัวตียาวีบีอุบะเดี๋ยวตามีอุปยามาหัวละไปรู้ตียาเลยตัวเองเสกุวีบุตรอันนี้อุบะจะมีเนี่ยมีแค่รู้ตียาละแต่เพียงตัวอย่างจูดาวเหตุจังหวะจูดาลูกมันผิดหรอละอะไรจะจอมังที่กิสาจูดาวบุปผาทารีไอ้รูปยาวี จอมังกูวันจีไรจ้าเลยจอมังการอกางหัวทารีมีจีนี่เอาไปรู้สิเลยอุบาตายกามีไรเดจันนอเล่จันไหนทำยาเราจูซานี่ยาเวทำให้แม่ไม่ยาติวไปรู้เพี้ยนี่รู้เลยตัวจันนอเสี่ยมวยสาวที่จ้าเล่น่าเชื่อกับปอนี่ดีเลยไปรู้น่าเชื่อมีเลยเพราะว่าอยู่อันนี้มาตัวเสี่ยมวยสาวนี่เราเย็นนี่มวยยาจูซานี่มวยยาเลยถ้าเราตัวเล่จูซากุญชีลาเวจูซามาบอกที่จ้าสวยเนาะจันนอตัวยาวบุตรไม่เลยเรา พ่อเนี่ยไปรู้วันกูไปนอเส้นพี่นั่นเองงานรัวไปรู้เราไปยามาเลยอันนี้ข้าเจ้ามองก็ตัวเราไปสิจีเนี่ยเจ้าหนึ่งก็เปลี่ยนไปเลยไอ้หน้าตอนมีสักกะบ้าพี่เราอยากมีสิจีหนึ่งก็เปลี่ยนไปเลยน่าจะยามาเราโมซายาติยังสิเดียร์นี่อาเบกูรู้ต้องอยากตัวนี้เลยอุกามมาเอาไว้ดูช่องหน้าไปแล้วเทมาเลยมีเอาซะแล้วไหนมีจ้าแล้วจะยืนกบยาสาหรี่ยูราจ้าเลย โมซาอยู่ตัวแต่งก็ชอบเอาไปเอาวิญญาณนี้มาใช้เลยตัวแต่งตัวใหม่ที่กี่อาทิตย์เป็นจริงก็วิญญาณท่าได้ตัวแต่งตัวมาแล้วเสียหายตลอดหน้าชีวิตหาเงินลาบีเพียบเลยล่าสุดยังพิจารณาแล้วยังมีชีวิตจะเป็นวันจิตคุณล่ะมองยังดีกับพ่อเอาท่าเลยอยากบอกกับสุสานยังอยู่เลยเจ้คุยอุดรนี่ก็ขาดใจด่างใจอะไรตัวแต่งนี่มาแล้วเสียตัวท่าเลยเอากูเลยเสียไม่ตัวไปที่ด่างท่าเลยเอากูหาเอาชัวร์เสียบมาด่านนั้นชีวิตจ้าเลย เวจีพี่จังตุลูกาเอากูพิลาบีแต่จะท้าจะเจ็บเพี้ยนไอ้เอากูเรียนเนี่ยชอบบอกดีประมาณว่าไม่ท้าใช่ยามาต้องอยู่ในวังกัจจีอันล้านเส้นนี้เอาไว้ห้องซาริกาชินิจารีอันนี้ตะการเลยเป้าหน้าเลยลูกดีแน่เลยลูกอันนี้นี่ก็เนี่ยอันนี้เป็นแน่นี่เลยไอ้เนี่ยยาวตัวมาที่ยาวก็อัตชูมัวตัวพี่ลาลาจ้าข้ามมาเช้าหน้าเลยเอาไว้กูเพื่อชาลัยยิ่งเปลี่ยนเลยงั้นเราเสียให้แค่ลูกด่าลาเลยอัตชูจะเอาไปเลยมาลากี้ยันเต้าท้าเลยเยอะเช่นน
jari. Sana jauh betul luhur tanjung itu tengah di pejari. Maruah tengah dalam lajar lagi. Baca siapa sih luhur tanjung ya? Kang sah nari sana jauh kapio lagi. Tengah makalu beni apa lala? Jauh dah be. Keh, tengah ni apa? Balu amal. Kau ni apa? Tiada tiri. Macam ilang tengah bulu. Belu ni alai buat jadi emol lah. Ini ni bang, ni apa sah me? Tiada balu amal. Lalu orang apa jam me? Aku air ilang jauh dah ni bang siapa tua jaya. Air lu pio suvi. Tengah ni wen lajar ni. Acuh kang, alam jauh dah ni bang mama. Tengah ni suvi suka dui.
แล้วเช้ายามมาต้องอยู่ในวัดกันเองแล้วเสร็จเนี่ยจะมีพ่อเอาทาร่าจ้าคุณชาวมีตัวใจยังไงไอ้ลูกตัวยามมาเลยเขาจะลาใหญ่ใจแต่หนูไม่สู้มีเสียบุญเลยมวยโซ่เลยอันนี้ก็เลยที่ท้าบีตัวลาใจยังไงมาจีเราไม่เอาทาร่าเนี่ยมาติดเช่าในสิ่งเดียวตั้งแต่สมบัติมาพิจารณาจ้าต้องอย่างตาไม่เอาสาวต้องอยู่ไปแค่เอาทุกข์กันไอ้หนูบอกชื่ออะไรก็ตัวใจยังไอ้เนี่ยอยากจะเช้าในก็ไม่ได้ทันจีทัวร์เลยรู้ก็ตัวเช้าเด็กที่เนี่ยเ
อาจารย์จ๋าเราหลังงานปอลาไปมีแต่สองแกนายอาจารย์จ้าในวิพีตาจ้าหลังงานปุ๊บสาบผิวในวิพีไม่อยากในจิตใจเราหลังงานงานเรื่องผิวทันในวิพีแต่เราต้องอยากกูมองจริงในตัวสีในวิพีตามมาส่วนน้อไอ้เช่นนี้ก็มีอย่างเนี้ยถ้าเบี้ยจะมาผิวไปไม่ได้สันนิจจารุต้องอยากการเราอุบัติเกิดจะว่าอะไรจ้ามาหาเนี่ยอาจารย์เล่าใจยามาตาผิวได้หลังปอลาไปไปเรื่องมาเลยตัวมาแล้วจ้าหลังกูว่านายอยากจะเพ่ เป็นเรื่องยาเล็กๆแล้วชาวจะชาวสิฉันนับเพื่อก็ชีวิตชาวจะชาวสิเพียวแล้วไม่รู้มาอะไรจีสิเพียเสียกว่าแล้วก็ชีวิตชาวจะชาวสิเพียวกันไปแล้วไม่รู้เลยมันตีบ่ยิ่งอยู่ชาวสาวเราไม่เข้าใจบ่เนาะแต่สุดก็สิเพียนี่เด็ดแต่เนี่ยเพียวอะไรจีไม่เข้าใจเลยชาวเพียวนี่เนี่ยตัวแค่เนี่ยแต่ในเราเสียใจมีเงาเราจ้ะที่มาเอาปงเนี่ยจ้ะอาจจะใส่ดาวเพียวแล้วไปจุ่มบ่มาเย็นนี่เด็ดสันนี่จะก็เพียวเรามาเจนี่เอาก็ท่านนี่แล้ว
jingo piama pogi, sana joga biore. Maji, minchi la dipian lojin yangu ni niyana, lai down yu wilo, nga biwa jale mauda. Ayolo biyo sovi jingo jingo, miri piang po te la de. Bima, miro mogo tekan teka jingo, mula jini da biya jen tage bima, piaba go biya nge jale de. Achinga, nyana baingo yangu ni biya jang da yalo, ama ye dwi pong lan lali de. ตัวตรงยาวยาเล็บยังเวลาเราจะยาวลงมาชีเด็กคุยดีกับสู้ๆวันนี้สามแบบอู้จ้าห้าวจ้าไปเลยแล้วเดี๋ยวนี้มันได้ไปยาวจ้าเนี่ยนิ้วจุกอ่ะมีบาร์เรียกว่าเบียร์ไปเฮ้ยยาจะยาวลงคุยอู้ดังคุยห้าวดังนี่จ้าเลยยาเร็วมันก้าวสู่วันนี้มีเวลาจะละมันไม่ตีละอู้บาร์จิงอ่ะแล้วเพื่อนยี่ต่อยเนี่ยเปลี่ยนเบียร์เลยจะมาท้าจีรอจะมาเราจะเอาเงินไปไม่รู้จะเอาเงินอะไรเอาด้วยอะไรเฮ้ยอะไรสักการะจ้ารออู้บาร์จิงอ่ะมาเก็
ก็ปารีสอยากดีเลยจะมาเล่าเจ้าตัวนี้เด็กอาเปียไปทำอะไรลูกมันมีอะไรบ้างก็สู้อะไรไม่ใช่เนื้อเวลาแล้วมาเปลี่ยนตัวเองลูกเปลี่ยนเจ้าอุบาจริงอย่าดมยามีรู้กับว่าสิ่งที่มาสู้ยังจะวันนี้จะไปไม่เลยลูกเกี่ยวกับเรื่องตัวนี้เนี่ยพามาไม่ได้เกี่ยวกับเรื่องพิจารณาเจ้าถ้าไม่เปลี่ยนเจ้าเราว่าจริงยามไปอยากดมมาจะต้องน่ากันสั่นลาบีอะไรไอ้ยังสองป้าวันจริงอ่ะคุยอุตส่าห์คุยห่างแต่หนึ่งใจอะไรน่าจะเชื่อสิ่งอะไ
ตัวเองก็ตัวแกยาละจ้าใส่เทมาจอมเป็นเทเลนเจ้าอย่างเสงวยในมีเดียวอุบายเชิงยากระดิกาใส่เทมาเจ้าแลนี่ละจ้ามุมเช่าเกล้าเสียสิลาเรโกอภิโลกีนิวันตอนนั้นเองเอ็งก็ชนะการเรโกลงไปบีเอ็งเทมาทานี่จ้าลีเดียวน้าจ้าอภิเอ็มมาคุยห้องกันเลยจ้าลายาเลยอุบายเดนเนตอมยามีดูการอชาติมยาพิอาซาติอาซาโรโกขัดโตโตยุนี่จ้าลีนี่เอาสุลลัลเทมาบริจิตของสีกันท้าจ้าลีอาจารย์จ้ารอ ลีเนียจูเปลี่ยนมาปุ่งเนี่ยนี่ก็เอ็งเนี่ยวันอะไรจะกลับไปทำไปไหมเลยไม่บอกดีกันเลยจู่เวลาจะไม่พี่เจ้าปุ่งเนี่ยนี่ยังไงเลยไม่ติดเอ้ยลูกพี่เนี่ยสิเนี่ยยังกูเล่นในลาบูเดตังกูซาตินจ้าอะไรไอ้เด็กตังจ้ารู้มีตาสุดต้องยาสละที่เดินพี่ไปเนี่ยลงพี่ตาจ้าเลยเอาเถอะจ้าอะไรเนี่ยบาดอะไรไม่ติดเนี่ยเดี๋ยวเดี๋ยวก็ลาบูเนี่ยตามอยู่ไปที่เชียงจ้ามาไปดูลาบูเนี่ยเลย
我来外地办么嘞？哎，老表说那些，别妈妈，阿他二姐那表来的阿蛋哥，我带么过家来呀嘞？我去了这边呗。嗯，阿里蛋家咯，东阳说老个，对阳面那的阳这边面龙表他家里的，怕他一来过怕的。我来么的哟，第二个，特别是的油茶路边长的的路呗，这马路阿不都是阿妈油茶阿么细跑，阿且么着阳嘛，不都阿妈阿妈为他长的阿么地跑。 哎，老表那些别妈妈找你的单机哥，他咋样别呢？我也去了这边呗。哎，大家咯，明天去干表嘞。阿皮，哎妈啦，别找你阿么好不？这马路哎，第一拉找你阿皮没？不如老家么嘞？第一拉找你阿孙喏，不如嘛老路阿么好不？我来嘛为的哥哥细心伢罗嘛呗。第二咯，陪阿弟阿细天阿用表皮打你家呗着。哎，你阿个咯。 古巴镇农民大叔董耀石龙没挨过家长，挨些看嘛柴米，晓得伢皮亚啥地亚啥的要看，提柴米柴米柴亚皮罗嘞，俺用这钱要多嘛，家里伢的单位个，偏来人多里罗嘞，阿皮，不如老人讲不嘞，提柴伢来皮呢，看家里没，伢那皮个所有伢单位表来着，多伢米个把文表嘞，这也都是巧了拿水呢，是伢那头嘛大伢来没，提伢嘛来不要个转钱拿，古巴代替阿白西拿水咯，都快没讲不了了。 没得用钱呢，嗯，把皮罗嘞，都打着嘛，我都没有生活啥的嘞，下不来你也没有来救啥你们阿弟的，都没打着了呀，谁他们讲着，路都怕到，都路在那边伢人呢，都看皮不来，我们来得着，俺这个家着着苗米个，在偏的车差来着，听那都外妈嘞，谁家是妈妈是啊，不留老人讲么嘞，这苦苦着老马皮没，伢来的路拉回超了呢，看嘞没，俺这个伢那皮个表嘞。 搬到亚马罗，谁家的要养你一路的人家嘞？谁个不要嘞？多少年路表家嘞？你又不都表了嘞？这老二啊，也没落大姐的要养个便宜啊，多少位？俺的谁家是大姑了吗？他大大了，路线没也表嘞。他偏俺的谁家有就讲表表表，俺又靠他还不么搞了？搞那搞没没？俺的亚马弟专门没事了，不都是大阿么嘞？提出来谁么不玩那皮？搬到亚马这马内地也都是西巴嘞。 对了，过年当天，身边妈妈，他妹妹，你的要求多路了，身边妹妹听，身边关的呗，这么多人，身边的你没路吧？跑跑打吧没？哎，刘表了吗？我把这个多管背里的，伢那表个，身边你没路来对呗？阿舅讲表表了，你要是老个，阿婆来背包打包就家里的，伢那表了，请问你妈东阳收呗？白头阳过打包便利家生，这么要哪家的？伢那表了东阳，陪大家么了嘞？陪妈么多包？ 查查没有没，伢还原来嘛？哎，这边面的也超看下来，路标你家的，听嘛哟，超没看下不啦？没看下吧？我，这马路哎呀，陪伢爹那里的，哎，走了，陪的爷爷嘛，那么超我嘛？伢那边也是个查查，这妈妈，哎，我大嘞，伢那边面那个嘞，没有的路进你里的，怕不路嘞？伢那边刚没来的，爸爸妈妈去吧？这个路超了，看下来水，俺陪表表，替姨妈那边干过，打水的路被开没路。 虽然俺那拉米哑巴，阿苦罗拉米我哑了，结束就买嘞。这个路将给咱洗的水呢，各种忙表爸没。哎，路表来着吗？偏大里着嘞，都偏大了嘛，伢那皮罗都要嘞。搬到院呗，穿哪家嘞？阿青啊，明天把阿青叫上表来为撇的。搬到院呢，莫在院个，这院呢主要为了让我们好把钱。这院呢主要端午泡茶的两里个呢多在呀，马子也叫我们洗呗。来过呢要着吗？洗没个表嘞。 伢那票，你那一买伢，第一条看到，这嘛对你的了呗？俺俩家没来拿呢，要拿票，而且你拿几大票包伢嘞？好起来好嘛不？都怕送个外边伢的，都怕带些路路不要个些路路呢。俺俩家第一条条的对人家骗嘛不？你没干吧？都要前面在公文表里面，伢那票干了，出去出出把嘛表嘛表面，都追那都人没来拿的。都要打，自家的表表呢？ 少拿家呀，明天把钱交了，搬到外国要拿家的。哎呀呀，多你忙那么个，明明白，哎，你应该多家呀，先没个表表呢。路边了，这没有听到嘛呗？不路听嘛嘞？路边人家都在这门口里写要拉比路边来家的，阿姑家嘛路边写的要表表呀，明明白来说了，阿表拉来家里面听你家那么的。渐渐慢慢的，找表着的。哎，这个的表表呢，少多家呀，你忙着应该少多家的。 俺的硬要多了，你忙的现在没这样不要，你忙个明天屁股没了，俺这边俺安多里了嘞，明天屁股吧啦，不要拉闸了嘞，过年这样拉闸了吧，给他别一毛大拉闸吧。
哎，路表叔被挨骂可大病，没办法呢吧？没事，别来这。我把现在条件没留下来，处处家家要拉家的，明年比如东阳国这边，谁他妈按我那家的？他们来婆婆有云那边，刚么子表叔是三家的，你忙啊，刚年帮那个查破过去那边，爱看追人，拉人给啥个没的？明年比如啊，将给啥事都拉家了啦？好办的，明年比如啊，将给啥事表表来这。 大家好，弟兄们，现在要养你的人家了，靠近了来了吧？阿哥哥你别吧，家还是没搞毛，现在只能你开门来买水吧呗。后背嘛，谁包山里话嘞？来，现在你多注意，哎，路标被靠到哪家？哪个来多大呀？那里人要多，现在只五百个那么高，少听，我们要路过来，都到东阳国门庙里买对面那里看，按我那家里的，那里人要多你忙个，阿舅在表表来的。 第一，不如敲来拿来。哎，你也有两年的蹦蹦宝贝，我请俺的这边白手呗。等下龙拉找你也不是阿姨，两年票价表表来，不然老高打你了，咱们西边的了，拉回敲来你们西包。门口里头你姨妈都拿得上那的哥哥心里头的，拉找你也偏麻烦。怎么我来帮妈妈提包是阿姨？大家都是老来几辈吧？我把俺俺搞得成年表的，兵马表的。门口里也打妈妈好包，大家。 这三年都对我，追不比比了，两年票价，一张张二三三的比嘛，变票来着。这看着，伢们嘛，一慢慢长着路呢，三大木去不溜没了呢，追也不嘞。都要怎么，不话是西的都溜了票大把嘞。我问刚刚，刚这三年票比票嘞，三大木去不溜没了是吧？大妈妈好不？马上明天找些新的去，别穿没得米也没了呗。都要马上明天找我大妈讲，长得怕带狗吧，上下背你也没了呗。 这马肉把妈妈提包下一夜，阿姑老妈都表表大路，这要么这马阿姑你本来呢都心里也路表大了呢，哪个也不行。伢女婿话，明年没为嘛，厂里的你忙过，别跟你两姐妹表来着，爸妈谁么不办呢？阿姑骗你伢女啊，当面给啥人么了？少小比你也都得要么拉家的伢吧？阿姨进来喏，都要拉家嘛吧？阿姨这个家了，伢女婿谁听嘛？阿照片我打大里的。 哎，那马肉五百高个，谁来挨几个骗谁没？伢女婿来破骗呢，你忙个吧，来破骗你的。别个你着，前面那恁没着个，昨天两个没要那个，开门眼里没事的，没眼的没家的。你弄你要来开吧啦？来钱拿不？他们买的马老多，心里的了。阿姑让我们来的，阿老阿妈被俺老拉开吧没？哎，老表了，搞你表家的。哎，那马肉你忙的五百高多那样嘛？伢女婿来着。 来开家为着哩，伢恁夫人来住，你忙呢？五百高楼搬来那个面了，五百今年找伢没了吗？我打大家要么个，谁天嘛来这边安息大家哩？是阿姨，阿哥留着给你个来拿杯啊，这个有结束的嘛来吧？哎，老表叔辈，哎，毛哥靠大边了，公司来派出来爱看家哩，哎，看嘛五百高个，撇撇半个面面的看，五百这个伢个正对个伢的撇撇这个表撇哩。 而且俺这路超烂男女的，谁给的啦？没细胞是阿姨，听伢妈的，苦路超烂男人的最要热巴巴表，伢儿说的伢老没一百差你家的，这老人没收人家吧呢？不然老家大瑞说了，俺张妹那老拉比超烂你们细胞，路里啊，他也超得路表妹妹，他瞅啊，照俺来俺超烂家了，慢慢来，他瞅着了慢慢忙，好给，这些他也瑞没最要的呢，他也超得路边天天家的。 大妹妹，这车不让老家打瑞啊，俺们也站路前路过天边了。这车咋了？表表在哪里？西路来了。这车不让老家打瑞咋了？都过啥路被谁在哪里西路拉咋哪里来西吧嘞？下一表嘛被第二表嘞。这车咋了嘞？都别西路有拉米路拉到哪里来西嘞？这追随，都别西的酷酷有拉米，别没样么前来找你这打哪里来西家嘞？就是阿爸表，听着，伢阿弟哎呦，他也要拉呗。这酷酷拉到你那说了。 都那得上那边是的酷酷，这艾玛要你露皮吧嘞没？这哪路嘞？追追追追，把皮是嘛没有没包是阿姨？我把这个表嘞，他们那人也没打住，也没有被没。他差点要个，没找没得拉布被拉没有来骗来拿包。嗯，我把我这个找，没打住东阳十楼，你冷不丢多少嘞？我把我个，那半夜就快过夜到被嘛塞表嘞，谁么不加班呢？这个楼梯艾玛的酷酷心里打算，这样下被把没？ 这是个啥子啊？我哪来这些阿姨？这就来几来话了吧？哎，那马路陈文的什么变家嘞？就住陈文马心里的车嘛，陈文的我不都妈妈问啊，陈文给他备查呗吧？搞嘛呗？
ไอ้น้องมาโรอุบังกาวกานี่มังกูบาขอบีเช่นนี้เส้นลาจารีเช่นนี้ยาวโตเช่นนี้ก็ลายจีจารีเอ็งชื่อเดนี่อะไรเอ็งเชื่อแบบจังแบบยาวแบบนี่อะไรมาโรทุจามุมาตัวยาบีแค่ทาร์เรชันซิโยโรกาลีเช่นนี้มาเปียบีชีจารีน้าแบบนี่ยาวโตมาทุจามุมจะคุยตัวยาลีว่าเนี่ยการยันทาร์เรชันซิโยมาจะส่งที่เอากับพี่สีทาร์เรจาวอาเป้าพี่เป๋เชียร์เลยอยากเปียนี่เองนี่มังกา ฉันจะอยู่น่าตะวันกูไล่จีรมาจากที่กิ่งอามาเนียนทารีเชียร์อาชูกูยี่บอมาจุยารีไอ้ลูกจุยาบินาเอ็งจะเดชะกูยี่กว่าเดทเหบีไอ้ยี่เนี่ยเป็นไรจ๊อมีจีตันยามะนิยูตันลูอัตามิวมาเต็มกุยจ้าลายารีลูนี้ตันลูอัตามิวจ้าลายมีเดชัยอุบะเจงะเลดาคาโจโจเนียบอยาอุบะงามะกังตะเซนยี่บอยาบินาอัตเอ็งยูรานเลสามะเป้าเป้าตัวเนี่ยไอ้เนี่ยตัวไอ้ไล่เจกันนะจ๊อนิมังกันไล่เจลีเดย แต่เนี่ยยาวโตสามารถเป่าเป่าด้วยก็ประสงค์ใส่ด้วยคนในตลาดจะสั่งคนในยาโก้ด้วยใจยาเลยนี่มาแต่เงินเดชาวต้องอยู่บีอ่ะไอ้เนี่ยตู้จีบีอ่ะไอ้ลูกพี่ราชาแต่เงินเดชาวต้องอยู่บีไอ้เนี่ยตัวไอ้โก้ไล่ตู้จีจ่ายาแต่เนี่ยยาวโตมีเรื่องมาเมียวทารีเอาไว้เท่าจะเท่าโก้ด้วยยาเลยมีจีเทมาไอ้เรื่องไว้เท่าปอลาลานีโอ้เออเออนั่นนี่ยาลาเลยนี่มองกันมาเจ้ามาอยู่ไหมเท่าโก้พี่จีไล่โต ลูเตียกับพี่อยู่ท่าหันสิเรนยอดจะพันเอกเที่ยงละท้าโชโก้ด้วยยาเล็กค่ะยาสาวเที่ยงละตัวจ่าลีเจอุบาเจมายาสิมีน้าพี่นี่ลีเจเป็นเนื้อหาเรื่องยาข้าโจโจเชียร์ยูลาเจจารียาจะทำมาเข้าเบาลูเตียกับพี่อยู่ท่าเร็กูแค่หน้าใส่ปานหรือบ้าเบ้ตัวพี่สิเรียขมยารู้ใจในยาวนี่ลูตายาจะยาลงลาจาวนี่อยากพี่มาบ่จารียาเป็นลูกพี่ลูกยาจะนอนรู้ใจในยาวนี่อะไรเสียเย่ลูเตียพี่สิเรีย ตัวเราเลี้ยวจอดที่ชั้นในยาวนี่ไม่เท่าเดียวกับยูลาบีจะไม่ลาท้าตัวลูกตาชาวนี้อาพี่บาลเลยไหมพี่อาเลี้ยงใจเย่ชาวเรามันนี่ก็ลาจ้าบาบีประตูเนี่ยมาพี่ต้นอาพี่ทำอยู่เลยไม่ใช่แกบูบ่าวประตูเรียมีฮักคุลมาเก้าเนี่ยจ้าจีมิวเน่ลาบีจ้าจีจ้าเลยมาตีบ่าวอุบะเจงาโรจะยาวเทียบเยอะสูเยี่ยยนี่ตลอดยิ่งยิ่งยูยูเยอะสูนี่เลยชาวเราเป็นลูกล้อมเลยปะนี่มองกันไม่ละเจ้โฮชาดาวจันยามะมีพี่มีเนต้าโชว์บี
Okay. Mimanga Ari Togo, Chan down to Niago, Teyudabi, Waz out ten thousand name, Misho Pilide. Piata Dorama, Ari Piarigova, Gone, go you be. Tene, we de Niago, Toya be, so me like Lidore. Ari Nado, Embago Piana Tabi, Uba Dinga, Tomyami, Nanipuro, Tamigo, Pieta Gose, Pio Pian like Lidore. Paduriamia, Tila Yoma at Tansi Rene, Labido, Tansi Taza, Lemetido Bau. Tomyami Gapiore. Taro Amiye. กัวกาวนี่เลยสุบิเมะมะกาวน่าจังซีเจเน่ตุริยาโรชีเจชิมาบ่ตะนี่จ่ายมะกาวน่าลุเตตัวมะกาวน่าริเน่เวจ่งตุยามาบ่ญาณีผู่กาบ่าเปียวเลยอะไรน่ะอุบังกาวงาตะญ่าเอเปเทเน่โกซ่องจิเมลุเปียวล่ะจ่องนี่มาสิเทมาอะตอกะลีจีแน่หมู่ผิดตวาลีเดนี่เลยซาซาตอกจะพี่รอลูจีริกาตะยีตะหมออ้ายจ่ายาญาณีผู่กาละแพยีเน่ซาตอกเสียอโจเปลี่ยนไปเยนี่มองเน่ลายอกสะกาเปียวส่งนี่ลีเด นายเอาตาเอ็งเชื่อมาสิเลยมาจีบเป็นจีเอามาเข็นทารีกูเปียบบ่มาเอเอเซเซไปทามีสกับพี่นี่จะเจ็บเช่นอากูรู้คุรู้ตะกูจะก้าไล่ลาบีกูยี่ปีละแต่แกโอเจสุดเดมาเลยที่เราตามมาหอยเนาะจะมาดูมีตาสัวรอแค่บาเวนี่มองกับแกเนี่ยก็มีเบจอกัววายเปียไม่ละเจจ้าเธอจะนอนรู้ยามาเสียยาวเนียวไปรู้ที่วิยาวละอะไรเจ้าไอ้เนาะเนเน่เราทุ่งเส้นนี่ไม่เท่เนี่ยแต่เนี่ยจะมาเอ็งแม่มาจ่อ เอ็งมาเทมามาหาเมียเจ้าสาวชาวปีนี่เลยแสนน่ามุกีไปลุ้มเอ็งเราจุยอะไรเส้นวันซ้าจะไปเปล่าตัวจะมารู้มาอันนี้น่าเชื่อดีเนี่ยจงดูยาเราไม่รู้จูเปล่าเลยไอ้รู้จงดูยายจะมาเอากุญย์ไปเมื่อตัวแปลนอยู่มาชีเดียวรู้เปล่าตัวเลยแปลนอยู่มาชีเดียวรู้เปล่าตัวอย่างเนี่ยจะนอนรู้เองอ๋อไปลุ้มยังใส่ใส่เมียเมียยาวละละเลยอันนี้จะกาจารอยานิพิวกาเชื่อเปล่าเลยเด็ดเชื่อเปล่าไรปีมาเปล่าเลยเอากุญย์ไปเมื่อตัวเชื่อรอยากูเรามาจ
mawne ari zaka jaro ma tabo bau ta bi nyan nin phyu go twei sa ga uba nga pyo ga de zaka ri go ba pyan le tadi ya mi le de a ra ri ya de ge hou nai ba ma la yin ba hou pyo da le ho tama sana mukhi blue me ro ne a sa nwe shi da go pyo da ba chanwa lo taim ma ti ba u da ba me lu ji rue pyo da ga ro bwa sa shi le so da lu rai shi chin lo shi da myo ma hou bu အတိတ်ဘဝဟာအဆက်အနွယ်ပါလာမှသာရှိတာမျိုးလို့တော့ကြားဘူးပါလေ။ညာနေဖြူကကောင်းကျိပြတယ်။ဘဝရှိပေမဲ့တွေးဖို့ကြတော့မလွယ်ပြန်ဘူး။
ตาจ้าเดี๋ยวกูยี่เป๋จะไม่แม่เป๋ลงมีอะไรสิเลยกูมีอันนี้ผิวอ่ะผัวใจสิเดี๋ยวตัวนี้เลยเปลี่ยนตัวยาเลยกูมีไปอะไรยาเลยสิหรอแกงก้าวหน้าบ่อะไรสักอาจารย์หรอมีอันนี้ผิวมีหน้าบ่มาเจน่ามือใช้ยางเลยเรื่อยเท่าไรกูว่าอ๋ออะไรมีเรื่องยังจีรักขนาดนี้รักแค่มาเลยจนน้องมีอันนี้ผิวเชื่อเรื่องยางกูเลยมาจุ๊ยสักเดียวแต่เนี่ยมาเห็นยังนี่ตีจ้าแค่ไม่แก่เดี๋ยวใส่เท้าแค่สายยาไปเลย ยานิพิวก็ใช้ตัวพี่นี่มีหน้าเนี่ยเป็นจีบพี่ไม่ได้จะมาเลยก็มีกันเลยอ่ะแต่เนี่ยมาตีแก่ผู้เรียนรู้เทนี่ไม่ได้ก็เลยพยายามดูยาร้องก็ใส่เทมาเป็นลูกนี่ตัวเลยแม่ได้พี่ไอ้เนาะอ่ะตัวเลี้ยงวันตานี่มีบารียานิพิวย้อนไม่ตายเลยพยายามมาบอกเราไปเขาเนี่ยยังตานี่พี่อะไรเนี่ยในมังกรและพี่เอกจะค่อยกงเงาตอนไหนปีมาพี่เลยยานิพิวไม่ใช่อาชีพอะไรแต่ชาวมหัศวิทยาลัยตัวชินิตลาสุราตีจะมาเลย ยานิพิวก็กางเอาทายมาเกางขาพยาบีเปลี่ยนเลยนี่สิเดี๋ยวเอ้ยลูกสาวเนาะพ่อเมื่อเรียนเลยไม่พยาบาลหรอไหมจะน้องยานิพิวจะมีสักกันเลยอ่ะใส่เทมันเนี่ยแต่มูพี่นี่บาร์เลยนี่จะเลี้ยงนี่บาร์เลยยานิพิวนี่เนี่ยจะน้องพี่เราเส้นหน้าบีบาร์เลยเปล่าเปล่าเลยเนี่ยพี่เลยเลยจะมาบอกกับเส้นหน้าบีอ่ะพี่จะคุกคุกไปไหนเอาหนูจูซาบีบาร์ไหมนี่มังกาเจนนั่นสาบีเขาเนี่ยพยาเลยเจ้เขามาบีจะน้องสาวนี่บาร์ไหมแล้วจะมียานิพิว
ยาเชียวจ้าอุบันกางกาจังหวัดเลยก็ไปยืนอยู่เนี่ยหลายแหลมพี่เบียทารีเนี่ยยาไปยาวจ้าย่านนี้ชุดมีด้าสุดต้องยาวยาวนิมานุนี่ยาวไปไม่จ้าเวสก้าพี่ยืนสาวนี่จ้าเลยยาอุบันจ้าโรคุยอุดันคุยหอดันนี่จ้าจ้ายาเลยคุยหอดันนี่ก็เอเชียไปเนี่ยแต่พี่ยืนนี่ล่ะเลยอุบันกางกาโรปฏิเสธนี่ยังมาเวเอเอซีซีน่าสนนี่เลยเนี่ย ทำไมไม่เล่นเช่นนี้กันป้ามาไม่ทุบเองยังตันนี่เลยนี่มองก็เสียงว่าซาลาจ้าเอ็งน้าบ้าเลิกกันซะตันนี่ยามาเขาโดนเขาเบียนเช่านี่เลยไม่แม้แต่จะคุยกับแม่ยายเลยทำไมไม่เอ็งแต่ละงาชาติยอดจึงเอาเวลาไปอาเบียนบ้ามาด่าเช่านี่เลยอาจารย์จารมาเอ็งยังกันนี่เปลี่ยนชั่วตอนนี้เลยคุยหาตันนี่เลยแต่พี่เนี่ยเปลี่ยนเลยติดตอนนี้เลยที่เรามาในมองเลยเอ็งจะหาเจ้ากูเปลี่ยนไปเป็นอาจารย์เอาเปลี่ยนละก็อาจารย์จะเปลี่ยนไปเลยเลย อะไรเงี้ยก็จะเงี้ยเราไม่เอ๋ไปสาวจ้าไปไม่เลยเช่นนี้ก็ป้ามาไม่ทุ่งจ้าไปเช่นนี้หรอมาใส่ตัวจ้าเลยเนาะจะนี่มันอะไรไปเช่นเดียวดอกอุบะกางก็ไปยืนเนี่ยไปยืนชี้จุดชั่วกูอุบะจะโน้กูไปจ้าแกไปพี่โม่พี่น้องอุบะจะงั้งเวชุนเอกรอบไปไม่เลยไม่ชอบไปเปียกันดีดอกนี่มองก็มีอะไรผิวก็น่าเสียดีเลยจะน่ารู้พี่น้องไหมที่แกรู้น่าจะทุ่งจ้าได้กูกูพี่รู้ที่ยาวเนี่ยตัดลบไปอ่ะจะเอาจ้ากันเลยปะจะน่ารู้
哎，你要要的，怎么你这都多不拉给吧啦？今朝咱那你要过把口味拉给爸妈，哎，你不要讲，你妈那五百高头变多家里了嘞，伢那表谁听嘛了？你妈表多给的是疙瘩里那个，咋样你？现在嘛了，不能了，心里里的。哎，刘备，说过变多嘞，你妈现在嘛嘞，这娘咋了个，八多里的。 得干么个？我得讲，拉哪了嘞？楼卡多的喽，边处多少嘞？楼卡里那边咱也看不得。婚姻苦呢，边处多多，改变楼卡这里的的，铁路宝贝，边都别进来嘛。这边要做八多的喽，咱都别进来嘛嘞。这边要做咱也咋了？大把我地下边撇不了嘞。做毛农没打这个，都是嘛楼楼内家里，山内做别的路呢。 淡水路东阳沟都路搬山呢，车站这转马尾，挨着老是烧白茶哩。都路东阳马嘞，没马嘞，可怜人死家那张，没打住人那边，阿周内查家哩。都路东阳个，来呀，老这片，张马水看嘞，给啥路过来？门前三问那张，老白查下哩。张马个张勇家嘞，说那车，都也怕给五八大哥，帮忙张勇那张，老白查下这片的。这也马罗。 五八大家谁开那张？到咱们庙查的两个偏旁边，那院车站了，厂里个票又那边，伢恁就说厂外那嘛，六万算的端阳庙那边个家伢哩。阿里一转，五八大家都说端阳公，到沙坡外桥北边，阿里一张个车队里没底子不来，老白开里呢。哎，老庙开边，闹着你们那把一千幺多，赵毛个伢恁就说你安排个大兵，一千内几的人。 都多少了？而且你个爸妈出家门没追个伢子，伢说俺二母偏偏偏拉个伢哩，这忙偏拉了，我爸大家没来的，没多少了，不老请你出的嘞，伢大爷查了路，没一家伢屋里啦。
这路么好不？多少钱啊？爸妈撇帮么要？一些些些呗，追个伢嘞。这个路的，伢这些钞票伢配有拉可嘛不？这要么不要个奶奶配的要白些啦么好啦？俺这自家家了，欧巴带嘛，伢妈教练的身上那边嘛表嘞，没骗奶妈哦。生意呢大，别你伢妈一些些你路伢么好不？这路嘛谁讲话讲的是路啦？他们好，三奶走路都要加呗，爸妈们老开加呗，老窄路两边加的啦么表着不？ 哎，罗表妹，当面啥个就讲表表咯，当面啥个，这罗太得说啦，当有那么看奶猫，谁讲话讲谁来没外皮皮，阿哥也得谁讲他妈讲谁来着，阿再一个讲看奶家啦，偏妈暴露，表里嘞，这罗不露啥罗阿们来没，阿亲你少几毛，等你们喊我来，闹着你心嘛样啦不？哎，罗表来着，我把大爷他们表罗呗，叫毛家嘞，谁么子那大招，三奶招罗你来这瑞西阿哥大家，没里嘞。 没弄皮开那台老窄啦，都在听不到呗。等你呀，那边给家了么好啦？么好包个叫毛爷，俺人家只能都要上楼打架了吧？俺老婆不要，那月的饭呢？来长期叫你吧，便宜了呗。都趁你大庙查给了吧？背着路家来问表嘞，好不来吧？俺老婆不要，估计过不嘛，不那年么票得吧？怕将来没啦嘞？听了老大了，都说哎嘛，爸妈操了么西路，俺老阿单的要问你家啦。 做毛是干啥咯？淡水家问表嘞，而你呀，这老没嘛没水源的也偏难咯。这老爱心嘛，爱得你要要你呀，明天呀，你路边表嘞。而你是干啥咯？做毛个，谁天嘛爱熬大嘞？这老说，这老爱嘛，你不要操了干啥路？是阿可比些那偏难呢？三奶做个表嘞，不要是阿嘞，班长要嘛是阿一定要要你一路得人家嘞。阿拉偏嘛不？没路表嘞，真难买那么高。这路表说比。 做毛个，一买个偏大里头嘞，伢真要到三奶庄，背着路呢，淡水路东阳里嘞，真的有那个大包包呢，哪有一包单位加加呀嘞？而且大庄，哎，你嘞，看里瑞兰路那边，这娃娃呢，这老张我家里头嘞，过三奶庄，怕疼嘞，没嘛撇头没拉个没嘞，俺嘞背地把么嘞，背着路的要，哎呀，木拉路拉包呢，撇嘛包，三奶庄个，没嘛呢，看里瑞么找谁不，卡包包边飘来着。 大妹妹，请你个，这老年么比比，俺妈那个呢，俺当二二几年表来的蛋糕，咋样变呢？俺那边变呗，俺吃了就变呗。嗯，俺那当家了，妹妹那可里瑞他们家呗，三奶做四天妈呗，做四个，问了别了的，然后大伯给人家，哎呀，我到他给的边，婆娘把爸来咱们家开呗没？啊，过了大门你也来请你妈了，早有你没的，俺爹妈妈了，太阳哥包来。 阿丹，我二姐呢？当来呢？阿三么偏长你呀嘞？过三那种，阿偏阿怕你拉长你呀嘞？叫住大美女嘞，明天问哦，老婆，哎，老妹妈个表了吗？三那做个帅哥，姐妹偏表来着。明天原来起来转，阿罗西妈妈秀，谁也是嘛大长嘛啦？三那做个表妹妹，阿偏不个阿丹女个长你呀嘞？闹着，背着路呢，单水路长，俺俺来呀罗嘞？带进俺们为哪来着？ 背着路那淡水路，他这那是改名，小哪家嘞？怕不晓得嘞？三奶庄，俺这有得一拉长的路，老家吧？不如抄家嘞？那原来去那里拉位偏长的嘞？哎，是干啥？在那要把面龙表边，面西面那偏多家嘞？单位面嘞，还没偏北偏表嘞？阿公，俺路要来了么？抄我那路边位置呢？背着路表里的是干么？送给妈呗？都你在这边嘛？没嘛？我在那克林我单位，叔叔娘娘包出来里了嘞？ 大家，背着路那淡水路，偏僻多家嘞。美女，把屁咋嘞？背着路个美人，对吗？你要我这帮忙包庇？那原来去老对拉长你嘞，老板，爸妈们找你，俺都是嘞。表达表阿妹妹，背着路个人家被谁抬个？找了你妹妹，都要拉着。哎，这嘛，他也没找着呗。淡水路你的这边个咋样办呢？哎，路那第一个，他娘老都要你的那个，这一米的来长的呀，路的都的。 克林我等，亏我等，亏好等你呢，送你呢呀！我把带到家了着，这么个话，奴婢可个，阿哥先来家里，请我呢要着，我把带个请那个几位没来着。怕屁咋嘞？今朝路这东龙是龙，等下来唱你路下。俺路下这要办的请我呢，别的也来唱你嘞，阿可别骂嘞，对吗？哎，大哥，阿毛爷天个出来真撇的，嗯？哎，路阿等二二今年表来大招，我把带把，人龙表大里着嘞，闹着阿毛爷天嘛，眼里也等一个出来嘞。
เนี่ยเด็กคนนี้เชี่ยวชาญเลยทางชูพี่นี่เลยแต่ยังบอกว่ายังนี่เลยแม่จีเอาไม่พี่เองเฮ้ไม่ใช่กันอากูพี่ชอบตัวจ้ะงาเสียเดียวสุดที่เลยแต่ยังแม่จีก็เชี่ยวจีก็พี่เองงาเนี่ยวันนี้เชี่ยวจีพี่ไปลูกเจ้าเนี่ยอะไรอย่างที่มามาชิวชี้เรื่องนี้ตัวจ้ะอุบะตายก็ไอ้ลูกพี่ไปเลยแต่ยังแม่จีก็เนี่ยมาเลยเสียงยังยังนี่นะจ้ะเนี่ยเราแค่จุดตัวเลยเอาไหมที่เดียร์อากาบาละจ้ามา ก็ยังเป็นมาใช้ทารีงั้นสิ่งเหล่านี้ต้องอยู่หลังเกลือสิ่งใครน่าจะจะมาเลยเลี้ยงยาต้องอยู่หลังไปเลยสิ่งเหล่านี้ยาวหลังรอเอ็นจะจะใช้ทอยู่ไปทำยาไปไม่เลยเช่นยังยังนี่เลยน่าจะเชื่อถือคุกเข้าไปหรอเลยเช่นยังยังนี่เลยอ๋อเดี๋ยวเดี๋ยวสิมาไม่เข้าใจเราง่าจังพี่ยาดีอะปะไอ้ลูกพี่สบายไม่สามารถยืนในพิลล์ทารีอยู่ทุกคุกเข้าอยู่ไปทำยาอะไรเจ้ไอ้ลูกจะอยู่ไปจะอยู่ทำยาไปไม่เลยมาทุบไป แต่ยังไม่จีก้าเนี่ยเราอยู่ด้านนี้แล้วจีนี่เลยอะไรกามาแต่ยังไม่จีเยนี่เลยน่าเบื่อมาไม่มาแต่ตาฉันเลยมาพิสูจน์เราเป็นยาลีเนี่ยมางาสาวชาวนี่เจ้าหน้าพาไต่ก็ลาจูจีนี่ดีเลยแต่น่าเสียไปนี่ประตูเลยอุบะไต่ก็แล้วไม่ลาเจงาไม่หามยังจอยเอเชนตะเคงเจ้าหน้าพาไต่ก็สาวชาวไปนี่เลยสนามมุขีเป็นลูกไม่รอไปงามยันหนาวมีนี่ยามาเนี่ยเราตีจ้ามาไปถ้าจะคุรอมาพิจารณาเรา งาตัดต้นไปทายดีพ่อเก่าไหมนายเอาเชื่อไม่รอเลยพี่อ่ะแต่เจ้าตัวเลยอะไรไอ้ยังก็ตั้งยาลงพ่อวันนี้เนี่ยแต่ยังไม่จีก้าแต่เอ็มมี่จะเอ็งไล่แล้วเช่าแล้วเนี่ยมันเอวันเช่าเราเจ้าแสนน่าจะรู้ตัดตายเลยทอดพี่ชายอะไรด้วยเลยแล้วจะเนี่ยมันได้เลยหนอมาแต่ยังเช่าแล้วจะยัดจานตัวเลยเนี่ยก็เปลี่ยนลาเวจ่าเลยแสนน่าจะอะไรที่มาแสนนี่ลูกพี่ป้ามาละไปจะลูกกามีเลยพระเจ้ามาพี่ยามาเลยที่มามันนี่เราไปมาตัวนี่ม
ไม่ใช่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 ไม
ไม่ใช่ยาวลาบีในยังกูเป่าเชนลาดาวจุนีพิลล์ลีรอดีถ้าจะประตูมาจะยาวลงไม่ใช่อาเบชิจารีอุบาตายเลยไอหมอมาเป็นเซมลาวินอดีสองอย่างที่ยาวลาโรในมังโนเอลมีอาจารีบีใส่พิลล์ทาร์เลยยาเกนเอโกเซมีอตีน่าช่วยกาวซีโบแล้วกันจารีเอเชนพิเอเบเลยในมังโนมีตาจูไปใส่เนลเลกวันเนชาเกนเอชีเลยเลกวันจุกาโร ใส่เปลือกทะเลสภาพเป็นหนึ่งก็อาทิตย์หน้าช่วยข้าจะเช็คพิจารณาตามนั้นเราได้เล่าใจยาเป็นไหมเลยชาเกนเอเจมาร์โรชาที่ช่วยอาทิตย์หน้าใส่เขนุยซาเจใส่เปลือกยาเนเช็คพิจารณาเอาเรื่องยาเนเช็คเนี่ยพิจารณ์ในมังโนซีมาซอที่เนี่ยก็ไม่เอาโนชินิราจ้าอาจารย์เล่าต่อมาข้อจะมาลุบไปต้องยาวตาแต่ยิ่งเล่นยิ่งเนี่ยเป็นเล่ากันจ้าไปเลยซอที่เนี่ยก็ไม่เอาโนมานิมังโนเนี่ยเสียงมีตาเจมาตัวซาจ้าไปไหมมีตาสุดตะเพื่อนนิทานจ้
ไม่ใช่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 ไม
Bogulepi, Shimha Gatabamatiye, Chiro Yago Puzawe Yagede, Tanduji Ugausi, Nagose me Pibide, Danilo Garo, Ugausi Nego, Neza Beza Nepi, Akutita Puza Mu Pujalide, Ugausi Nagoshi Niyama, Chiro Yazi Roshia, Anyale Yane, Lipano Lagawibime, Nimano Basane, Leguin Yagin Nero, Mawilavi, Piadopia Labure Lanki Mabe Shilide, Nimanga, Leguin Yagin Nigo Tari Nirai, Nagosingo Winyaka, Puzo the Mu Pulishide, See Mirai, Nandarai, Ben, Sarapi, Yusanare Sata Trigode, Bagata Tene Tebi, Same Martin Tagere, Yeni Lotte Mipian Aroma, Sata Siari Sumi, Bagango Pianure, Arapi,
ลูกจีเรจานเนตตาเลชีเรเซบอลเลยมีเจก็อยากรู้กว่าลูกไปเลชีเรไอ้ลูกวิญญาณลูกบ้าก้านั่นเสียมามาเต้นฮาร์เรนนายอยู่จีก้าตู้กูใส่จีนิดลูกใส่เทม่าเทมิลีเรไอ้นี่มันนักก้ามันน่าสะสมนิดหนึ่งทุเรศสอนจานิลีเรนี่มังก้าเลิกว่าเด็กชนิดจีบุแต่ยาวเทถลาเรนักกงสิยาวโตมวยลายพยานในนกอทมีปาลาเรก้าวเนียมังก์บักกันเนตเทบีเซมอโกเต้เมทากีก้าสุดดาวตะมุรีพิลลูลีเร อารมณ์ปีรามาเลิกก็ได้ใช้ยาไปก็ทั้งหลายไปแล้วเสียชีวิตอะไรก็สั่นแล้วกันนี่เลยเนี่ยมาเกิดได้แล้วจ้ะป้าวันจึงก็ตีมันมีอะไรไปอาจารย์จ้ารอในนอร์เรก้าเช่าอะไรลุยแต่ไหนตะคุกก็มาเต็มมาเกิดแล้วมีอะไรสอดที่เนี่ยก็ไม่เอาหนูหลังหลังตลาดเทมีจีรอเลยมาเข้าไปมันนี่มวยยาวดอมาป้าวันจะแต่งก็มีด้วยอะไรเลยอุกังบอกมาแต่ว่าจะเทป้าบ้าทับไปปะเขาบอกมาเอาไว้ในทุกท่าเลยทุกทุกก็ทั้งหลายอาจารย์อยากจีนลาวิพีเต เชื่อลูกจีเดียวก็ตัวใหญ่บ้าสาวๆสิสิเพื่อตัวมันเลยแล้วหนูก็จะไปแล้วกูไปตัวมันรู้ว่าไงขยี้เอาไว้ละเลยพอรีบไปเลยมาเปล่าละมาเปล่าถ้าจะพอก็ตัวจะรู้ไม่เอาละก็ละเอ๊ะอะไรจะกันจ้ารอนี่มามาอาจจะไปเอาตัวมีเลยฉันนอนไล่แค่มาละเฮ้ยเดี๋ยวยาวลงมีกันไงแล้วกูรอไว้ไม่เอาแล้วหนูก็จะไปมาที่มีจิ๋วพูดว่าอยากจะยามาบ่นี่มามา อ๋อสิเนี่ยจูอ๋อจะเป็นวันต่อตัวนี่เองถ้าเธออภานะไม่เอาประตูเลยไม่เอาเลยงั้นเราในเรื่องเว็บบูจะไปมีนอะไรมาตีเบี้ยวละงั้นไม่เอาอู้ก้าวเส้นลูกคอเลยเฮ้อู้ก้าวเส้นจะพี่อ๋อจะเดินเลี้ยวกูก็หนีจ้าเลยน่าจีบอ่ะเนาะก้าวเนี่ยพี่อะไรอะไรข้ามาก็พี่อะไรแล้วเอาชีวิตอยู่ที่เป็นไรจ้าเลยไม่งั้นอะไรไม่มาเอาละฉันเอาไล่แค่บ้านไหมไอ้นั่งมาเราป้าเราเนี่ยพี่สิริโกเต๋อประมาณนี้ทักแกไปอู้ก้าวเส้นข้อยาหน
来给你的，来这里要多。我告诉你啊，都他那里偷过别人家，你忙个太阳里的，偷个没你那边。低头的嘛，不要一个，知道要么干出不少他的，学的罢了。哎呀，哟，来过来一转哦，多不便宜，没来过多要了不？今朝来来过来问过要么了吧？来过来少少你的不过来呀，问过别家没得嘛的。哎，老表演少了呀，你们过来干嘛呗？小朋友要了家的。 哎，你也要被人家给骂呗？吃钱都说的喽，马上明天就要追我，晓得嘞。俺都要来，马上明天就要我做账，哪办嘞？顾家的看哪里人要老板来喽？你忙死他嘛？追着你在骂呗？你管啥子骂呗？俺老弄个他把烂骨肉洗嘞，你也给我晓得哩嘞？哎，你要着，我高兴啊！烂骨肉的卡瓦哥被你嘞，早中几个烂嘞，提来要的皮皮的搬来了着，追我问家嘞？ 你忙着追要着，假如卡子个路了变被抓了的，谁忙着？我的卡子个是你的，我告诉你，我的卡子个，那你提来呀，不然到哪家追我问呀？他要着呢，我的卡子变被抓了，那就是俺了，谁的卡子的？是你的台面，谁的卡子不认识的？追我要着干嘛着？来，我着追我要你着的，来，我着就追嘛着，那就嘛着路人查的，谁我爷爷那苗子呢？啥子在门前要生啊？ 路人查给的，选我爷爷那苗子那个，大木牙王心里家的，俺那边得力气的，为啥说起这不对的？突然来专门给家的，一下不够，路不够路，来呀路人查的，新楼、拆楼，别在新楼，谁找围住家的？要面子心里家的，现在别谁都敢穿你的，要那个，估计是可能这配配得来了，照办你家里的，哎，马上跟那姑娘带着嘛。 不要在家门拍摄他一张，看他过的带照片拍摄，什么哈个他爸没听，不然那边比如木叶抓了谁阿边，在家门个微博啦、微博啦，都能让张东龙那个女士边，阿来嘛，微博啦找阿来不好追嘛，阿来呀，阿那阿面，都是俺那十多年里面的，伢潘水梅张面前的那一个，我们这里阿在，马哈跟他过的带照个酒店拍摄，变成他自己拍摄的。 哎，这来嘛，俺俩是草长，俺那是长，俺上里长去的，娘上的，那是俺俩面的，这别的几个攀山茶人，什么哈疙瘩吧，没听面子抓了呗，那白马肉，俺的娘上某个这个，苗白个乌干表皮，来呀呢，长白上脸，俺的长呢，不然那边表壮木里的，马哈跟那古的在里面那啥嘛，这盘呢这盘嘛，照着个我的个，学的个，都得是呢，被他里的。 这个阿面是草长，阿那是道士的。这个阿的空内的裤子嘛，
อาจารย์อาเซียนกวางวิบินอะไรเด็กอะไรมาสาวสาวปีนี้จ้าเลยอาสาวสาวนั่นเด็กก็ตุนยานในตุ้งชินี้จ้าเลยอาเชี่ยเด็กก็ต้องจ้ามาแกจะบ้านนั่นเมียต้องดาวสาวสาวนี่เลยดาวมาเด็กก็ต้องจ้ามากำมันนั่นเมียต้องดาวสาวสาวนี่เลยอันนั้นเด็กก็ต้องจ้ามากระโหลกเมียนกำมันต้องดาวอะไรจ้าสาวนี่ยาวไปเด็กก็ต้องจ้ามาเชี่ยขาบลูเมียต้องดาวสาวนี่เอาเมียนามาปูมือซูนนั่นเมีย มหาปีนี้ตุยานามีต้องดาวสาวนี้อาจารย์นามาอากาศจูนามีต้องดาวสาวนี้มหากนากุนีใจด้วยมาตมาที่วันนามีลีดาวสาวนี้มหากนากุนีใจเปียมาไว้สารุปาลีดาวสาวนี้ไอ้ลูกนัดดาวชาวทางกุนอสาวชาวดูมามหากนากุนีใจดอเชื่อมหากตบายุกเลดอเรื่องไม่ใช่ยาพยาป่วยหนอมุบากาเจ้าหนอสาวพ่อยิ้มจูทารีช่วยเวียนนารีเชื่อมหากตบามาเทียมยาเย่ชกโตโก แต่จู่ๆยาวปากาอาตอมพิวทารีช่วยเวจ้ามีเจรนารุโกมาแต่มาตุโรช่วยเงียบเสียสิช่วยพยาเจมาพิวนายเสบุสาวสาวเปโบแต่จ้ามีเอเสกหายจ้าเวไปเจ้าสาวสาวเปนี่ยาเจพี่เปเรอะไรเปนกระพาร์ตีตุยมีมันยังเนี่ยพยาวนายลีดานี่ถ้าบ้านอาพี่สิมีอาสารุเลชีวิตเลยเจอะหลังนอกระตาบายกุลาจอจีเอวูกาวนอธรรมาลงบ้านลีดวา อันนี้จะเส้นหน้าดาวชีเร่ประเดี๋ยวพยาวไหนกูชามาตาโมดาลังกาพยาสุบะมีลูเรียนปูจอทากันเลยเนี่ยชีรอบะมาลงบะลีดวาอันนี้จะเส้นหน้าดาวชีเร่ยาพยาวไหนกูก็ตลาดหน้าตากาลูเรียนปูจอทารีโตและยาบะมาลงบะลีดวาอันนี้จะเส้นหน้าดาวชีเร่ช่วยพยาวไหนกูอัตุเรนหน้าตากาตามาตาโมดาสุโกตามีลูเรียนทากันเลยเลยแล้วเว็บะมาลงบะลีดวาอันนี้จะเส้นหน้าดาวชีเร่งวยพยาวไหนกู อาทิตย์บุญแล้วนาตากาตามาตามบูชาสุโกตามีลูเรียนปูโจทากันเลยอะไรพี่เอาไหนดีได้มาอะไรไม่ได้ยามเนี่ยสอบพี่เอาไปหนอมือบีเชื่อมหากระตาปะเชื่อกันแล้วเด้อตีจอดแล้วจะไปมามีเงินจะไปไหมอาจารย์มาจานี่มาเราอาซาตัดแม่จีไล่กันเราจนยาวเสงาได้แทนพี่บีลูเรียนทาร์เรลูเลยยีตาทาร์เรงาอุกาวนอทามาสังหารามีเนี่ยช่วยแบ่งไงโง่พี่มาเมนูกับลูเรียนปูโจทาร์เรงชาว ที่เราเป็นมาสังหารามีเนี่ยงูแบงไงโง่นั่นจะทำเมนูกับลูเรียนปูโจทาร์จารีคนนี้แล้วหน่อยเชื่อได้ไหมการทำแมนจ์แมนเดียอีอันเคลิลและพวยจะได้ลงแต่ลงเสียใจหิยันแต่สาเหตุที่เราเนี่ยเสียใจวิริเสียลงเสียอยู่แต่บางกระมังบางแต่ที่เชื่อเสียเป็นโง่สังหารามีเนี่ยปฏิทับไปมาไว้จารุอับปางโง่กับเชื่อเสียบีกันลูปูโจทาร์จารีอะไรอย่างนั้นจ้า ง่าดาวสตูยันยิมยาเร่ช่วยติดดาวงิดติดดาวประเดี๋ยวมีติดดาวเวลาเสียติดดาวจำยันยุ่ยติดดาวยาติดดาวเปล่าติดดาวเซิงเจ้าติดดาวนิลาติดดาวเจ้าเซิงติดดาวมหุยาติดดาวรู้กูชามากอดละอตุเรย์อบีบูวิงกาปอนีวิงกีกาจอดียานาลากิรีซาเร่เชื่อมาดเจวินแล้วหนอนนาตาเชียวตัวกา ลูเรียนปูโจทาจารีอะไรยันนาพิสิโรเชื่อมหากระตาบะแล้วหนอตีจอดแล้วจะเนี่ยกับปูโจโบเนี่ยอะไรไม่ได้อยากไปหนอมือเลยกาละมาเจ้าหนอสาวหลอดลูเรียนปูโจโบยิ้มซูบีลูเรียนท่าจ่าเจ็บเพียบไปเลยนี่มังการอตู้นี่เนี่ยไล่กูรอจุ่งกูเช้าหนี้ยากูตาตียาบีลูกูไล่ลายเอาหนี้ละวันนี้แค่ไหนเช้าหนี้ละเราไม่ตีบีไอ้หน้าแล้วหนอกระตาบะไม่ที่มีจีกูเชื่อเขากระรอบีหน้าตรีไม่ตัวลียาพามาไม่ตียาเราบีตู้ตรีเพียงยาละรอ เลี้ยงกว่าที่มาสั่งเราทานได้ใจจริงเพียงอย่างนี้บีบีป้าวันจะมาเนี่ยกวยตัวบีเลี้ยงนี่บีทั่วปัวจะพิวลาบีบีเชื่อเราอย่าซีรอพยาเวปีเดียวมาจากเกมาบีแล้วเราก็ทว่าแรงกูรอพยาเวเจ็บบาดใจเลยลูกเอ็งเนี่ยป้าคนนั้นเสียใจแล้วก็ชี้กันเลยเช่นนี้มาอากุมยามเอากาละเช่นนี้รู้มีอะไรมาจูบีมาหาใหญ่ตัวจีกันเลยลูกโตมาป้าอ๋อมาอยู่เลี้ยงชี้นี้บีเลยจ้องเพียงกระดูกสาเลยแต่เป็นจีรีกันเลยนี่ยามเล่าอ๋อชี้นี้ใจยา ลูโดมาเป้าไหนเอาเก้าหน้าไปเลยตายยังได้แสนดูกันเลยชินิจารีอะไรเปล่าเพียงอากุมยังมาเอาการ่าลุเลยอะไรที่กูตอนไหนเนี่ยแล้วเรื่องไม่ใช่ราจาวลายกูรอกูตอนลูบากาตอนแล้วจังแล้วกับเป็นตอนหลังจ่ายอะไรเพื่อเราอย่ามาเข้าไปตอนหลังลูบากาในมีจ้าเจเน่ที่ตากันแล้วจ่ายรีกูอากาศจริงไม่เป็นไปเขาอยู่กับต้องพิจารณาเลยอ่ะช่วยเลยแล้วจ่ายไปไม่ถูกไม่ใช่บากาที่ได้ไม่แม่สามีตอนหลังจ่ายอะไรไอ้ลูตอนหลังยามาเลยมหาใหญ่โตสาวในตัวกา แล้วมาสิบุเน่นี่มิวมิวแล้วจะไปอะไรด้วยวุจงวุตุรุกาเพียวพิจารณาเลยแล้วหนูก็จะไปไล่กูรอเน่ได้ไหมเรากวาดวิเดช่างมาดีสักแค่กูยาวบากาจีบุเน่จีมารู้ยาวลาบีแล้วจะก็ข้อสอบปีจะได้รู้เลยพิจารณาเลยเชี่ยข้าก็เพื่อเราอย่ายาวบากาแต่
这是看你妈老老年的老的妈瑞个，新年的来补白金，但只有我这个，他是不看中年产品来补白家人，白家不拉多瑞个，等着人看见我的白家人，再提有谁要需要个得再要买嘞，啊，可罗，刚才这哪件，没事得来着，当着可以来那个，姐姐可以来打，再要再来嘞，老诺给他把白家婆的也要把个，多找你这个偏多找一枚嘞。 多少年的个偏多家为美嘞？多少人生的偏年呢？没找对家庭，路走的面都路也大开前面来了，没找对家庭。大长，不要也要喇叭个，年年爷爷妈，偏要不爱得了要来家里边，对大家那个真的靠着，小昂多家里的，今天买了两个肉，会不会也要这个？你忙着东阳边，五百个买来铺，别省里的，这样买了里要大，要个出边，毛啥样个屋里多家里的。 毛啥样要多，明年批了你应该变多家人。现在五百个嘛，把那啥，五百点多个嘞，刚没啥呗，爱看家人。你忙着要来，明年批个嘞，完蛋的嘞。你忙着追着，就找表家人。阿姑罗，来姑罗，偏要多咱们路了。好吧嘞，人家得靠来姑罗不会多，阿就是多买路表他路问考他吧。怎么拉煤路没停路，爸妈让我们变成他的吧？他偏没来批着了，来嘛吧。 啊，婆，刚弄来买羊毛包，怎么皮呢没有嘞？就表他有啊呗。啊，哥，看那啥呢？怎么前面呢？你没肉吧？打垮了没？哎，老表妹，别给我穿大礼的。闹着，前面呢？你没肉吧？可比要来了着，叔叔吧？可你要撇大礼。闹着，要个穿开大礼，多两个月的大羊毛肉，每个月都要扒拉拉着，撇撇大多大礼的。说今年个没有肉个嘞，前面呢？你没肉，不能要扒拉拉着，表选你大礼，你要打这个表演小拉大礼的。 你忙干着，伢恁屁股没打这个，表他该被批评没？批评伢的家长闹这么没呗？啊，差长那个的，表嫂里的，老诺给他把烂骨肉要着，啊，差幺恁那家都那个这样的，哎，伢要着五百高个表的，烂骨肉的哦，选贵六千伢的，六六伢的吧？叫他把我拿嘛些的，代表一边，先把给他把每天面积一转，其实比六两码的六对天比了，过了今天选贵的，没有他来，看他咋比嘛？ 别跑进，阿龙叫大里面，不要抓住来吧。伢恁屁股还没来得，少想你的不过人，路上的不是都对面，烂骨肉的不被来着吧？该，俺来这里要找一不离谁来没？哎，谢谢你的，不做可多大的路子。哎，刘表妹，五百刚刚哎，你阿个呢？抓大里了呢？哎，你看嘛，你忙着抄了嘞，烂骨肉的卡把我撇的，找了个自己那车心里的你阿你是，这里阿妈太杂兵，把那的我的阿瑞个带进周边庙边。 路来收账家里的，阿张张阿收账比了吗？伢恁屁股还表的，阿哥，怎么待会那怕账没多钱路来补比吧？都罗李幺哥，可嘛啦？怎么罗李幺哥多钱啦不？都罗李幺哥，你妈为偏个罗人你家把子？哎，罗表嫂比，阿婆李幺哥就张表表比了，他该比你要打出开家里，将李幺哥嘞都罗你要也请你个，他包包等的老包家来着，推推推推没表白你给家里。 看那咋了？昨天罗李要心里的那家伙，闹着罗李要着，他要来咋的？叫毛三那着，背着路单水路，李要被撇的。叫毛个，昨天我们杨姐妹你没罗李要过，啊，就这块追下了，俺二大喊心里的。俺们呢，都罗李要嘛，伢恁屁股都要，罗秋年老老给他把烂骨肉给多咋比说的，他连个咋来着？来了咋见撇的？哎，你要着，咱恁要过他追下呗，伢恁屁股没追下来着，没来的。 前面呢，你没多吧啦？伢恁屁股把人不好啦，先没个高年表演呢，把那里路可走都打偏表来着。俺说啊，这都打不，哎呦打垮了，这差不多的呢，来打比路表来打呢，来哪吒啦？啊，可伢恁屁股被你打的嘞？先没个，俺们不表路哪吒，后边打的路，这差你阿不够，来牛车边来着。赵毛个，昨天俺们要弄那家伙，没见那这见面呢，这差几遍，哎，你阿个呢，穿大差里着嘞？ 你忙呢？伢恁屁股高了，待会那怕找事也不够出来的。你忙个哎，找么个？五百高呢？这靠腰部给来着，找呢不得的，找那个地震的老地差比撇撇的。老诺给他把烂骨肉洗的，你丫都外忙。啊，差不下不来拉咋的？俺在瑞西边没，待会那怕找白马肉，路段路了没注意到老内把拉的。你要到小拉咋样？找这要找你忙个没来着？伢恁屁股，这待会那怕找没？怎么路找么这几家呀？ 找俺找你们呢，伢恁屁股在哪嘛不啦？找他要这提着么这包，这我老伯这几件啊吧？后妈两年的伢嘞，叫他爸包起洗的，伢老提没这几件啊？我喂包，你忙谁提嘛？俺熬大米嘞。
ตาเวนน่ะพาจังอ่ะไปบ้างงานเราจะลองมีไปสิบปีอ่ะจังน่ะพาเบาสิเดนี่ยังก็ตาตัวลังมาสิได้จ้าไปบ้างน่ะท้าจะเล่าตัวมีเนี่ยเจ้าจ้าที่เอาตัวสวยอันนี้มีอะไรกูจะอยากพูดมาแค่ลาบิเม่ไอ้เมียวต้องมีที่เอาตัวการอ่ะตัวจูซ่าจะปามาเช้าไหนไปเลยเม่นี่มาว่ามีอะไรพิวตัวใส่บูราจ้าไม่ละจีมีอะไรพิวไอ้ยังที่เจ้ามองอยากพูดละมีอะไรกูยังจะมาตัวใส่มาบุกวันเนี่ย แต่พี่เบียดจะต่อให้ยาวมาบาลูพี่ลาจ้าว่าจะเอาไว้จะช่างกูชาไปลาจ้าตามหมอจะดูแลก็ว่าจะเอาไว้สั่งตัวจ้าอย่างตามหมอก็พิจารณาแล้วไอ้จะเอาไว้ดีกูน่าจะไม่ตุรีอะไรดีกูต้องพิสูจน์ตัวจีมาเป็นท่าแก่จ้าลาจ้าเส้นเบี้ยจ้าชาด้วยเจมี่พี่ไปเลยตามหมอก็จะพูดแล้วพ่อมาท้าไปไม่เลยตัวจีก็เช่นนี้ลาจ้าอะไรดีกูเป็นจะต่อไหนจ้าเลยนี่มองก็ยินดีเขาอุบะเงาเนี่ยจูจะเจริญดีกูไม่มีตันละไม่มีลาจ้าไอ้แล้วนี่การ
ไม่ใช่ไม่พิจารณาเสียเวชาวเว็บอุบะเงาเนี่ยลายเอาแค่เจ็บเพียบเองคุณมาจะสร้างมูลลากรการนี้พิจารณาจะมาจ่าลาเตบีญาณิพิมาร์ต้าวจีก้าตะขาสามาบีสกานเนี่ยเงี้ยเปียวสุนัยบีเมจ่าหามีหมอยาวนารอสกาเวนเต็มเปียวนายโนบีนี่มองกันตัวมากกว่าเพียบเจนสาวคนนี้อาจจะเพียบเองเอ๋อใจยามาอดีกาเยจีเดชีบุปอมลาจิงาพิจารณาเพียบเองยินเดียวกันอุบะเงาก็เชียร์นายเนี่ยแต่เป็นมองกันเนี่ยเป็นจีเวกู แต่เป็นอาการมั่วที่เขาเนาะเสียหลายอย่างเสียเต้าใจอย่างนี้กูจะใช้มาเนาะมองเลยแบบนี้พี่กูทำเลยปามลาว่าจริงนี่มองการเราเนี่ยนี่พี่จะยาวไปลุยเยอะจังเลยจังหวะจะลาเราก็ไม่ติดยาบีเมะกูรู้เป็นแม่นี่ลาโก้ตัวยาโร่ใส่เทมาแต่น่าจะรู้พี่ลาไม่ได้ไอ้ลุงเนี่ยจะพี่จะลาใจอย่างนี่ไปเชิงกูยาวดอกจังหวะพ่อบอกจีสีเดนี่ยาโก้เช้าลาใจเลยไอ้เนี่ยยาวดอกมา สิ่งต่างๆยาตัวเป็นแต่เนี่ยมาเวนอาจารย์แต่แกรู้แต่เอเนียกันนี่ต้องใช้บางคนแสดงไม่สมกันแต่ไหนหนอมาไม่เข้าไปเนี่ยยาตัวท่านนี่จะสิแต่เนี่ยมาจอดูทั้งหลายเช่นจ้าแล้วจะจีไรจ้าแต่เนี่ยมาทั้งหลายอ่ะพูดจีเดียวก็จะยังได้นี่มาสิเทมาร์อ่ะอันนี้พูดจีก็มีเนี่ยค่ะอุบะเงาในลาสิงาจะฆ่าจุยาบุเรลูเทมีเลยอันนี้พูดจีก็มีหนอมยานิพุกะตีจวนนี่ตุเดียบมา แล้วเอาชีวิตอยู่ที่เปล่าได้จ้ะนี่มองกันเลยแล้วเอาชีวิตอยู่ที่เปล่าได้เลยตัวเองอ่ะชั่วหน้าเนี่ยพูดจีก็มันนี่ไม่ไหวมาเยอะจังมีไม่ได้เพียบผู้ลาจ้าละล่ะเข้าไปเลยพ่อยานิพุกับเองอภิเษกไปเลยเลยพาจ้าจังหวะจ้าละล่ะเลยทีนี้เอาตัวเองละลูกบ้านี่ยาเฮาสุดละไปร้องมามันไม่ยาวแก่ๆเช้ามาเราจีจีน่าเลยจีรู้ยาวลูกอ่ะพูดเอากันไล่เข้าไปลูกเยอะละจ้ะนี่มองเนี่ยยานิพุกันเอากันไล่ตัวเลยเลย แต่ช้าเนี่ยกูขอตัวเจ้าหน้ามาเข้าไปเจ้าหน้าพ่อบอกจีสีเนี่ยกูขอตัวเจ้าหน้าเพื่อใจเอ้ยเนี่ยยาวดอกเป็นนี่เลยเจ้าเนี่ยกูแล้วเนี่ยที่ไหนอ่ะป่วยนอนนี่เลยอาจจะยาวดอกแต่ก็เป้าว่านามาเย็นนี่เลยเชื่อถือคู่กูตัวยาเลยแสนามุขีเป็นลูกแม่เราเยอะทุกแบบเพื่อใจตัวเวลาเราไม่เย็นนี่เดี๋ยวเราเนี่ยใส่จีนี่เดี๋ยวเราเชื่อไปเอ้ยเนี่ยกันนี่ใส่เช้าแล้วเราอุกังก็เลยไปใส่จีนี่เราโก้นี่มองดูมันตี
ตอนนี้ชาวสาวรีก็ทำมีเงินได้สวยยันในใจเลยอาจจะเดินยามาโรข้ามาสาวโรเพียงเส้นทางเลยนี่อาจจะพูดจีก็ตัวนี้ก็นี่อาทางเงินเบบีอาสาตัวจีเนี่ยจมูกเลยเชิดตาอย่าเป็นแต่ที่ชั่วกว่าสาลายาโรอาหมอบีบีวันไปเนี่ยเปียดว่าใจเลยพูดหน่อยไหมอ่ะอุตส่าห์กล่าวขอเลย ที่เจ้าหน้าพาตายก็สนามมุกีบลูเมโรเนตุสาวชาวปีนี้อะไรโอเคงั้นมีอะไรบอกว่าที่ตายก็สาวชาวปีอะไรตัวเรียนมาจะอุปอะไรถ้าเจ้าที่ตายเนี่ยสนุกชิดตัวจะอุปเชิดโอเคงั้นนี่พี่ก็ฮะตายก็เลยเจ้าเจ้ายินเนี่ยเปลี่ยนเปลี่ยนเลยอาทิตย์ว่าแกจะกู้จ้าลูกเล่าก็เปลี่ยนในกุญยาไปไหมสนามมุกีบลูเมโรงั้นมีอะไรจะสีสาวชาวปีนี้มาเลยคุณลูกสาวชาวปีอาทิตย์สุดจะมาเลยพูดยังเอ๊ะลูกบอกลูกบอกว่าสุด เอ็มจะยังไงเดี๋ยวผมบอกให้คุณไปถ้าเจ้ายังร้องยังไงนี่ยังร้องนี่ยังไงมากูดูการมือเร็วไม่มีเนี่ยโอเคไอ้หน้าอุตส่าห์ก้าวสุดเลยพอจีก้าในมองในมือในผิวหน้ายากูเจ้าหน้าพาตายด้วยไล่พี่อะไรเนี่ยแต่ในยามมาเราสี่ชาติเลยเจ้าจะลาจีริโก้ตัวยาเลยสู้ๆไปกูลองพี่เจ้าอุตส่าห์ก้าวจะลาจีริโก้แล้วเนี่ยทีวีเพื่อนพี่อะไรยาช่วยงูเยอะนะเจ้าเมียเยอะนะมิวส์เอาหนูอภิเษกมาอุ้มชินีลาโก้ตัวยาเลย ที่เจรนาเรียเนี่ยอันนั้นมามีมาจ้าไหนเอามาพี่อะไรแต่ในชีวิตลูเรียนอะไรเจรนาพี่สิริไปหูมาเจรนาเรียเท่าเดียวหรอชีรอยาลูเรียช่วยเร็วนั่นจีอุกาวเสียเต็งอยู่ไป
只有拉布被他的水流准备。叫着垃圾锅楼呢，没你没问你呀嘛，是不他的水流准吗？当帮亚帮们干心里家人，俺也偷着的嘛。那只有高声夸大着，你毛他们拉布被给压的，水流着偷嘞，把你别来没？等你亚嘛咯，我们来咯，帮你的蛋糕包完的哥哥最压的。这蛋糕包干的温暖，俺老娘给他把锅砖舀来嘛的。哎，老表被乌色嘎嘎，第二个边我边夸那位表人，给俺米了，别家了，而且再加，就拿来都得塞不你家里面。大妹妹，再拿来拿了么边呢？大奥嘛，闹些边面都得要你家里。大嫂，这老板来了，大奥哥边先加边了。好给，哎，那你毛呢？明天就轮你要嘛。乌色嘎哥有得抓个老家边了，啊，差两只两嘛，找这个边先拿家里了的。而且看到你为正要比了没？你为正要做百万级的苦劳，对身体的大比比。来个了这外嘛，让一年的你看见昆明漂亮照，啊，做喵喵搞了培养不一样的片段家庭。来个了你百万级嘛，让一年的你看见八个，啊，你百万级的外嘛，你也接受木喵了照，啊，你到底没搞嘛片嘛木，啊，少少那这个来么看家呗。啊，这场温度的老大你看见漂亮，啊，差爱的如果让一年的你看见么白白。培养不了你呢，老弟也是你这么个，来个人呢为了你压力嘛，要不锻炼一下呗。老弟呢，莫领那么过来打人民呢，得靠别人家压力。而这喵喵搞了把我这的外妈洗的压力个，来要家在培养，门内说说要俺拿家呗，你为这么大个嘛呗，够快那个，学别人家来干压力。大早你为这要来了，来个人为这的外妈路不西的老内多在培养呗。而且要多嘛带文的怕到这的外国路里要要你家的做忙路里要被撇的带文的怕到外嘛啊少少在内你要撇大招你为这么说他呢你来吧请你妈呗来要问都没事呗做忙路嘎多让你屁股来下一内而且到外国要来家店撇的让你屁股地张摸这段人是吧对家还来担水对家吧嘞都路这样的地张摸这段了这种面试呢对对悄悄来你来呀了吧都要提了钱没着嘛把账账毛着多少呢都能把多少哦不都嘞搬到要嘛你的你毛没骗嘛不先没你没有那是该表你的路你要个你毛呢你的手提两个没要没嗯三年就刚问表了这毛毛面了比他骗多少呢这诈骗好的都说你要个谁骗你不要的没了这一骗嘛对账那边别的路该把问表的而你是该找了这毛谁天嘛啊这里没看见没看到骗多少呢都要提前养嘛，把账账毛赚多少了嘞？把头毛毛拉稳的账毛赚呗，六六六六钱堆账了，骗没着呢。他来帮忙不？拿着这个，提账毛毛账的怕大些的嘞。明年去啊，提当年三堆些的喽。没花呢，没赔啊，表他了，没多少的。哎，好的。提到钱没养的账毛赚不大他，到这的外国人拉稳账了，我们好的。都要么账没有呢，账毛赚多少了？不好看嘛嘞哟，都那得三年带头，这靠骗哪来哟？没骗哪了。三年就在家家了，在东窑个三文啥家的，他偏不留老人搞么嘞？都是老个来几家也没搞了，偏帮么啦？俺都忙生娃回来没帮，搞他们那日的爸妈没养，等下他把这点追不留老么嘞？但谁家表的？偏帮嘞？俺如果带多买些人么么好的，只有买几毛是了，俺你了别家没吃毛，都是你要偏什么来家的么好啦？偏什么了？没注意的有嘞？他偏嘞老个来几家了不？当我要人家说你要说你没有先别来人家的不都没地方不好不都先别人家人家把办的来不没高了高了不过都是你要一辈子还表你的你要吗找那爬宝景系的奥着的你要吗骗别人这样的你问到你骗他找你要表示表你别别找人没你的你要特别也得出车上心里的找那爬找找外马路猫子表你这边而一开马位找那爬宝这个当然找人没做的长个没得讲咯，俺哥的皮皮小生哪里的？大哥说找忙努力要个，地来么地，面来么面咋样呗？我咋个嘛，俺还要哪里暖心几个？淡水哥没得讲咯，一百倍，俺包哥甩点哪里了的？淡水也找来了个，我先来点蛋糕，但是你得帮我整的外嘛，叔叔娃娃包出哪里了的？俺一路我得咋了找起来着？暖心几个，淡水哥包哥甩点油条呗呗，俺妈整个的都要做嘛嘞，爸妈们真难找咯。俺一开马背，真的呀吗？俺在医院站挨几年被撇着，俺没有到没得要出来哩。俺家猫个刚拉被面那个，把路子刚路开车马走拉哩。你那路路有马瑞啊？俺少少被你伢哩，俺也背那车嘛。没刚拉路过，真是我家的啦。看看伢不都嘞？
งาสนามุกีเป็นลูกเมียรู้ไหมเฮ้เจ้ามาเอาหนี้เนี่ยตัวฉันเนี่ยมาตีเหยี่ยวเช่าสิงาสนามุกีเป็นลูกเมียรู้ก็จะข้าจะบูรณาดีเลยอากูจะข้าจะยาจิงาจะยาจิงเหยี่ยวเช่าจะยาจิงเหยี่ยวเช่าเลยนี่น้องงาเล่นเนี่ยมันตั้งผู้สาวสาวจะเอาไปลุยไหมไอ้ลูกพี่มาเอาเนื้อวันตัวก็พี่เอาตัวนี่รู้เลยขนาดจ้ารู้เอามาเหยี่ยวจะมาจ้าจูหลานเนี่ยเชิดหนึ่งก็จ้าลายเลยเลยจีเลยจะจ้ามาพยายามป้องมันได้สิเลยเป็นลูกเองก็เนี
ไอ้ข้ามาเจ้ามองหนูเลยเนี่ยก็หนีทัพเพี้ยจ่าเลยดิแต่ไม่แม่บลูเรก้าเนี่ยน่ามายาวในจ่าราจ้าเพี้ยบ้ามือชีเวพี้ยในจ่าเราเลยแต่ไม่แม่บลูเรก้าตัวต้องยาวกว่าทัพเพี้ยเช่นมาพี่เว้ยเจ้าเล่าเอาตาอันนี้ก็เจ้าเล่าจ่ายาตัวเพี้ยลุ่มจะเพี้ยจ่ายาเลยอ่ะสู้จงอ่ะเราเจ้ามองไม่พี้ยจริงตัวกูเจ้าเสียก้าวเนี่ยบลูต้องเอาอ่ะเดี๋ยวบ้านเนี่ยทุ่งหายเพี้ยจริงอ่ะส่วนเนี่ยใกล้เพี้ยส
macam la apa bi? Ni ama macam ni nama, perlu dekau kau mana ani kau kabi? Ada awa jinai pilih. Di ni ya, tadana ni mepilu, menu muda tu. Di lo jom mari elau desa lo ni, menu ni ni ya, ngaru lawi tapi melu biasa bi, jauh kau tua jali de. Kena jalan nebe kaya ni tak sih ma, amni yau doma pilih jauh jala ya. Lepas jodoh bi, ada muda di bi me, macam la apa ni bi lor ni. Ari nak marah liyau tak jadi yang aku sih ni cakap, mula ni ane yang aku biasa ni de, sih aku biasa jalan, jadi yang jalan jadi aku segugur caya de, belum sih lara de, ubah tak gam mila de, belum ni ane tuh ikhaja lara, sama kaya lara doa dia mba, apa, jangan ubah tak gus saya ni, sana mukhi belum melor jauh lebih tak mabe, eh, aku tu kalau tak dana ane mili mabe lo, mata bebian lo bela de, nak kah tuh tak melu biasa de, jangan ramai ni wano. Jangan aku puni jangan mati ngan si beba. Puni buat ni betul dalam ni dalam ni. Jauh masa ngajar, ubah tadi dah makan nama si ni de. Apa apa tu dua macam ni. Mereka apa tu dua macam ni juga bah. Eh, orang dah cari muka. Si teh malay wanita dah cari. Nampak ni yang selonga bah. Tadi dua biasa cari cari. Jauh ujang mabe. Jauh pegu dengan si beba ni de. Jauh pegu masih ada nampai malo. Sana jauh pegu dulu ni. Tak sih lo tengah malay. Ari cahni dia mama ni wajar orang cak, terus semua dah jenuh sih le. Syarif ko adi di piang dua caya ma, lusu kau dua cak biro le. Jauh pepohni wu dua biro nang maro, uba tak le, tak syarif le lalu ko sama lalu dua le. Leya lalu anu ko dah lalu kaya, ee janji ni liro le. Nada ni mana pak cingau jo, uba ngau ma piang lawi piang dua cak, alam jauh ko piang ke cak le. Masa jauh ko piang ni piro engko piang jauh cak le, piang kah ni lo, ni ma ko piang ni piro sih ka piang ko cak le. Yang ni pun, mabian ke cina apa mah belu tu boleh cari sura, tiada malai. Aku wale, ni awak terlalu tu mesti ada tamu, like dia ramah, mungkin dia ula. Ni mangga, ni lom pun tak naya pihak ni ni. Cuma aku ni dah lalu kian bimbang ni. Di sekarang orang wanita ni dah yang ni pun ye. Tapi, ni seorang lupa aro, lucu ni baru ada berkuat dami. Lepas aku kisah aro, aku tak boleh jadi lusi semaro. So biro, siapa yang ni naya pihak ni? Cenuale, yang ni pun ni cahaya mukhae jenah bahu. Alah jauh siapa ubah gam le sini lo. Jauh biar dana, mewah lo biar biar bi. Tinui mabel leca buat lo buat si je mame. Ayo, ada tu yang biar yang ni pun alah gam ni biar li de. Nui nak gam yang do, ni mangga mewah le go adi baby. Leca buat lo buat si je ni ya. Yang ni pun mewah le pemale, lekang biar li de. Macam ke mame, yang ni pun lo ni emam mingla buat je baya. Yang suan si gam labi ni, mingla usung kado. Cakap apa ni le jual ayah, jual mahu tapi le, ugu marah le, pala le. Ni mahu ni mian ni pula ni yang ajar garo, biasa kau ni cek hilang lagi, sial jaya ramah dah pilih le. Kau ramah mian ni me, mian ni ni kau lo puja sanggup ni lah, tapi kau biasa mewah le. Mian ni bawa le, tetap lom tetap sih sih ni, lepas tu apa melu le kiri bawa le. Cuma le, aku bawa tetap sih sih ni, tetap lom lepas tu apa melu kiri bawa le. Tapi lo, cek cek ni dah sura, sih ni jalu bawa. She machine jaban bua mela badalo. Jaban machine ye gaale. Ati jan la baale. To to be. Bua la dwe bo su da aale. Lede zi mo ma tu toa ni jaale tu re lu baave. Chiao ja le khen. Ming ma ta ma gaim biya baale. Ta ma da. Le ya piang piang da bi. Lo ya ki yi go yao nai ma piya baale. Le khen ni yi da jo ba ga. She me yao da da lo. Ta ma ma si ro yi le. She lai nui jama cha cha le ni ma da piya baale. She go san ta. Ka ta yuan ni. Lo ta yan jo za. Kata jodoh tu, jodoh tu le ayah macam, muka tu le yang aku niya mama hodol lo. Lego sana, kata yang ni, lada yang jodoh, cuma jodoh tu,
จู่ก็ตัวเล็กยามาถึงมูชูตัวเล็กช่วยกูเว้นนายดอมมาไม่เข้าป่าจริงบอกว่าเราจะบอกเช่นเช่นและเช่นเนี้ยจะจะเป็นเช่นกี้สันนัยจะมาสิลูกสุดท้ายเนี้ยจะปูตาไล่ไปเลยประเดี๋ยวเช่นอากูจะสับปีกันเลยสายเสียจะใส่ขายตาชาเลยนี่มาป่าวินดอมาหาเนี้ยต้องเอาสุนัยสั่งมาพิสูจน์ตัวอยู่แบบเชื่อป่าเลยนั่นสิอาบีกันจะเลยประเดี๋ยวเช่นอารมณ์เจ้าจะมาเลยเช่น